ఏపీ టిఎస్ మోడల్ టెస్ట్ 74 రీజనింగ్ ఇంగ్లీష్ మీడియం క్వశ్చన్ నెంబర్ 1. ఫైండ్ ద రాంగ్ నెంబర్ ఇన్ ద ఫాలోయింగ్ నెంబర్ సిరీస్. హియర్ గివెన్ ద సీక్వెన్స్ దట్ ఈస్ 750, 535, 411, 348, 322, 349, 350. ఇన్ దట్ వన్ వీ నీడ్ టు ఫైండ్ ద రాంగ్ నెంబర్. ఇఫ్ యూ అబ్జర్వ్ ద సీక్వెన్స్ హియర్, సో ఇక్కడ డైరెక్ట్ గా మనము ఆ సీక్వెన్స్ ఏంటనేది ఐడెంటిఫై చేయకుండా ఫస్ట్ యూ అబ్జర్వ్ ద ప్రోడక్ట్ ఆర్ డిఫరెన్స్ అండ్ వాట్ లాజిక్ యూ హ్యావ్ టు ఫాలో బిట్వీన్ ద టర్మ్స్ ఫస్ట్ యూ ఐడెంటిఫై దట్, రైట్. నౌ హియర్ ఐఎమ్ రైటింగ్ ద క్వశ్చన్ అగైన్. సో 750 అండ్ ద నెక్స్ట్ వన్ ఈస్ 535 and the next one is 411 and this is 348 and 322 and 314 and this is 315, right. Now if you observe the difference between 750 to 535, right, so clearly we can write that is so simply we just take the difference, that one, then we get 5 and 4 minus 3 1 and this is 7 minus 5 2, right, minus 215. 750 minus 215, you get that is 535, right. So next, here if you observe, 535 minus 124, that is 411. 4 plus 15, 2 plus 13, 1 plus 45, you just add reverse, right. 215 is the difference and 124 is the difference, and if you observe the difference here, you get this is 63, minus 63. 8 plus 3, 11, 4 plus 6, 10 plus 1, 11, and this is 4, right. So 3 plus 1, 4, 63. So if you observe the numbers here, 215, 124, 63. Next, if you observe, this is the difference is, here if you observe, 2 plus 6, 8, and 2 plus 2, 26. 22 plus 26 is 48. Again, the number is 3. Now, here the difference is different one. So first of all, if you observe the logic, what logic we had here followed, 215, here we can write 6 cube. 6 cube is what? 216 minus 1. The difference is followed by perfect cubes and taking minus from particular number. Cube minus 1. This 124, we can write 5 cube minus 1. 64, we can write 4 cube minus 1. So here, this one also we can write 3 cube minus 1. So 6 cube, 5 cube, 4 cube, 3 cube. So that should be followed by 2 cube minus 1 and this is 1 cube minus 1. So if you observe clearly the difference is, what is 2 cube? 8. 8 minus 1 is 7 and 1 cube is 1 minus 1, 0. So now, what is 322 minus 7? 322 minus 7, the answer is 315. So in place of 314, we have to write the number that is 315. 315 minus 0, again you get the number 315. So the wrong number is 314. So your option is fourth option. The option is fourth one. 314 is the wrong number. Here they are taking the difference minus 215, minus 124, minus 63. They are perfect cubes, but everyone they are taking minus 1 from that one, right? Next, second one. Find the missing number in the following number series: 173, 297, 534, and 852. Better, I am again writing the sequence here. You see, 173 and 297, and the next one dash, and 534 and 852. 852. So, here if you observe, these are perfect square. Which are nearest to 2. So here you see this 169, I am writing 13 square. 13 square is 169. So 173, I am taking 13 square, 169. Difference that followed by 4. So here simply I am writing 13 square plus 4. And the nearest square for 297. 297 ki nearest square can observe jaste. Clearly we can write 17 square. What is 17 square? 289. The difference that followed by 8. Plus 8. Now, here 534, the nearest square for 534 is 23 square. What is 23? 529. 529, the difference is followed by plus 5. 529 plus 5. And 842 is 29 square. 29 square is 841 plus 11.
సో ఇఫ్ యూ అబ్జర్వ్ క్లియర్లీ 13, 17, 23, 29 ఆల్ ఆర్ పర్ఫెక్ట్ ప్రైమ్ నెంబర్స్, అన్ని కూడా పర్ఫెక్ట్ ప్రైమ్ నెంబర్స్. బట్ ఇక్కడ మన కన్ఫ్యూజన్ ఏంటిది, 13, 17 కాబట్టి ఇన్ మిడిల్ యూ కెన్ రైట్ 19. బట్ ఇక్కడ అడిషన్ ఏం చేయాలనేది, 4, 8, 5, 11 దట్ ఈస్ నాట్ ఇన్ ద ఆర్డర్. బట్ ఇఫ్ యూ అబ్జర్వ్ క్లియర్లీ వాట్ ఆర్ ద డిజిట్ వీ హ్యావ్ ఇన్ 13, 1 and 3, సింప్లీ దే ఆర్ టేకింగ్ ద అడిషన్ ఆఫ్ ద 2. 1 + 3 ఈస్ వాట్, 4. సో 1 + 3, 4, 13 + 4. సో హియర్ యూ సీ 1 and 7, ద డిజిట్స్ హియర్ వీ హ్యావ్ 1 and 7. 1 + 7, ద వాల్యూ ఈస్ ఈక్వల్ టు 8, 17 + 8. సో సీ దిస్, 2 and 3, సో హియర్ వీ కెన్ రైట్ 2 + 3. 2 + 3 ఈస్ వాట్, 5. సో 23 + 5, 2, 9. 2 + 9 ఈస్ ఈక్వల్ టు వాట్, 11. 29 + 7. సో సింప్లీ హియర్ ద నెంబర్ ఇస్ 19, సో వీ హ్యావ్ టు యాడ్ ద నెంబర్ 1 + 9. 1 + 9 ఈస్ వాట్, 10. సో 19² + 10, 19² ఈస్ వాట్, 361 + 10, ద ఆన్సర్ ఈస్ 371. వాట్ ఈస్ ద ఆన్సర్, దట్ ఈస్ 371 ఈస్ యువర్ ఆన్సర్, రైట్? సో యువర్ ఆప్షన్ ఈస్ సెకండ్ ఆప్షన్, ద ఆన్సర్ 371, రైట్? నౌ థర్డ్ వన్, ఫైండ్ ద రాంగ్ నెంబర్ ఇన్ ద ఫాలోయింగ్ నెంబర్ సిరీస్. ఫైండ్ ద రాంగ్ నెంబర్ ఇన్ ద ఫాలోయింగ్ నెంబర్ సిరీస్. Simply we can calculate without using the number, that is without calculating. Simply you see there, the first one followed by 2, the next one is 7, 27 and 107 and 427 and this is 1708 and this is 6827. Without finding the solution also we can find, because from second onwards if you observe last digit that followed by 777 except this one. But here the concept is 2 × 4 = 8 - 1. 2 × 4 = 8 - 1, 7. 7 × 4 = 28 - 1, right? 27 × 4 = 108 - 1, 107. And into 4 is 7, 4 = 28. 428 - 1. So same concept here you have to apply. Into 4 - 1, into 4 - 1. Here you get that 1707 is the actual answer. But in place of 1707, they are given 1708. So the wrong number is 1708. Remember one thing, there is a question followed by wrong number concept. First of all, we need to find the sequence logic. Without observing sequence logic, never follow that direct finding that. So manu chudakunda adi cheyadam anedi concept kadandi. First you have to find the sequence. Logic em follow avutundo telisthe automatically we can find the missed number, right? Next, fourth one. Find the missing letters in the following letter series. AADH - APLY - So here you see, here I'm writing once again. AADH - APLY - This is a different one. You see, this one you just write 1. And this one you write 4, and here you have to write D as 4, H is 8, right? And better you take this A as 27. We can write 26 + 1. 26 plus, not you write 1. A ni 1 and write 27 and write. Next, P which is 16, you write as it is. The letter position of P is 16. L we have to write 64. The 64 we can write 52 + 12. So what is 12th letter? L. Y you write as it is 25. Y simply you write 25. So here this is a concept. So actually what we have to take is simply, first you observe the alternate terms 1, 4. You just observe the number 1, 4 and then it's followed by 16, the next 25. So here we can write this is 1² - 2² and we have to write 3² and this is 4² and this will be 5² = 25. So what is 3² 9. What about 9th letter? I. So the first starting letter starts with I. So we can eliminate the term 4th one. But if you observe the alternate terms here, like AH, you just see this. AHAL. What about this? Here we can write this number as 1³ and this is 2³. 27 we can write this as 3³. 64 we can write 4³. The next one we have to take that as 5³. What is 5³?
125. How can you write that 125? If you complete the circle, 26 నుంచి మళ్ళీ కంప్లీట్ చేశారనుకోండి, 125 ని వీ కెన్ రైట్ 104 ప్లస్ 21. 21 లెటర్ ఈస్ వాట్ యు. 104 ప్లస్ 21 ద లెటర్ ఈస్ యు. సో ఐ అండ్ యు ఈస్ యువర్ ఆన్సర్. ఐ అండ్ యు, దట్ ఈస్ ఇన్ ఫస్ట్ ఆప్షన్. సో యువర్ ఆన్సర్ ఈజ్ 1, రైట్? సో వన్ ఆల్టర్నేట్ దట్ ఫాలోడ్ బై పర్ఫెక్ట్ స్క్వేర్ పొజిషన్స్ అండ్ సెకండ్ ఆల్టర్నేట్ దట్ ఫాలోడ్ బై పర్ఫెక్ట్ క్యూబ్ పొజిషన్స్, రైట్? నెక్స్ట్ క్వశ్చన్ నెంబర్ 5. నౌ యు సీ BDFILP. So there is no space here. Direct here I am writing. Simply you observe. 2, 4, 6, 9, 12 and 16. 2, 4, 6, 9. So this is the map, the following concept. So first you have to find the answer for the first one. Then you identify the answer for this one. So if you observe 2 and 6 first of all. Then 6 and 12. 2 and 6, what is the difference? Plus 4, 2 plus 4, 6. 6 plus 6, 12. 12 plus 8, 4, 6, 8. 12 plus 8 is what? 20. 20th letter is what? T. 20th letter is T. And here the difference is 4 plus 5, 9. 9 plus 5, 4, 5, 9, 5. 9 plus 7, sir. This is plus 5 and this is plus 7. So here we need the letter T. What about T? So T is in the option 4th. So first, the alphabet A is linked with the Roman number 4. A3, so we can eliminate this one. A3, this also we can eliminate. So A4, A4. So we have the chance of third and fourth option. And coming to this one, AGLPS. AGLPS. A is the first letter, G 7th letter, L 12th letter, P 16, S 19. 1 and 7, the difference is plus 6 and this is plus 5. This is plus 4 and this is plus 3. 1 plus 6, simply I am writing the letter positions here. You just observe, I am writing the letter position. A is the first letter, G 7th letter, L 12th letter, P 16, S is 19. So 1 plus 6, 7, 7 plus 5, 12, 12 plus 4, 16, 16 plus 3, 19. 6, 5, 4, 3. So next we have to take 2. 19 plus 2, 21. 21 letter is what? U. So second one, here you get the letter is U. Where is U? You just observe 3. The letter is 3. So B related with 3. So B3. So here also there is a chance of third and fourth. So there is no need to find B and 3 link because A4, A4 match and B3, B3 match. Allow 1 and 2 chance ledu. So ikka manam direct C ki ee relation 1 or 2 anedi identify chesukunte saripothundi, direct answer dorukutundi. C vachesi Z, here I am writing Z W S P L I and T. What about Z here? 26, 23, 19, 16, 12, 9, 5. 26 minus 3, 23. And 19 minus 4, 23 minus 4, 19. 19 minus 3, 16. And this is minus 4, minus 3, minus 4. Alternate. Minus 3, minus 4, minus 3, minus 4, minus 3, minus 4. And here you take minus 3. Minus 3 means 5 minus 3 was 2. What about the second letter? B. So C is related to second, Roman number 2. C, Roman number 2 means direct your answer is 4. Direct you can take the option. There is only one option is balanced. So your answer you can take that is 4. So definitely, you need to say in the company. E and A definitely, A link would have E and A set. Right? So option is 4. Next, number 6. Which of the following letter series is wrong? Which of the following letter series is wrong? Now, they are given Roman number 1, that is B, C, E, G, G, K, M, Q, Q, S, W, C, U, P, I, S, H, J, O, D, P, M, B, Q, I, A, W. Out of the two series, which one is wrong, we need to find, right? Now, here, first of all, I am writing the letter positions, you just see. So, first of all, if you write the letter positions, here I can write 2, 3, 5, 7. What about 2, 3, 5, 7? The letters are perfect to prime positions. And this is G, we can write 7, 11, 13, 17. G is 7th letter, K 11th letter, M 13, Q 17. And here also K 17, S 19, W 23. C we can write 29 because 26 plus 3 we can write. Here I check it up, 26 plus 3. All are perfect prime numbers, but the last digit that was repeated, right? A last digit is repeated, continue.
రైట్. ఇక నెక్స్ట్ సెకండ్ వన్ ఏదైతే మిగిలిందో అంటే ఈ ఇచ్చిన సీక్వెన్స్ కరెక్ట్ గానే ఉందండి, అది రాంగ్ ఉండడానికి ఛాన్స్ లేదు. ఇక నెక్స్ట్ యూపీఐ ఎస్హెచ్జి, హియర్ ఐ రెడీ యు సీ యూపీఐ యూపీఐ, ద నెక్స్ట్ ఎస్హెచ్జి, నెక్స్ట్ ఓడిపి, నెక్స్ట్ ఎంబిక్యూ అండ్ ఐఏడబ్ల్యూ, దిస్ ఈస్ ద సీక్వెన్స్ రైట్. సో వాట్ ఈస్ ద ఫస్ట్ లెటర్? యుఎస్ఓఎంఐ. సో ఫస్ట్ హియర్ ఐ రైటింగ్ లైక్ దిస్, ఫస్ట్ స్టార్టింగ్ లెటర్ ని ఇక్కడ రాసినా చూడము, యు కామ ఎస్ కామ ఓ కామ ఎం కామ ఐ. యు ఈస్ 21 లెటర్, ఎస్ 19th లెటర్, ఓ 15, ఎం 13, ఐ 9. ఓన్లీ స్టార్టింగ్ లెటర్ అంటే ఫస్ట్ దాంట్లో ప్రతి దాంట్లోనూ స్టార్టింగ్ లెటర్ ఏదైతే ఉందో అది తీసుకున్నాను. 21 - 19, దిస్ ఈస్ -4, -2, -4. అంటే ఫస్ట్ లెటర్ ఏదైతే ఉందో లాజిక్ కరెక్ట్ గా ఉంది, -2, -4, -2, -4. ఇక సెకండ్ లెటర్ ఏదైతే ఉందో అది ఇండివిజువల్ గా తీసుకుందండి, PHDBA. సో ఇఫ్ యూ అబ్జర్వ్ క్లియర్లీ, వీ కెన్ రైట్ దిస్ యాజ్ 1 square 1, 2 square 4, రైట్? సో ఆర్ ఎల్స్ వీ కెన్ రైట్ మల్టిపుల్ ఆఫ్ దట్ వన్, రైట్? సో బెటర్ యూ సీ దిస్, 16, 8, 4, 2, 1. 16 divided by 2 is 8, 8 divided by 2 4, 4 divided by 2 2 divided by 2 1. ఆర్ డబుల్ తీసుకోవచ్చు, లాస్ట్ నుంచి తీసుకుంటే 1 into 2 2, 2 2 4, 4 into 2 8, 8 2 16. ఇక నెక్స్ట్ కమింగ్ టు ద థర్డ్ వన్, అంటే సెకండ్ లెటర్ కూడా కరెక్ట్ గానే ఉంటుంది, థర్డ్ వన్ కనుక అబ్జర్వ్ చేస్తే IJPQ and W. I is 9th letter, J 10th letter, 16, 17, 23. 9 + 1 = 10, 10 + 6 = 16, 16 + 1 = 17, 17 + 6 = 23. సో ఫస్ట్ లెటర్ ఈచ్ ఫస్ట్ లెటర్ డిఫరెన్స్ వచ్చేసి ఈ విధంగా ఉంటుంది, -2, -4, -2, -4. సెకండ్ లెటర్ వచ్చేసి డివైడెడ్ బై 2, ఈ లెటర్ ఏదైతే ఉందో బై 2 అవుతుందండి లెటర్ పొజిషన్. థర్డ్ వన్ వచ్చేసి +1, +6, +1, +6. అంటే సెకండ్ వన్ కూడా కరెక్ట్ గానే ఉంది ఆర్డర్. ఫస్ట్ వన్ వచ్చేసి కంప్లీట్ ప్రైమ్ ఆర్డర్ ఫాలో అవుతుంది, సెకండ్ వన్ వచ్చేసి డైరెక్ట్ డిఫరెన్సెస్ ఈ విధంగా ఫాలో అవుతుంది. కాబట్టి బోత్ ఆర్ కరెక్ట్ ఆప్షన్స్, ఏది కూడా రాంగ్ లేదు. కాబట్టి ఫస్ట్, సెకండ్, థర్డ్ రాంగ్, నన్ ఆఫ్ దీస్ ఈస్ యువర్ ఆన్సర్. ద ఆన్సర్ ఈస్ నన్ ఆఫ్ దీస్. నెక్స్ట్ సెవెంత్ వన్, సెలెక్ట్ ద క్యూబ్ అమాంగ్ ఆప్షన్స్ 1, 2, 3, 4 దట్ కెన్ బి మేడ్ బై ఫోల్డింగ్ ద ఫాలోయింగ్ అన్ఫోల్డెడ్ పేపర్. సో బేస్డ్ ఆన్ దీస్ ఫోర్ కాన్సెప్ట్, ఐ మీన్ దట్ 6 phases, ఇఫ్ యూ ఫోల్డ్ ఎడ్ డైస్ ఫార్మాట్, ఆ ఫోల్డ్ చేసినప్పుడు ఈ ఫార్మాట్ లో ఏది వస్తుంది అని అడుగుతున్నాడు. సో ఇది ఫోల్డ్ చేసినప్పుడు ఏవేవి మనకి ఫామ్ అవుతాయి, అంటే బేసిక్ గా దీంట్లో ఏవేవి ఆపోజిట్ ఉంటాయి, విచ్ టర్మ్స్ ఆర్ ఇన్ ఆపోజిట్, వీ నీడ్ టు ఫైండ్. సో బెటర్ గా ఈ మోడల్ క్వశ్చన్ కి మీరు గుర్తుపెట్టుకోవాల్సింది ఆల్టర్నేట్ అనే పదం గుర్తుపెట్టుకోండి. ఆల్టర్నేట్, ఏవైతే ఆల్టర్నేట్ ఉంటాయో అవి ఆపోజిట్ ఉంటాయి. ఆల్టర్నేట్ మీన్స్ ఇక్కడ బీటా అండ్ టీటా, బీటా అండ్ టీటా, దీస్ టూ ఆర్ ఆల్టర్నేట్. సో మీకు ఇచ్చిన డయాగ్రామ్ లో బీటా టీటా రెండు ఆపోజిట్ లో ఉండాలి, కానీ అడ్జసెంట్ ఉండకూడదు. టూ షుడ్ బి ఆపోజిట్, నెవర్ ద టూ ఆర్ అడ్జసెంట్స్. అంటే బీటా కనపడితే టీటా కనపడకూడదు, టీటా కనపడితే బీటా ఉండకూడదు. ఈ రెండు ఆపోజిట్, అంటే బీటా సింబల్ కనపడింది అని అంటే టీటా సింబల్ అవపించకూడదు, రైట్? నెక్స్ట్ ద ఆల్టర్నేట్ ఆర్ ఆల్ఫా అండ్ సిగ్మా సింబల్, రైట్? ఆల్ఫా అండ్ దిస్ సింబల్, రైట్? ద సింబల్ లైక్ దిస్ సిగ్మా. సో ఈ రెండు ఆపోజిట్ ఉండాలి, అడ్జసెంట్ ఉండకూడదు. ద టూ షుడ్ బి ఆపోజిట్, నాట్ అడ్జసెంట్. అండ్ ద రిమైనింగ్ టూ ఆర్ ఆపోజిట్, దట్ ఈస్ డాలర్ అండ్ గామా, డాలర్ అండ్ గామా విల్ ఆపోజిట్. సో ఇందులో ఈ రెండు నీకు అడ్జసెంట్ కనపడ్డా ఆ డైస్ ఫామ్ అవ్వదు, ఈ రెండు అడ్జసెంట్ కనపడ్డా డైస్ ఫామ్ అవ్వదు, ఈ రెండు అడ్జసెంట్ కనపడ్డా డైస్ ఫామ్ అవ్వదు. ఫస్ట్ ఆప్షన్ లో చూడండి, డాలర్ అండ్ గామా, గామాకి ఆపోజిట్ డాలర్ లేదు, సిగ్మాకి ఆపోజిట్ ఆల్ఫా, ఈ రెండు నీకు యాక్చువల్ గా ఆపోజిట్ ఉండాలండి, బట్ అడ్జసెంట్ ఇచ్చాడు కాబట్టి ఫస్ట్ ఆప్షన్ ఛాన్స్ లేదు. ఆల్ఫా అవపిస్తే ఈ సింబల్ ఉండకూడదు, ఈ సింబల్ ఉంటే ఆల్ఫా ఉండకూడదు, ఈ రెండు నీకు అడ్జసెంట్ ఉండే ఛాన్స్ లేదు. ఇందులో ఆల్ఫా ఉందండి, బట్ ఆల్ఫాకి ఆపోజిట్ లో ఇది ఉండాలి, బట్ అడ్జసెంట్ లేదు మనకి. గామాకి డాలర్, సో ఈ గామా అండ్ డాలర్ రెండు బేసిక్ గా ఆపోజిట్, బట్ అడ్జసెంట్ ఇచ్చాడు, సెకండ్ ఆప్షన్ కూడా ఛాన్స్ లేదు. ఇక నెక్స్ట్ థర్డ్ వన్, బీటా అండ్ టీటా. సో ఇక్కడ ఈ రెండు ఆపోజిట్ ఉన్నాయండి, బీటా టీటా రెండు ఆపోజిట్ యాక్చువల్లీ, ఆ రెండు ది గివెన్ దట్ యాజ్ అడ్జసెంట్. సో థర్డ్ ఆప్షన్ ఆల్సో నో ఛాన్స్. ఇక మిగిలిన ఏంటిది, ఫోర్త్, గామా ఉంది దానికి డాలర్ అనే సింబల్ కనబడట్లేదు, ఆల్ఫా సిగ్మా సింబల్ లేదు, టీటా బీటా లేదు, కాబట్టి ద ఛాన్స్ ఆఫ్ ఫార్మ్
ఏది ఫోల్డ్ అవుట్ ఫోల్డ్ చేస్తే మనకు వచ్చేది ఫోర్త్ ఆప్షన్ అనేది ఛాన్స్ ఉంటుంది. సో దర్ ఇస్ అ ఛాన్స్ టు ఫార్మ్ ద ఫోర్త్ ఆప్షన్. నెక్స్ట్ క్వశ్చన్ నెంబర్ 8, ఫైండ్ ద టోటల్ నెంబర్ ఆఫ్ ట్రయాంగిల్స్ ఇన్ ద ఫాలోయింగ్ దట్ ఈస్ ఫిగర్. సో ఇందులో టోటల్ నెంబర్ ఆఫ్ ఫిగర్స్ ఎన్ని అని అడుగుతున్నారండి. సో బిఫోర్ దట్ ఇఫ్ యూ గో టు దట్ కాన్సెప్ట్ వీ నీడ్ టు ఫైండ్ ద సింపుల్ కాన్సెప్ట్. సో జాగ్రత్తగా చూడండి, వెన్ యూ హ్యావ్ ఎ డయాగ్రామ్ లైక్ దిస్, ఇలా టోటల్ మీకు డయాగ్రామ్ ఉందనుకోండి, టోటల్ నెంబర్ ఆఫ్ ట్రయాంగిల్స్ ఫ్రమ్ దిస్ వన్, దిస్ ఈస్ వన్, సెకండ్ వన్, అండ్ ద మెయిన్ పార్ట్ ఈస్ 3. సో టోటల్ ఇందులో నుంచి 3 డయాగ్రామ్స్ వస్తాయి, ఐ మీన్ 3 ట్రయాంగిల్స్ వస్తాయి. సో ఫస్ట్ ఆఫ్ ఆల్ వీ హ్యావ్ టు ఫైండ్ ద నెంబర్ ఆఫ్ ట్రయాంగిల్స్, టోటల్ 3 ట్రయాంగిల్స్ ఉంటాయి. సో ఫస్ట్ ఆఫ్ ఆల్ ఇలాంటి బాక్సెస్ ఎన్ని ఉన్నాయనేది ఐడెంటిఫై చేయండి. సార్ డిఫరెంట్ కలర్స్ ఐఎమ్ యూజింగ్, బేస్డ్ ఆన్ దట్ సింప్లీ వీ కెన్ క్యాలిక్యులేట్. సో హియర్ యూ సీ ద ఫస్ట్ డయాగ్రామ్, హియర్ ఐఎమ్ టేకింగ్ ద ఫస్ట్ వన్, రైట్. This is the first diagram, that is in the form. Reverse law will be first one. Next, second if you observe, the main part, it is total reverse law, second part. Right? Second part that is. Next, third part, here I am taking this one. This is third part. In the middle, it is third part. Right? సెకండ్ పార్ట్ కూడా మీరు అబ్జర్వ్ చేస్తే ఈ ట్రయాంగిల్ టోటల్, ఇది ఏదైతే ఉందో టోటల్ ట్రయాంగిల్, రైట్. నెక్స్ట్ ఫోర్త్ పార్ట్ ఇఫ్ యూ అబ్జర్వ్ క్లియర్లీ, దిస్ వన్ అండ్ టేకింగ్ బాటమ్ టాప్ ప్లేస్లో ఏదైతే ఉందో ఇది ఫోర్త్ పార్ట్, అదే మోడల్లో ఉంది. ఫిఫ్త్ పార్ట్ కనుక క్లియర్గా అబ్జర్వ్ చేస్తే వీ కెన్ టేక్ ద ఫిఫ్త్ పార్ట్ లైక్ దిస్, ఈ కింద ఏదైతే ఉందో ఇది ఒక ఫిఫ్త్ పార్ట్, ఫిఫ్త్ పార్ట్, రైట్. సో ఇలాంటి సింబల్స్ మీకు మొత్తం ఎన్ని ఉన్నాయి? 5 ఉన్నాయి. వన్ ఈజ్ రెడ్ కలర్ ఒకటి, బ్లాక్ కలర్ ఒకటి, పింక్ కలర్ ఒకటి, యెల్లో కలర్ ఒకటి, అండ్ బ్లూ కలర్ ఒకటి. టోటల్ 5 ఉన్నాయి కాబట్టి సింప్లీ ఐఎమ్ రైటింగ్ దట్ ఈస్ 5 × 3, టోటల్ ద వాల్యూ ఈజ్ ఈక్వల్ టు 15. ఇవి సైడ్ పెట్టేసే, టోటల్ ఎన్ని ఉన్నాయి దగ్గర? 15 నెంబర్స్ ఉన్నాయి. 5 × 3 ద నెంబర్ దట్ ఈస్ ఈక్వల్ టు 15. వన్స్ అగైన్ ఐఎమ్ రైటింగ్, యూ సీ దిస్ 5 × 3, టోటల్ 5 సింబల్స్ ఉన్నాయి కాబట్టి 15 అది అక్కడ పెట్టేస్తున్నాను. నెక్స్ట్ ఇందులో మీరు ఇండివిజువల్ సింబల్స్ ఒకటి ఉన్నాయి, అవి జాగ్రత్తగా రాస్తున్నాను, కొంచెం జాగ్రత్తగా అబ్జర్వ్ చేయండి. ఇప్పుడు ఇందులో ఒక సింబల్ ఏర్పడుతుంది కదండి 16, ఇది ఏదైతే ఉందో 17, అంటే ఇండివిజువల్గా ఈ టోటల్ క్యాలిక్యులేట్ చేసిన తర్వాత, వన్ సెకండ్, ఈ ఇండివిజువల్ ఏదైతే ఉందో 16, ఇండివిజువల్ ఏదైతే ఉందో 17, ఇక్కడ మనం ఈ పార్ట్ క్యాలిక్యులేట్ చేయలేదు అండి 18, ఈ పార్ట్ క్యాలిక్యులేట్ చేయలేదు 19. సో టోటల్ అందులో నెంబర్ రాయడానికి ఛాన్స్ లేదు కాబట్టి 19 తీసుకుంటున్నాను. ఏది? ఈ అవుట్ సైడ్ ఇండివిజువల్. ఇలా బాక్స్ ఉన్నాయి 15 పోను, ఈ ఇండివిజువల్ ఏవైతే ఉన్నాయో 16, 17, 18, 19, రైట్. దాని తర్వాత ఇలా నేను ఒకసారి షేప్ అవుట్ చేస్తున్నాను, జాగ్రత్తగా చూడండి. ఈ రెండు కలిపి ఇలా ఇండివిజువల్గా కలిపి మీకు ఒక ట్రయాంగిల్ ఏర్పడడానికి ఛాన్స్ ఉంటుందండి. కాబట్టి ఇది ఒక 20, అండ్ ఇటువైపు కూడా సైడ్కి ఒకటి ఇండివిజువల్గా వస్తుంది, రైట్. సో ఇది ఒక 21. సో దీన్ని 21 తీసుకుంటున్నాను, ఇక్కడ 20 అనే నెంబర్ తీసుకుంటున్నాను, రైట్. ఇది 20 అని రాస్తున్నాను, 20. సో ఇటు 15 ఇండివిజువల్గా ఉంటాయి, ఈ పార్ట్ ఏదైతే ఉందో 16, ఇది 17, ఇటువైపు 18, 19, ఈ రెండు కలిపి 20 and 21. ఇకపోతే ఈ ఇండివిజువల్ పార్ట్ మనం డిస్కస్ చేయలేదండి. ఈ అడిషనల్గా ఉన్న చూడండి, ఇటు బయట వైపు ఏదైతే ఉందో 21, దిస్ ఈజ్ 22, ఇటు ఏదైతే ఉందో ఇది మొత్తం నీకు కలుపుకుంటే ఇంకొకటి వస్తుందండి 20. ప్లస్ అడిషనల్గా మీరు ఇక్కడ అబ్జర్వ్ చేయాల్సింది ఏంటి అంటే, ఈ రెండు కలిసినప్పుడు, అంటే ఈ పార్ట్ ఉంది చూడండి ఇక్కడ, నేను అండర్లైన్ చేస్తున్నాను చూడమ్మ, ఈ ట్రయాంగిల్. సో ఈ రెండు కలిసినప్పుడు మనం తీసుకోలేదు 24, అండ్ ఇటువైపు కూడా నీకు 25 వస్తుంది, 24, 25. ప్లస్ ఈ 24, 20 ఈ నెంబర్ కలిపి, అంటే ఇది మొత్తం నేను పింక్ కలర్తో తీసుకుంటాను, జాగ్రత్తగా చూడండి, 25 అయిపోయినాయి. నెక్స్ట్ ఈ రెండు కలిపి ఒక ట్రయాంగిల్ వస్తుందండి, 24, 25, ఇటువైపు ఒకటి 26, ఈ టాప్ నుంచి ఈ రెండు కలిపి ఒక ట్రయాంగిల్ ఏర్పడుతుంది మనకి, రైట్. ఈ కాంబినేషన్ ఒకటి రావాలండి, ఈ కాంబినేషన్ 26, ఈ కాంబినేషన్ 27. సో టోటల్ ట్రయాంగిల్స్ వచ్చేసి మీకు 27 ట్రయాంగిల్స్ ఉంటాయి. జాగ్రత్తగా అబ్జర్వ్ చేయటమ్మ, 5 × 3 = 15 ఒకటి, ఈ ఇండివిజువల్ ట్రయాంగిల్ ఏదైతే ఉందో అది 16, ఈ పార్ట్ ఏదైతే ఉందో 17, ఈ ఇండివిజువల్ పార్ట్ కార్నర్ 18, ఇది 19.
ప్లస్ ఈ రెండు కలిపి 20, ఇది 21, ఆ రెండు కంప్లీట్ అయినాయి. ఇది ఇండివిజువల్ పార్ట్ 22, 23. ఈ స్క్వేర్ షేప్లో ఏదైతే ఉందో 24, 25. ఈ పెద్ద స్క్వేర్ షేప్ ఏదైతే ఉందో 26, 27 ఇండివిజువల్ కదా సార్. కాబట్టి టోటల్ ద నెంబర్ ఆఫ్ స్క్వేర్ ట్రయాంగిల్స్ ఆర్ 27. నెంబర్ ఆఫ్ ట్రయాంగిల్స్ వీ హావ్ ఇన్ 27, రైట్. నెక్స్ట్, ఇఫ్ 17th March 2019 ఈజ్ ఎక్స్ డే, డోంట్ నో వాట్ ఈస్ దట్ డే ఎక్స్ డే, దెన్ ఫైండ్ ద డే ఆఫ్ ద వీక్ ఆన్ 15th January 2011. సో 17th March 2019 ఎక్స్ డే అయితే, దెన్ ఫైండ్ ద డే ఆఫ్ వీక్ ఆన్ 15th January 2011 ఈజ్. 2011 ఏమవుతుంది అని అడుగుతున్నారండి, రైట్. నౌ హియర్ ఫర్ దిస్ వన్ వీ నీడ్ టు ఫైండ్ వాట్ డే దిస్ ఈస్, వాట్ ఈస్ 2019. ఫస్ట్ ఆఫ్ ఆల్ బేస్డ్ ఆన్ దట్, ఇఫ్ యు నో దట్ డే బేస్డ్ ఆన్ దట్ ఓన్లీ దెర్ ఈస్ ఎ నెంబర్. సో ఫర్ ఎగ్జాంపుల్ ఇది మనకి ట్యూస్డే వచ్చింది అనుకోండి, ఆ ట్యూస్డేకి ప్లస్ వన్ ఉందా, ప్లస్ టూ ఉందా, మైనస్ వన్ ఉందా, మైనస్ టూ ఉందా అనేది మనం ఐడెంటిఫై చేస్తే సరిపోతుంది, రైట్. సో ఫస్ట్ ఆఫ్ ఆల్ ఐఎమ్ ఫైండింగ్ ద డేట్ 17th March 2019. ఫర్ దిస్ వన్ వీ హ్యావ్ ద కాన్సెప్ట్ దట్ ఈస్ ఫస్ట్ వీ హ్యావ్ టు రైట్ ద డేట్ ప్లస్ ఇయర్స్. ఇయర్స్ మీన్స్ లాస్ట్ టూ డేస్ ఓన్లీ, టూ డిజిట్స్ ఓన్లీ వీ హ్యావ్ టు ఫైండ్. దెన్ నెంబర్ ఆఫ్ లీప్ ఇయర్స్ ఇన్ దిస్ టూ ఇయర్స్ అండ్ మంత్ కోడ్ ఎంసీ అండ్ సెంచురీ కోడ్ సీసీ, రైట్. మంత్ కోడ్ అండ్ సెంచురీ కోడ్ నౌ ఫర్ హియర్ ఐఎమ్ రైటింగ్ ద మంత్ కోడ్. జస్ట్ యు సీ మంత్ కోడ్ ఈస్ వాట్ 03 3 1 4 6 2 5 0 3 5. This is the code of January, February, March, April, May, June, July, August, September, October, November, December. And what about century code means? So if the year is from 1900 to 1999, the code will be 0. If the code from 2000 to 2099, the code will be 6. You just remember, 19th century we had to use the code 0 and 20th century we had to use the code 6. And what is date? This is 17 plus years are 19. In that 19 there are 4 leap years. Number of leap years, 4 4s are 16. This 19 we have to divide the number by 4. 4 into 4 16. So idi maatrame manam teesukuntam. Plus month code, March code is January, February, March. So 3. And century code is what? 2000 they given. That century code is 6. Based on that we have to find the odd days. So better here I am finding again odd days. In 17, the number of odd days are, here I am taking number of odd days. Odd days means we have to divide the number of days by 7 and the remainder is our odd day. So 7 2s are 14, so remainder of, that is 3, 7 2s are 14, that is 5, and here is 4, then plus 3, and this is 6, right. So if you find the total odd days, our odd days always you have to carry from 0 to 6. Our odd days always we have to carry from 0 to 6 only. So now you see, 5 plus 3 is 8. In that 8, we can take 1 as odd day. Simply, 5 plus 3, 8. 8 plus 6, 14. So you can calculate 14 or 1 week or 2 weeks. 5 plus 3, 8. 8 plus 6, 14 means the total number of odd days are 0. And 4 plus 3, also 7. That is also 0. So finally, we have 0 odd days. 0 odd days means that indicates Sunday. The day that indicates Sunday. So here the date X means Sunday. X ante em avutundi ikkada Sunday avutundi. That X indicates Sunday. So mari ikkada meeku em answer vachindi 15th January 2011 em vachindi. Oka vela meeku Saturday vachindi ankonde X minus 1 avutundi. Monday vaste X plus 1 avutundi. Tuesday vaste X plus 2. That is your answer actually. సో మనకి యాజ్ పర్ దట్ అవర్ కోడ్ 17th March 2019 అనేది మనకి ఏమొచ్చింది, సండే వచ్చింది. 17th March 2019 వితౌట్ సండే. బేస్డ్ ఆన్ దట్ వీ టు ఫైండ్ ద డేట్ ఫర్ 15th January 2011. సో మనం నెక్స్ట్ ఫైండ్ అవుట్ చేయాల్సింది ఏంటిది, 15th January 2011. సో హియర్ ఐ రైటింగ్ జస్ట్ సీ 15th January 2011. యు సీ 15th January 2011, వాట్ ఈస్ డేట్ హియర్, 15th. ఇయర్స్ ఆర్ 11, right, plus number of leap years, date, years, number of leap years. In 2011 number of leap years are 2, right. 11 ni manam dento divide cheyali, 4 tho divide cheyali. 4 2s are 8, 2 saripothundi. And month code, month code January. So simply
January, February, March. January code is what? 0. And 2000 century, 20th century code is 6. So simply you take month code is 0 and century code is what? 6. So in 15, the number of odd days. Here I am writing the number of odd days. Odd days is equal to what? 1. And in 11, the number of odd days are 4. And this is 2 plus 0 plus 6. 6 plus 1, that is equal to 7, that is equal to 0 odd days. Finally, we got 6 odd days. 6 odd days. If you got finally 0, that indicates Sunday, 1, Monday. Finally, if you got 2, that indicates Tuesday, 3 is Wednesday, 4 Thursday, 5 Friday, and 6 that indicates Saturday. So, this day indicates that is on Saturday. You see this. This day indicates on Saturday. So, 15th January 2011 fall on Saturday. But Saturday అనేది Sunday కి బ్యాక్ లో ఉంటుంది కాబట్టి ఇప్పుడు మన ఆన్సర్ X అనేది దేనికి ఈక్వల్ అయిందండి? సండేకి ఈక్వల్ అయింది. బట్ మనకు వచ్చిన ఆన్సర్ దేనికి? సాటర్డేకి వచ్చింది. అంటే సండేకి ఫార్వర్డా బ్యాక్వర్డా? బ్యాక్వర్డ్ కాబట్టి సండే మైనస్ వన్. సండే మైనస్ వన్ బ్యాక్వర్డ్ వెళ్తే నీకు ఏమొస్తుంది? సాటర్డే. సండే మీన్స్ ఎక్స్. ఎక్స్ మైనస్ వన్ అనేది మనకి ఆన్సర్ అవుతుంది. ఇప్పుడు సండేని మనం ఎక్స్ తీసుకున్నాం కాబట్టి ఇక్కడ సండే ప్లేస్ లో ఎక్స్ రాసుకుంటే మీకు ఏమవుతుంది? ఎక్స్ మైనస్ వన్ అనేది ఆన్సర్ అవుతుంది. దిస్ ఈజ్ యువర్ ఆప్షన్. సో యువర్ ఆన్సర్ ఈజ్ ఎక్స్ మైనస్ వన్. రైట్. నా క్వశ్చన్ నెంబర్ 10. ఇన్ సర్టెన్ కోడ్ లాంగ్వేజ్ ప్రిన్సిపల్ ఇస్ ఈక్వల్ టు 294 అండ్ స్టేట్మెంట్ ఇస్ ఈక్వల్ టు 351. దెన్ హౌ విల్ కోడ్ incomplete in that language? How will you code incomplete in that language? Now, first of all, principal. Now, here, first of all, I'm writing the word principal. P-R-I-N-C-I-P-A-L. Principal. So, if you write the letter position, this is 16, 18, 9, 14, 3, 9, 16, 1, 12. సో వీటన్నిటిని యాడ్ చేస్తే ఇఫ్ యూ యాడ్ ఆల్ ద నెంబర్స్ సిరీస్ 16 ప్లస్ 18, ఇఫ్ దర్ ఈస్ ఎనీ డిఫికల్ట్ సింప్లీ 10 20, అండ్ దిస్ ఈజ్ 30 40 50 plus 60 plus 12 72 plus 14 86 86 plus 6 90 2 plus 2 94 plus 3 97 plus 1 98. టోటల్ వి హావ్ ద నెంబర్ వి గోట్ 98. వన్స్ అగైన్ యు సీ 16 ప్లస్ 8, డైరెక్ట్ వి జస్ట్ యాడ్ 16 ప్లస్ 18, 34 34 ప్లస్ 10, దట్ ఈస్ 44 44 plus 30 44 plus 30 74 74 plus 12 74 plus 12 86 plus 12 98. But here the answer is 294. So simply what they are doing is 98 ni 3 times chesaramma, you get the answer is 294. Our total letter positions evaithe unnayo vaat annitni add chesi aa vachina number ni 3 times chesthe manaki em vachindi? 294. Same concept for statement. So there is a given statement, STATEMENT. So that is a statement, right? Now this is 19 and this is 21. So simply these total equal to 19 plus 1 20 20 40 40 plus 1 65 65 plus 5 70 70 plus 13 83 83 plus 14 83 plus 20 83 plus 20 103 plus 14 117. So 117 into 3, 3 into 7, 21, 3 ones are 3 plus 2, 5, and this is 3 into 1, 3. So here we get that is 351. So based on that, we have to complete that is incomplete word. So what is the word that is incomplete? So here what I am writing, incomplete, you see this, I-N-C-O-M-P-L-E-T-E. So this is 5 and 20. 5 12 16 13 15 3 14 and 19. ఈ టోటల్ యాడ్ చేసి వచ్చిన వాల్యూ ఏదైతే ఉంటుందో దాన్ని మనము దేనితో మల్టిప్లై చేయాలి? ఇంటూ 3 చేస్తే సరిపోతుంది. 25 25 ప్లస్ 5 30
థర్టీ ప్లస్ దిస్ థర్టీ, ఈ రెండు ఇది టోటల్ కలిపితే థర్టీ, థర్టీ ప్లస్ థర్టీ సిక్స్టీ, సిక్స్టీ ప్లస్ ఫిఫ్టీన్ సెవెంటీ ఫైవ్, సెవెంటీ ఫైవ్ ప్లస్ ఫిఫ్టీన్ నైంటీ, నైంటీ ప్లస్ నైన్ నైంటీ నైన్, నైంటీ నైన్ ప్లస్ దిస్ ట్వెల్వ్ వన్ వన్ టూ ప్లస్ వన్ టోటల్ వి హ్యావ్ ద నెంబర్ ఈస్ వన్ వన్ టూ, వన్ వన్ టూ యూజర్స్ క్యాల్కులేట్. సో సింపుల్ సిక్స్టీన్ ప్లస్ ఫోర్టీన్ నైన్, ఫోర్టీన్ త్రీ ఫిఫ్టీన్, థర్టీన్ సిక్స్టీన్ ట్వెల్వ్ ఫైవ్ ట్వంటీ ఫైవ్, వన్ వన్ టూ ఇంటూ త్రీ టోటల్ ద వాల్యూ ఇస్ ఈక్వల్ టు త్రీ థర్టీ సిక్స్, త్రీ టూ జా సిక్స్, త్రీ వన్ జా త్రీ, త్రీ వన్ జా త్రీ టోటల్ త్రీ థర్టీ సిక్స్ ఈజ్ యువర్ ఆన్సర్. సో టోటల్ బెటర్ ఏంటంటే ఈ టోటల్ తీసుకోండి, ఇది థర్టీ అవుతుంది, సిక్స్టీన్ ప్లస్ ఫోర్టీన్ థర్టీ అవుతుంది, థర్టీ ప్లస్ థర్టీ సిక్స్టీ, ఫిఫ్టీన్ ప్లస్ ట్వెల్వ్ ప్లస్ త్రీ ఫిఫ్టీన్ థర్టీ, నైంటీ ఈ టోటల్ యాడ్ చేసుకుంటే మనకి ఎంత వస్తుంది ఇక్కడ వన్ వన్ టూ, నైన్ ప్లస్ త్రీ ట్వంటీ టూ, నైంటీ ప్లస్ ట్వంటీ టూ వన్ వన్ టూ, దాన్ని మల్టిప్లై చేసుకుంటే సరిపోతుంది రైట్. నెక్స్ట్ లెవెన్, క్వశ్చన్ నెంబర్ లెవెన్, ఇన్ ఎ సర్టెన్ కోడ్ లాంగ్వేజ్ సక్సెస్ఫుల్ ఇస్ కోడెడ్ యాజ్ టీటీఈఏహెచ్ PPWBZZ అండ్ స్టూడెంట్స్ ఈస్ కోడెడ్ యాజ్ TSWHKKO, దెన్ హౌ విల్ కోడ్ ఎగ్జామినేషన్స్ ఇన్ దట్ లాంగ్వేజ్. నౌ యు సీ సక్సెస్ఫుల్, హియర్ ఐఎమ్ రైటింగ్ ద వర్డ్ SUCCESFUL సక్సెస్ఫుల్, ఎస్ ఈస్ 19, U 21, C3 రైట్ అండ్ E వచ్చేసి 5 అండ్ S ఈజ్ 19 అండ్ దిస్ ఈజ్ 19, 6 U 21 L 12, దిస్ ఈజ్ కోడెడ్ దట్ గివెన్ యాజ్ TTEAHP HNP WB WB ZG. So here I am writing the position, this is 20, 20, 5, 1, 8, 16, 23, 2, 26, 7. So if you observe the difference here, once of all, 19 plus 1 is 20, 21 minus 1 is 20, and 3 plus 2, 5 minus 2, 1, 3 minus 2, 1, 5 plus 3, 8, 19 minus 3, 16. 19 plus 4, 23, minus 4, 6 minus 4 is 2, 21 plus 5 and minus 5, 12 minus 5. So if you observe clearly, plus 1 minus 1, plus 2 minus 2, plus 3 minus 3, plus 4 minus 4, plus 5 minus 5. Same concept, this word is konchem better, lengthy ga undi, first akkada question chestunnanu. Students okkasari check cheddam, students, STUDENTS, S is what? 19. 20, 21, 4, 5, 14, and this is 25. So this is coded the given TSWBHKXO. T is what? 20, and this is 19, 23, and this is 2, but I'll take 8, 11, 24, and 15. S is here 19 actually. This is 19. Difference is what? If you observe the difference is 19 minus, sorry, plus 1 is 20 and this is minus 1. 21 plus 2, 23, minus 2. Plus 3, minus 3. Plus 4, minus 4. 19 minus 4, 15. The same as is plus 1 minus 1, plus 2 minus 2, plus 3 minus 3, plus 4 minus 4. And here there are 5 pairs, that is 5 plus 5 minus 5. So based on that one, we have to identify that examination. Examination, here I am writing the word EXAMINATIONS, examination, this is 5, 24, 1, 13, 9, 14, this is 1, A is the first letter, T20, I9, O15, N14, S19. So, mana apply cheyalasindi entandi ikkada. First plus 1, this is plus 1 minus 1, plus 2 minus 2, plus 3 minus 3, plus 4 minus 4, plus 5 minus 5, plus 6 minus 6. You see, 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12. So,
based on that we have to write the difference question. 5 plus 1, 6, the letter is F. Now all the letters starting with F, W is there. 24 minus 1, 23 W. 1 plus 2, 3, what is that? C. FWC. FWK. Second one you can eliminate. 13 minus 2, 11, the letter is K. 9 plus 3, 12, L. KL. KL, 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 all letters is there. 14 minus 3, 11, that is K. 1 plus 4, 5, that is E. And 20 minus 4, 16, that is P. FWC, KLK. FWC, KLK, FWC, KLK, FWC, KLK. And EP, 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 PE, fourth option you can eliminate. And 20 minus 4, 16, 9 plus 5, 14, the letter is N. 15 minus 5, 10, the letter is J. 14 plus 6, 20, the letter is T. 19 minus 6, 13. 13 letter is M. So better first letter, last letter choose the M and undali. T and undi kabatti chance ledu. Ikka chance enti only first option. The answer is M. Series FWC, FWC, KLK, KLK, EPN, EPN, JTM, JTM. So the answer is first option. So simply they written plus 1 minus 1, plus 2 minus 2, plus 3 minus 3, plus 4 minus 4, like that. Right? Now, question number 12. In a certain code language, percentage is VTZGMVXIVK, XIVK, right? So, say, cultivated is WVZGRGOFX. The same code, what is land is code. So, actually, this is called opposite coding. Here, simply, I'm writing first 13 letters, I'm writing A, B, C, D, E, F, G, H, I, J, K, L, M. Opposite coding. So, Z, Y, X, W, V, U, T, S, R, Q, P, O, N. Actually, A is coded as Z. So, A is the first letter. In reverse, first letter is Z. B, second letter. In reverse, second letter. This is the code actually. But the code also in reverse order. The code also given in reverse order. See this, percentages. P-E-R-C-E-N-T-A-G-O. Percentages. What is the code for P there? K. So here I am writing K. E is coded as V. K-V. R is coded I. You see there. C-X-E-V-N-M-G-T-A-Z-G-T-E-V. బట్ ఈ ఇచ్చిన కోడ్ ఏదైతే ఉందో రివర్స్ లో రాశారండి విటిజెడ్ ఈ కోడ్ మొత్తాన్ని రివర్స్ లో విటిజెడ్ జిఎంవి జిఎంవి ఎక్స్ఐవికే ఎక్స్ఐవికే దాట్స్ ఇట్ సో సేమ్ ఇదే కోడ్ ని కల్టివేటెడ్ ని మనం రివర్స్ లో రాశారు సిఎక్స్ ఎఫ్యూ అండ్ ఎల్ఓ లైక్ దట్ అంటే ఇప్పుడు మనకు రావాల్సింది ఏంటిది ల్యాండ్ అనే వర్డ్ ఉందండి ఈ ల్యాండ్ అనే దాన్ని మనం రివర్స్ లో ఆపోజిట్ కోడింగ్ రాసి ఎల్ కోడ్ ఏంటిది ఇక్కడ L కోడు O, A కోడు Z, N కోడు M, D కోడు W. దీన్ని మనం రివర్స్ లో చేయాలి. రివర్స్ లో అంటే ఏమవుతుంది? W, M, Z, O. W, M, Z, O. ఇది మనకి ఆన్సర్ అవుతుంది. ఇచ్చిన కోడ్ కి ఆపోజిట్ లెటర్స్ రాసి L అనే దానికి కోడ్ O, అండ్ A ఇస్ కోడెడ్ యాజ్ Z, N ఇస్ కోడెడ్ యాజ్ M, D కోడెడ్ దట్ ఈస్ W. సో ద ఆన్సర్ ఈస్ W, M, Z, O. సో దిస్ ఈస్ యువర్ ఆన్సర్. నెక్స్ట్ క్వశ్చన్ నెంబర్ 13. మ్యాథమెటిక్స్ ఎంఏటిహెచ్ఈ ఎంఏటిఐసిఎస్ ఈస్ కోడెడ్ యాజ్ ఎన్జెడ్ జి జేవి ఎన్జెడ్ జి ఆర్ ఎక్స్హెచ్ మహాత్మా ఈస్ కోడెడ్ యాజ్ ఎన్జెడ్ జే జెడ్ జి ఎన్జెడ్ దెన్ హౌ విల్ కోడ్ మహేష్ ఎంఏహెచ్ఈఎస్ఎచ్ సో ఇఫ్ యూ అబ్జర్వ్ క్లియర్లీ దీస్ వర్డ్ ఎంఏఎంఏ టూ లెటర్స్ అదే అది కూడా టిహెచ్కి తర్వాత ఫైవ్ లెటర్స్ తర్వాత ఎన్జెడ్ ఎన్జెడ్ అంటే డైరెక్ట్ కోడింగ్ ఎం అనే లెటర్ ఈ రెండింటిలో కూడా ఈ లెటర్స్ కోడింగ్ ఈ కోడింగ్ లోను ఈ కోడింగ్ లో లెటర్స్ ఏమున్నాయో వాటితోటి ఇక్కడ వర్డ్ ఫామ్ అయింది మహేష్ అంటే డైరెక్ట్ కోడ్ ఏంటిది ఎం ఈస్ కోడెడ్ యాజ్ ఎన్ ఏ ఈస్ కోడెడ్ జెడ్ లైక్ దట్ డైరెక్ట్ కోడింగ్ అనేది మనకు అక్కడ ఫామ్ చేశారు ఇక్కడ అదే మనం ఇక్కడ అబ్జర్వ్ చేస్తే సరిపోతుంది ఇప్పుడు ఎం అనేది ఉంది ఇక్కడ మహేష్ ఎంఏ హెచ్ఈఎస్హెచ్ ఈ లెటర్ ప్రకారం ఎం కి కోడ్ ఏంటిది ఎన్ కాబట్టి డైరెక్ట్ ఎన్ అనేది రాస్తాం ఏకి కోడ్ ఏంటిదండి జెడ్ ఏజెడ్
రైట్. హెచ్ కోడ్ చెక్ చేసుకోండి, 1, 2, 4th letter, ఫోర్త్ లెటర్ హెచ్ కోడ్ ఏంటిది, జెడ్. జె ఈ ఎక్కడుంది, టీహెచ్ఈ, ఫిఫ్త్ లెటర్ ఉంది కాబట్టి ఇందులో ఫిఫ్త్ లెటర్, 1, 2, 3, 4, 5, ఫిఫ్త్ లెటర్ ఏంటిది, వి. అండ్ ఎస్ కోడ్, ఎస్ లాస్ట్ లెటర్ కాబట్టి హెచ్ తీసుకోవచ్చు. అండ్ హెచ్ కోడ్ ఏంటిది ఇందులో, హెచ్ అనేది థర్డ్ లెటర్ కాబట్టి 1, 2, 3, ఫోర్త్ లెటర్ ఏదైనా ఇక్కడ జె. సో ఎన్జెడ్జెవిహెచ్జే అనేది మనకి ఆన్సర్ అవుతుంది, ఎన్జెడ్జెఎస్విహెచ్. కాబట్టి ఆప్షన్ ఏంటిది, థర్డ్ ఆప్షన్ అండి. డైరెక్ట్ కోడింగ్ ఏదైతే ఉందో అదే మనకి ఆన్సర్ అవుతుంది. సో ఎంకి ఎన్ ఏజెడ్ హెచ్జే ఇది డైరెక్ట్ కోడింగ్ అండి, ఏ లెటర్ ఉందో అది కోడ్ చేసుకుంటే సరిపోతుంది, రైట్. నెక్స్ట్ 14 to 15, ఫైండ్ ద ఆడ్ వన్ ఇన్ ఈచ్ ఆఫ్ ద ఫాలోయింగ్ క్వశ్చన్స్. సో ఇచ్చిన దాంట్లో ఆడ్ వన్ ఏంటి అని అడిగారు, 211, 239, 281, 291. సో దిస్ ఇస్ అ డిఫరెంట్ కాన్సెప్ట్ ఎక్సెప్ట్ 291 తప్ప రిమైనింగ్ ఆల్ ఆర్ పర్ఫెక్ట్ ప్రైమ్ నెంబర్స్ అండి. 291 ఈజ్ నాట్ ఏ ప్రైమ్ నెంబర్. సో రిమైనింగ్ ఆల్ ఆర్ ప్రైమ్ నెంబర్స్. సో ద ఆన్సర్ ఈస్ 291. రిమైనింగ్ ఆల్ ఆర్ పర్ఫెక్ట్ ప్రైమ్ నెంబర్స్, 291 ఈజ్ నాట్ ఏ ప్రైమ్ నెంబర్. నెక్స్ట్ క్వశ్చన్ నెంబర్ 15, కస్టమ్స్, సర్వీస్ ట్యాక్స్, సెంట్రల్ ఎక్సైజ్ డ్యూటీ అండ్ సేల్స్ ట్యాక్స్. సో కస్టమ్స్, సర్వీస్ ట్యాక్స్, సెంట్రల్ ఎక్సైజ్ డ్యూటీ ఇవన్నీ సెంట్రల్ నుంచి మనకి ఆపరేట్ చేయబడతాయండి, ఇది స్టేట్ ఆపరేట్ చేస్తుంది. కాబట్టి ఆప్షన్ ఏంటిది, సేల్స్ ట్యాక్స్ అనేది మనకి ఆప్షన్ అవుతుంది. నెక్స్ట్ క్వశ్చన్ నెంబర్ 16, 4, 5, 6, 245, 5, 6, 7, 384, 6, 7, 8. ఇస్ అ డిఫరెంట్ కాన్సెప్ట్ యాక్చువల్లీ. 4, 5, 6 దట్ గివెన్ ద నెంబర్ యాజ్ 245. సో 6 క్యూబ్ 5 స్క్వేర్ 4 పవర్ 1. సో యాడ్ చేస్తే నీకు ఆ వాల్యూ వస్తున్నాము, 4 పవర్ 1 4, 5 స్క్వేర్ 25, 6 క్యూబ్ ఈస్ 216. 216 ప్లస్ 25, 241 ప్లస్ 4, 245 అవుతుంది. ద సేమ్ కాన్సెప్ట్ హియర్ ఆల్సో, 5, 6, 1, 5 పవర్ 1, 6 స్క్వేర్ 7 క్యూబ్. సో 5 పవర్ 1, 5, 6 స్క్వేర్ 36, 7 క్యూబ్ 343. సో యాడ్ చేస్తే 384 వస్తుంది. నౌ వీ హ్యావ్ టు టేక్ 6, 7, 8. సో 6 పవర్ 1, 7 స్క్వేర్ 8 క్యూబ్ ఈజ్ యువర్ ఆన్సర్. సో 6 పవర్ 1 ఈజ్ 6, 7 స్క్వేర్ ఈజ్ 14, 8 క్యూబ్ ఈజ్ వాట్ 512. సో 9 ప్లస్ 2 11, 11 ప్లస్ 6 17, 11 ప్లస్ 4, 5, 6. సో 567 ఈజ్ యువర్ ఆన్సర్. సో థర్డ్ ఆప్షన్ ఈజ్ యువర్ ఆన్సర్, 567. నౌ క్వశ్చన్ నెంబర్ 17, 11, 19, 21, 230, 22, 28, 31, 647, 33 × 37 and 41. నౌ హియర్ ద కాన్సెప్ట్ ఈస్ 11 × 19. సో 11 × 19 ఈజ్ వాట్ 99 ప్లస్ 21, 219 ప్లస్ 21, 209 ప్లస్ 21. సో దట్ ఈస్ 230. సో టోటల్ వాల్యూ ఈజ్ ఈక్వల్ టు 230. సింప్లీ యూ జస్ట్ మల్టిప్లై దీస్ టూ, ఈ రెండింటిని మల్టిప్లై చేసి ఇది యాడ్ చేయడం. సేమ్ కాన్సెప్ట్ 22 × 28 ప్లస్ 31, ఆన్సర్ మనకి అక్కడ ఎంత ఈక్వల్ అవుతుంది, 647. 8 × 16 ప్లస్ 1, 7 మనం డైరెక్ట్ యాడ్ చేసుకోవచ్చు, రైట్. అండ్ నౌ 33 × 37 ప్లస్ 41. 33, 37, 7 × 3, 21 లాస్ట్ డిజిట్, 41 లాస్ట్ డిజిట్. కాబట్టి మన ఆన్సర్ లాస్ట్ డిజిట్ 2 తోటి మ్యాచ్ అవ్వాలి. 2 తోటి మ్యాచ్ అయ్యేది ఏంటి, 1262. ఆల్ ఆర్ 1200లో ఉంది, అది కూడా 60, 64, 66 ఉంది. సో వీ కెన్ టేక్ దట్ ఈస్ 3 × 7, 21. ఈ 21 ఏది ఉన్నా సరే లాస్ట్ 41 మ్యాచ్ అయితే మనకి అక్కడ ఏదవుతుందండి, ఆన్సర్ 2 వస్తుంది. కాబట్టి 1262 ఈజ్ అవర్ ఆన్సర్. నెక్స్ట్ 18, ఆప్టిమిస్ట్, చీర్ఫుల్, పెసిమిస్ట్. సో ఆప్టిమిస్ట్ బేసిక్గా మనకి ఆశావాది అంటామండి, ఆశావాది ఎప్పుడు కూడా ఆనందంగానే ఉంటాడు. పెసిమిస్ట్ ఎప్పుడు కూడా మూడీగా, గ్లూమీ అంటామండి, గ్లూమీగా ఉంటాడు, రైట్. నెక్స్ట్ 19, 72, 840, 2 ways లో చేయచ్చుది, 72, 840 and 60. సో దట్ యాక్చువల్లీ క్వశ్చన్ నెంబర్స్ 18 and 19 ఈజ్ బేస్డ్ ఆన్ దట్ అనాలజీ క్వశ్చన్స్. సో హియర్ ఇఫ్ యూ అబ్జర్వ్ 72 and 840, 72 by 840 ఇఫ్ యూ అబ్జర్వ్ 0 and 0, 12 6 12
7 then, 6 by 7. Same concept, 60 by 70 we have to take. So the answer is 0 or 0. 6 by 7, 6 by 7 match any property. The option is 70 we can take. Right? So simply we can write that as 70. Next, question number 20. Y square 49 and W square. So Y is to 49. Y means 25. So 25 square is equal to 49. 25 square is to 49, right? So how you get 25 square? 2 plus 5 whole square. 2 plus 5 whole square is equal to what? 49. Y is a 25th letter. So I am writing that is 25. W is what? 23rd letter. So 2 plus 3 whole square is 2. 2 plus 3 is what? 5. 5 square is what? 25. So this is your answer. 25 is your answer. Next, 21. Ravi facing towards east and walks 20 meters. Then he turned right and walks 21 meters. Then he turned right and walks 40 meters. Then find the shortest distance between his initial position and to the final position. So Ravi first walks towards east at 20 meters. So simply write east 20 meters. East 20. Then he turned right and walks 21 meters. East right side is what? 21. East right side is what? South. That is 21. East right side is south. South 21. Then turn right and walk 40. So west to 40 is that. West to 40. So this name is simply ila teesukuntanu. East side mane first A ane point teesukunte. East side 20 meters velledu. Right? Then south side malli ento vachadandi 21 meters vachadu. And then next to west side 40 meters velledu. West side ento 40 meters velledu. Aithe if you take a line here, what is the distance between these two? Ee distance ento undi anadu. సో ఇక్కడ 21 మీటర్స్ కాబట్టి ఇది కూడా 21. ఈ రెండు ఏమవుతాయి మీకు పర్పెండిక్యులర్. సో ఇటు 20 కంప్లీట్ అయ్యింది కాబట్టి ఇక్కడ బ్యాలెన్స్ ఎంత ఉంటుంది మీకు? 20 మీటర్స్ ఉంటుంది. ఇది 21, ఇది 21 మ్యాచ్ అయితే పర్పెండిక్యులర్గా ఉన్నప్పుడు. సో పర్పెండిక్యులర్గా ఉన్నప్పుడు ఫార్ములా ఏ స్క్వార్ ప్లస్ బి స్క్వార్ ఇస్ ఈక్వల్ టు సి స్క్వార్. ఏ స్క్వార్ ఇస్ వాట్? 20 స్క్వార్ ప్లస్ 21 స్క్వార్. 20 స్క్వార్ ప్లస్ 21 స్క్వార్ ఇస్ ఈక్వల్ టు 21 స్క్వార్ ఇస్ ఈక్వల్ టు 29 స్క్వార్. 20 స్క్వార్ ఇస్ వాట్? 400. 21 square is what? 441. 441 plus 400 is equal to 841. 841 is the perfect square of 29. Kabatti 29 meters anedi maniki answer. The answer is 29 meters. The person ikkada nunchi bayaladeri 20 meters elli malli right ki turn ayyadandi 21. Then 40 meters annadu. 40 meters reach ayyadi ee distance anta adugutunnaru. 21 kabatti idi 21 avutundi idi 20. So 20 21 ante the third value is 20. 9. So 29 meters is our answer. Next, Y is the mother of D, D is the sister of T, T is married to J, J is mother of U, J has only one child, Z is the father of J, Y has only two children, then how is T related to Z? So one by one if you observe the pair, Y is the mother of D. So here I am drawing the diagram. Y is mother. Y is mother. If the person is male, you just indicate with the symbol. Right? If the person is female, indicate with the symbol. Right? The person is male, indicate with the symbol. The person is female, indicate with the symbol. Plus means male, minus means female. Y is mother. Y is mother of D. So Y is mother of D. So we don't know the gender of D here. So simply here I am writing mother. Y is a mother of D. D is a sister. D is a sister of T. D is a sister of T. But we don't know the gender of T. T is married to J. T is married to J. But we know who is male and who is female in this equation. Next, J is the mother. J is mother of U. If J is mother means J is female, so definitely T is the male person. Because the two persons are couple. J is mother of U means J and T are couple. J has only one child. J has only one child, that is U. And Z is the father of J. Z is the father of J. Z is father of J. J ki father avutunnarandi ikkada. Right? Ante ee lady evaraithe unnaro, the lady father. And Y has only two children. Y has only two children means D and T. Y has only two children. Then how is T related to Z? How is T related to Z? How is T? T emo taru Z ki anadugutunnaru.
సో ఇప్పుడు జే హస్బెండ్ టి అవుతారు కాబట్టి జే మదర్, జే ఫాదర్ ఏమవుతారు, జెడ్ ఈజ్ ఫాదర్ ఆఫ్ జే. సో ఫాదర్ కాబట్టి టి ఏమవుతారండి, డాటర్ హస్బెండ్ ఏమవుతారు అక్కడ సన్. సో జడ్కి జే ఏమవుతారు డాటర్, డాటర్కి టి ఏమవుతారు హస్బెండ్. సో డాటర్స్ హస్బెండ్, డాటర్స్ హస్బెండ్ దట్ ఈస్ ఈక్వల్ టు సన్ ఇన్ లా. డాటర్స్ హస్బెండ్ దట్ ఈస్ ఈక్వల్ టు సన్ ఇన్ లా. సో యువర్ ఆన్సర్ ఈజ్ సన్ ఇన్ లా. థర్డ్ ఆప్షన్ ఈజ్ యువర్ ఆన్సర్. నెక్స్ట్ 23. The diagram given below shows the number of students. The questions are from 23 to 25. Number of students who got distinction in 3 subjects out of 500 students. Total they given as 500 students. Study the diagram carefully and answer the question that follow. What is the percentage of students who got distinction in 2 subjects? So 2 subjects lo distinction vachina vallu entha mandi unnaru, right? So who got the distinction in 2 subjects? 2 subject lo distinction vachina vallu entha mandi. So the diagram given below the number of students who got distinction in 3 subjects. So ippudu manaki basic ga observe cheyalasindi entante, ippudu 42 they got only in reasoning, and 47 they got in only arithmetic, and 50 they got in only mathematics. 2 subjects ante manaki calculate cheyalasindi 15, 12, 13. So 2 subjects is equal to 12 + 13 + 15. So 12 + 13 is equal to 25 + 15, that is equal to 40. So 500 is equal to 100% aithe, 100% aithe 40 is equal to entha. So simply 40 into 100 by 500. So 0 you just cancel, 8 5 is 40. So your percentage is what? 8%. సో అవుట్ ఆఫ్ దీస్ 500 ఎగ్జాక్ట్గా 2 సబ్జెక్ట్లు పాస్ అయిన వాళ్ళు ఎంతమంది అవుతారండి? 8% ఈజ్ అవర్ ఆన్సర్. నెక్స్ట్ నెంబర్ 24. వాట్ ఈస్ ద పర్సంటేజ్ ఆఫ్ స్టూడెంట్స్ హూ గాట్ డిస్టింక్షన్? వాట్ ఈస్ ద పర్సంటేజ్ ఆఫ్ స్టూడెంట్స్ హూ గాట్ డిస్టింక్షన్? అండ్ దిస్ షోస్ ద టోటల్ ఎంటైర్ డిస్టింక్షన్ వచ్చిన వాళ్ళని ఇండికేట్ చేస్తున్నాను, రైట్? ఇంతకుముందు మనం చేసాం 12, 13, 25, అంటే అందులో ఉన్న వాళ్ళు మొత్తం ఎంత అనేది మనం ఒకసారి క్యాలిక్యులేట్ చేస్తే క్లారిటీ ఉంటుంది, రైట్? ఇప్పుడు జాగ్రత్తగా చూడండి, 12, 13, 25 + 15, 40, 40 + 15, 90, 90 + 40, 40, 80, 80 + 90, 170, 170 + 30, 180. టోటల్ అక్కడ మనకి నెంబర్ ఆఫ్ స్టూడెంట్స్ ఆర్ 180 ఉన్నారు అక్కడ. సో ఈ టోటల్ ఒకసారి క్యాలిక్యులేట్ చేస్తున్నానండి. సో 42 + 12 + 11, 11 + 15. సో దెన్ నెక్స్ట్ ప్లస్ 47 + 13 + 50 + 50, 50. సో 47 + 13, దిస్ ఈస్ 60, రైట్? అండ్ దిస్ ఈస్ 50. సో 42 + 12, 54 + 11, 65 + 15, 65 + 15, 80. 80 + 60, 140 + 50, 190. టోటల్ డిస్టింక్షన్ దే గాట్ దట్ ఈస్ 190. ఇది 80 + 60 + 50, దట్ ఈస్ టోటల్ 190. సో టోటల్ నెంబర్ ఆఫ్ స్టూడెంట్స్ ఆర్ 500. 500 ఈజ్ ఈక్వల్ టు 100% తీసుకుంటే దెన్ 190 ఈజ్ ఈక్వల్ టు వాట్ పర్సన్ దే ఆర్ ఆస్కింగ్. సో 190 × 100 / 500 / 500. So 2 zeros gets cancelled, 5 3 is 15, so 4 5 8 is 40. So total is equal to 38%. So total the percentage is equal to 38. Next question number 25. The percentage of students which distinction marks in mathematics is, only mathematics we need to find. So only mathematics means this one. So 11 15 13 50. So only ఇవి మాత్రమే కావాలండి. 11 + 15 + 13 + 15, 11 13 15, 10 10 10 30 + 50, 80 88 + 1 89. సో ఓన్లీ మ్యాథమెటిక్స్ మనకు వచ్చింది ఎంత? 89. ఆ 89లో టోటల్ పర్సంటేజ్ ఎంత అనేది క్యాలిక్యులేట్ చేయాలి. 50 60 70 80 88 + 89. సో హియర్ ఇఫ్ యూ అబ్జర్వ్, సో 500 = 100%, దెన్ 89 ఈజ్ ఈక్వల్ టు హౌ మచ్ పర్సంటేజ్? 89 ఇంటూ
100 by 500, right? Two zeros cancel. 5 ones are 5, 35. 5 sevens are 35 into 4, 17.8%. The percentage is equal to 17.8%. Next, 26. Each of the question that followed by two statements, that is from 26 to 30. 1 and 2, mark your option as data sufficiency question. If the statement 1 alone can give your answer, option is 1. The statement 2 alone can give the answer to the question, option is 2. The statement 1 and 2 together are necessary to give the answer to the question, your answer is 3. The statement 1 and 2 together also not sufficient to answer the question. Additional information is necessary. So both statements are wrong, your answer is 4. And both statements required, the answer is 3. Only from 2 we get the answer is 2. Only 1, right, the answer is 1. In which year was Ramana born? The question is, which year was Ramana born? The first statement given, Ramana at present is 25 years younger to his father. Ramana is 25 years younger to his father. Ramana's brother, who was means Ramana brother was born in 1964. He is 35 years younger to his father. So for example, father age, let us assume that is X. Father is X anukunte. From statement 1, they given, Ramana at present is 25 years younger. 25 years younger means father kante 25 years younger unnadan to his father. And in second statement, what they given is, Ramana's brother was born in 1964. 1964 lo evaraithe born unnaro, atanu Ramana brother kante, sorry, vala father kante 35 years younger unnadu. So X minus 35 undi. Ramana father kante 35 unnaru. Ante vala iddar madhya gap entu undandi, vala iddar madhya gap 10 years undi. సో బ్రదర్ అండ్ రమణ బ్రదర్ అండ్ రమణకి 10 ఇయర్స్ గ్యాప్ ఉన్నట్టు, రైట్? వాళ్ళ ఫాదర్ తోటి కంపేర్ చేస్తే రమణ 25 ఇయర్స్ ఏజ్ తక్కువ ఉన్నాడు, రమణాస్ బ్రదర్ 35 ఇయర్స్ ఏజ్ తక్కువ ఉన్నాడు. ద గ్యాప్ ఈస్ 10 ఇయర్స్ గ్యాప్. బట్ హియర్ గివెన్ రమణ బ్రదర్ వాజ్ బోర్న్ ఇన్ 1964. రమణ బ్రదర్ వాజ్ బోర్న్ ఇన్ 1964. సో ఈ 1964లో నుంచి 35 మైనస్ చేస్తే మనకి ఆ ఫాదర్ ఎప్పుడు బోర్న్ అయ్యారు అనేది తెలుస్తుంది. అతనికంటే 35 ఇయర్స్ తక్కువ ఉన్నారు కాబట్టి 35 ఇయర్స్ మైనస్ చేసుకుంటే సరిపోతుంది 19. సో 5 మైనస్ 3 29, అండ్ దిస్ ఈజ్ 9 అండ్ దిస్ ఈజ్ 1. 1929లో రమణాస్ ఫాదర్ ఎవరైతే ఉన్నారో అతను బోర్న్ అవుతారు 1925లో. ఇప్పుడు మనము ఈ 29కి 25 ఇయర్స్ యాడ్ చేస్తే రమణ ఏజ్ అనేది వస్తుంది 1954 అనేది మనకి రమణ ఏజ్ అవుతుంది. ఫాదర్ ఏజ్ ఈస్ 1929, అతని కంటే 25 ఇయర్స్ యంగర్ అన్నారు కాబట్టి రమణ కరెక్ట్గా ఫాదర్ పుట్టిన తర్వాత 25 ఇయర్స్లో పుడతారు కాబట్టి 1954 అనేది రమణ ఏజ్ వస్తుంది కాబట్టి మనకి రెండు కూడా కరెక్ట్ ఆన్సరే అవుతాయండి, రైట్? బోత్ ఆర్ కరెక్ట్ ఆన్సర్ 1954. సో ఫ్రమ్ బోత్ టూ వీ కెన్ సే ద ఆన్సర్. సో ఆప్షన్ ఈజ్ 3. సో బోత్ ఆర్ కరెక్ట్ ఆన్సర్. ఫ్రమ్ బోత్ స్టేట్మెంట్స్ వీ కెన్ సే ద ఆన్సర్, రైట్? నెక్స్ట్ 27. హౌ ఈజ్ ఎన్ రిలేటెడ్ టు ఎం? How is N related to M? So O is the husband of N, Z is who is the sister of brother of M, and E is the daughter of M. E means here Z is the daughter of M. Z is the daughter of M, and here we have to find the relation of N to M. So basically here there is a relation N and here there is a relation O. O is the first one, what they given, that is O is husband of M. O is husband and N is wife from this statement. N is wife. O is the husband of N. Second statement, and here we have to find how is N related to M. Z, who is the sister of brother of M. So M brother's sister is Z. Second statement is what? M's brother sister is Z. Z, who is the sister of? M's brother is there, brother's sister, Z is the sister of brother of M, is the daughter of M. Z is the daughter of M. Z is the daughter of M. So Z is daughter of N means, so O and N are from these two, if you add, you randomly add chaste, Z ane person, how is N related to M? M outar ane kada mother outar. E relation ganaka teesukunte manaki em outar? మదర్ రిలేషన్ వస్తుంది కాబట్టి స్టేట్మెంట్ 1 and 2 టుగెదర్ ఆర్ సఫిషియంట్. యువర్ ఆన్సర్ ఈస్ యాక్చువల్లీ ఇంకో పర్సన్ కూడా తీసుకోవచ్చు. హూ ఈజ్ యమ్స్ బ్రదర్ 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 సిస్టర్ ఈజ్ సిస్టర్. సో జెడ్
Z is the sister of M. Simply, Z is the sister of M. And Z is the daughter of, is the daughter of N. N ki daughter, already N and O couple are not covered. M అనే పర్సన్ ఎన్ ఏమవుతారు అంటే ఎన్ డెఫినెట్ గా ఏమవుతారు అక్కడ మదర్ అనే రిలేషన్ వస్తుంది. ఫ్రమ్ దీస్ టూ స్టేట్మెంట్స్ వీ కెన్ సే దట్ ఎమ్ ఈజ్ ఎన్ ఈజ్ మదర్ ఆఫ్ జెడ్. సో బోత్ స్టేట్మెంట్స్ ఆర్ రిక్వైర్డ్. సో ఆప్షన్ ఈజ్ 3. నెక్స్ట్ 28. హూ అమాంగ్ మీరా, జ్యోతి, పింకీ అండ్ సాధన ఇస్ ద టాలెస్ట్? మీరా ఇస్ నాట్ టాల్, ఈజ్ నాట్ యాజ్ టాల్ యాజ్ పింకీ అండ్ ఆర్ సాధన. జ్యోతి ఈజ్ టాలర్ దెన్ సాధన. Meera is not as tall as Pinky or Sadhana. So definitely taller, first dantlo, first statement lo, Pinky, Sadhana are the taller. Taller than Meera. Meera is not taller as the, as than Pinky or Sadhana. Jyoti is taller than Sadhana. Second statement, Jyoti is taller than Sadhana. But they, we don't have a relation between Sadhana and Pinky from these two statements. So both statements are not sufficient. So fourth one is the right answer. So actually, who is the tallest and adigarandhi? Tallest chappali anandhi, Sadhana Pinky lo, ever tallest teliste, Jyoti kandhi mundu Pinky unnara, leda Sadhana tarvata unnara anandhi teliste, then we can say that answer. So rendu correct ga explain cheyaranga kabatti, option is 4, right? Next, 29. How is X related to W? How is X related to W? V is the husband of X. First one is, first statement, V is husband of X. So X is wife. V is the husband and X is wife. W is the brother of Z. Second statement, what they given? W is brother. W is brother of Z. And Z is mother of X. And Z's mother is X. Z mother is X. Z mother is X. So, how is X related to W? So, this answer is mother. From second statement alone, we can say that there is no required to take the first statement. Second statement alone, we can say that X is mother of W. So, second one is your answer. Option 2 is your answer, right? Next, question number 30. Is this college co-educational? Is this college is co-educational? Is this? So, when there is a question started with is, we have to say the answer is either yes or no. If you say any answer yes, the statement is right. If you say the answer no, also right. There are more female teachers than male teachers in this college. So, ichina statement ki ikkada co-education unda ledha ani cheppadaniki manaki combination em ledhi. Is college co-educational ante students ni compare cheyali, but ikkada teachers ni compare chestunnaru kabatti first statement not sufficient. A girl known to me was the topper from this college. గర్ల్ గురించి మాట్లాడారు కానీ ఇక్కడ బాయ్స్ గురించి మాట్లాడలేదు. కాబట్టి ఇది కూడా దివేజ్ గా తీసుకొని అక్కడ బాయ్స్ ఉన్నారా లేదా అనేది కూడా తెలియదు. సో బోత్ స్టేట్మెంట్స్ ఆర్ నాట్ సఫిషియెంట్. సో యువర్ ఆప్షన్ ఈజ్ 4th. బట్ ఇస్ ద ఆన్సర్ దట్ ఈజ్ 4th ఆప్షన్ ఇస్ యువర్ ఆన్సర్, రైట్? ద నెక్స్ట్ వన్, ఇఫ్ ఇంటూ మీన్స్ డివైడెడ్ బై, మైనస్ మీన్స్ ఇంటూ, డివైడెడ్ బై మీన్స్ ప్లస్ అండ్ ప్లస్ మీన్స్ మైనస్, దెన్ వాట్ ఈస్ ద వాల్యూ ఆఫ్ 3 మైనస్ 15 డివైడెడ్ బై 19 ఇంటూ 8 ప్లస్ 6? సో ఫస్ట్ ఆఫ్ ఆల్ we have to find the bracket value. So first of all, I am finding this is minus. Minus means into, 3 into 15. What is divided by? Divided by means plus 90. Plus 90. So first divided by means plus and into means. Into means what? Divided by 8. And plus means what? Plus means minus 6. First of all, 3 into 45. First, as per the board of us, first we have to complete the bracket. In bracket, there is a multiplication. 3 into 15. 45 plus 19, 64 divided by 8 minus 6. So if you apply the Bodoman's rule, 64 divided by 8 minus 6 is what? 2. So this is your answer. Second option is your answer, right? Now next, 32. Same concept. If minus means divided by, plus means into, divided by means minus, into means plus, which of the following equation is correct? So each and every option we have to check that at once. So first of all, first option is 52 divided by, what is divided by means? Divided by minus 4, and the next plus, plus means into 5, and into means plus 8, minus means divided by 2, that is equal to 36. As per board of us, we have to apply division, the next multiplication separate. 52 minus 4, 5 is 20. Plus 8 divided by 2 is 4 is equal to 36.
52 minus 20, that is 32 plus 4, 36. So, first option individually is the right answer. First option is correct. First one check చేసుకుంటే సరిపోతుంది. So, remaining already first one correct అంటున్నాడు. Wrong అంటే అన్ని చెక్ చేయాలి. Already correct అయింది కాబట్టి remaining అవసరం లేదు. Next, 33. ABCD, EFG are sitting on a wall and all of them facing east. అందరు కూడా ఈస్ట్ కి ఫేస్ చేశారు. 33 అండ్ 34, టూ క్వశ్చన్స్ గివెన్. C is on the immediate right. So, second statement here I'm ready. C is on the immediate right of D. D ఇక్కడ తీసుకుంటే D కి immediate right లో C ఉండాలి. B is at the extreme end and E has his neighbor. Extreme end means total they given as 7 persons. For example, 4 తీసుకుంటాం. Extreme end means B left end లో ఉండొచ్చు లేదా రైట్ ఎండ్ లో ఉండొచ్చు. Out of 7, I take it only 4. And E has his neighbor. E అనే పర్సన్ నైబర్ గా ఉండాలి. కాబట్టి E ని ఇక్కడ నైబర్ గా తీసుకుంటాం. G is between E and F. The third statement they given, G is between E and F means we can write that E, F, G and F, G, E. G is between E and F and D is sitting from third. G is sitting third from the south end. So if you take east and west direction, so always you have to take right side is east, west, north. Right side means ఈస్ట్ కి రైట్ సైడ్ సౌత్ ఉంటుంది, రైట్ ఎండ్ లో అనమాట. డి సిటింగ్ థర్డ్ ఫ్రమ్ ద సౌత్ ఎండ్. సౌత్ ఎండ్ నుంచి థర్డ్ అంటే రైట్ నుంచి నీకు ఎటువైపు లో ఉన్నారు, సౌత్ లో ఉన్నారు. ఎందుకంటే అందరూ ఈస్ట్ కి ఫేస్ చేశారు కాబట్టి సింప్లీ మనకు అక్కడ ఏమిస్తున్నారంటే ఆ టోటల్ రో లో 7 మెంబర్స్ ఉన్నారు. 1, 2, 3, 4, 5, 6, 7 లో రైట్ సైడ్ నుంచి థర్డ్ ప్లేస్ లో డి ఉన్నారు. 1, 2, 3 థర్డ్ ప్లేస్ లో డి ఉన్నారు. ఇది అరేంజ్మెంట్. సో బేస్డ్ ఆన్ దీస్ ఫోర్ అరేంజ్మెంట్స్ వీ హ్యావ్ టు అరేంజ్ దట్ ఆర్డర్. So here clearly that is total 7 persons, 3, 4, 5, 6, 7, 1, 2, 3, 4, 5, 6, 7, out of these 7 persons, from the right side the third person is D, 1, 2, 3, this is D, right, and D immediate right is C, D immediate right the person is C, so this one completed and this one completed. B we can write at any end, B is at an extreme end and E has his neighbor. If you write the person B, there is no chance to arrange a person E. E arrange చేయడానికి ఛాన్స్ లేదు కాబట్టి B ఇక్కడ తీసుకుంటే E అనే పర్సన్ ఇక్కడ వస్తాడండి, రైట్. అండ్ దెర్ ఇస్ వన్ పర్సన్ బిట్వీన్ E అండ్ F. G ఈజ్ బిట్వీన్ E అండ్ F. ఒకే ఒక పర్సన్ రాలేదు, ఎవరక్కడ A ఉంటారు, రైట్. B, E, G, F, D, C, E. దిస్ ఈజ్ యువర్ అరేంజ్మెంట్. హూ సిట్స్ టు ద ఇమీడియట్ రైట్ ఆఫ్ E? E కి ఇమీడియట్ రైట్ ఎవరు ఉన్నారు? G. కాబట్టి మీ ఆన్సర్ ఏమవుతుంది? ఫోర్త్ ఆప్షన్. వాట్ ఈస్ యువర్ ఆన్సర్? ఫోర్త్ ఆప్షన్. So, based on this one, we have to answer for that 34. We will see that next 34. Immediately between which of the following pairs of the people D sitting? D sitting between which of the following pairs? D sitting between which of the following people? F and C. D ever madhyalo unnarandi? F and C. So, D sitting between F and C. Where is F and C? C and F. Here is the answer. So, option is fourth option. Now, next step, 35. How many times the two hands of a clock perpendicular to each other in a day? So, in a day, in one day means 24 hours. So, actually, in 12 hours, it perpendicular in 22 times. In 24 hours, that perpendicular, that is 44 times. In times into the liquid, 44. Next, 36. A class of boys stands in a single line. One boy is 21st in the order from the both ends. How many boys are there in the class? Both ends means either end. So from the left side, if you count 21 plates, and also if you count from the right side, there is 21 plates. In a class of boys stands in a single line, one boy is at 21 in the order from both ends. If you count from the left side, the person is 21st place. If you count from the right side, the person is 21st place. So if 21 and the common eight in the tarvat and the 20 members. ఈ రెండు యాడ్ చేస్తే ఎంత అవుతుందండి? 21 + 20, దట్ ఈస్ ఈక్వల్ టు 41. సో దిస్ ఈస్ యువర్ ఆన్సర్ 41. టోటల్ నెంబర్ ఆఫ్ పర్సన్స్ ఇన్ దట్ రో 41. సో దీనికి ఆన్సర్ ఏంటి అంటే 2 × x − 1 అనేది ఆన్సర్ అవుతుంది. సో 2 × ప్లేస్ ఏమి ఇచ్చారు? 21 − 1. 2 × 21 = −1. సో ద ఆన్సర్ ఈస్ 41. వెన్ ఐదర్ ఎండ్ అన్నప్పుడు 2x − 1 అనే ఫార్ములా వాడుకుంటే సరిపోతుంది. నెక్స్ట్ క్వశ్చన్ నెంబర్ 37. మహేష్ అండ్ సురేష్ ఆర్ ర్యాంక్డ్ 7th అండ్ 11th రెస్పెక్టివ్లీ ఫ్రమ్ ద టాప్ ఇన్ ఎ క్లాస్ ఆఫ్ 31 స్టూడెంట్స్. వాట్ విల్ బి దేర్ రెస్పెక్టివ్ ర్యాంక్స్ ఫ్రమ్ ద బాటమ్ ఇన్ ఎ క్లాస్? అండ్ హియర్ ఐమ్ టేకింగ్ సపరేట్లీ, వన్ ఈజ్ మహేష్ అండ్ ద నెక్స్ట్ వన్ ఈజ్ సురేష్. మహేష్ అండ్ సురేష్ అండ్ టోటల్ దేర్ ఆర్ 31 స్టూడెంట్స్
and here also I'm writing 31. Mahesh got 7th rank from the top. So 7th rank from the top and Suresh got 11th rank from the top. So 7 అంటే బాటమ్ నుంచి ఇంకా రిమైనింగ్ పర్సన్ 7 తర్వాత ఎంతమంది ఉంటారంటే 24 ప్లస్ 1 కలుపుకుంటే టోటల్ 25 ఉంటుంది. సో 7 ఇక్కడ వెళ్ళిపోయారంటే 31లో 24 మెంబర్స్ ఉంటారు, బాటమ్ ర్యాంక్ 25. ఇదే 11లో 30 అని అంటే ఇంకా రిమైనింగ్ 20 ఉంటారు, అదే బాటమ్ ర్యాంక్ ఎంత అంటే ప్లస్ 1 కలుస్తుంది 21. సో 25 21. సో థర్డ్ ఆప్షన్ ఇస్ యువర్ ఆన్సర్, 25th అండ్ 21st. నెక్స్ట్ 38. Four figures are given in the series below. The next figure is. So if you observe the diagram, based on that, we have to answer the next one. Now, you see, here the total number of lines are 1, and here the number of lines 2, and here the number of lines 3, and here the number of lines are 4. Adi kuda order lo vastundi. 1, 2, 3, 4. So additional line manaki ikkada ila ravali, right? So first box lo line observe chesthe 1, and then after 2, next 3, after 4, so next line 5 ravali. ఫైవ్ లైన్స్ ఎక్కడైతే ఉందో అది మనకి ఆన్సర్, కాబట్టి థర్డ్ ఆప్షన్ అనేది మనకి ఆన్సర్ అవుతుంది. నెక్స్ట్ 39 టు 40 డిపెండ్స్ ఆన్ అనాలజీ. ఇన్ ఎ ప్రాబ్లమ్ దర్ ఇస్ అ రిలేషన్ బిట్వీన్ ద లెఫ్ట్ టూ ఫిగర్స్, చూస్ ఎ కరెక్ట్ ఫిగర్ ఫ్రమ్ ద గివెన్ ఆప్షన్ సచ్ దట్ ద సేమ్ రిలేషన్ ఎగ్జిస్ట్ విత్ టూ ఫిగర్స్ ఆన్ ది రైట్. సో ఫ్రమ్ దిస్ రిలేషన్ యూ హ్యావ్ టు ఫైండ్ ద ఎగ్జాక్ట్ ఆన్సర్ ఫర్ దట్. ఆ ఇచ్చిన రిలేషన్ నుంచి ఏ ఆన్సర్ వస్తుంది అనేది మనం ఐడెంటిఫై చేసుకుంటే సరిపోతుంది. నౌ ఇప్పుడు ఇచ్చిన డయాగ్రామ్ ప్రకారం ఇటు ఓపెన్ చేసిన ఏరియా ఏదైతే ఉందో, ఇప్పుడు ఈ డయాగ్రామ్ ఉంది కదండి, ఓపెన్ చేసిన ఏరియా ఏదైతే ఉందో వెస్ట్ వైపు ఉంది, ఇటు ఓపెన్ చేసే ఏరియా ఏదైతే ఉందో నార్త్ ఈస్ట్ ఉంది. సో వెస్ట్ టు నార్త్ ఈస్ట్ ఇది 135 degrees, 90 plus 45, 135 degrees క్లాక్ వైజ్లో రొటేట్ అయింది. 135 degrees ఏ యాంగిల్లో రొటేట్ అయిందండి, క్లాక్ వైజ్లో రొటేట్ అయింది. అలానే ఇటువైపు మనకి ఈస్ట్ ఫేస్ ఉంది, సో ఈస్ట్ కి 135 క్లాక్ వైజ్ లో రొటేట్ అవ్వాలి. అంటే ఇటు ఈస్ట్ ఉంది కాస్త మనకి డయాగ్రామ్ అనేది ఇలా యాంగిల్ రొటేట్ అవ్వాలండి. 135 రైట్ అంటే ఇది 45, ఇది 90. ఈస్ట్ దిస్ ఈజ్ సౌత్ ఈస్ట్, సౌత్ అండ్ సౌత్ వెస్ట్. సౌత్ వెస్ట్ ఏదైతే ఉందో అది రావాలి, సౌత్ వెస్ట్, సౌత్ వెస్ట్, సౌత్ వెస్ట్. కాబట్టి ఈ మూడు ఆప్షన్ ఈ థర్డ్ ఆప్షన్ రావడానికి ఛాన్స్ లేదు. ఇక మిడిల్లో కనుక అబ్జర్వ్ చేస్తే ఈ ఓపెన్ చేసిన పార్ట్ ఏదైతే ఉందో నార్త్ ఉంది కాస్త, నీకు ఇటు నార్త్ ఉంది కాస్త ఈ డైరెక్షన్కి వచ్చిందండి, యాంటీ క్లాక్ వైజ్ 135 తిరిగింది. అలానే ఇటు ఏదైతే ఉందో యాంటీ క్లాక్ వైజ్ 135 తిరగాలి. అంటే నీకు ఫస్ట్ ఆప్షన్ ఏంటి అంటే ఇటు డైరెక్షన్ 135, ఇటు ఉంది కాస్త 1 2 135, కాబట్టి ఫస్ట్ ఆప్షన్ అనేది మనకి ఛాన్స్ ఉంటుంది. మిగతా ఏవి మనకి ఆప్షన్ రాదు, కాబట్టి ఫస్ట్ ఆప్షన్ ఈజ్ అవర్ రైట్ ఆన్సర్, రైట్. నెక్స్ట్ 40. సో టూ టోటల్ నెంబర్ ఆఫ్ సైడ్స్ ఆర్ 6 లైన్స్ ఉన్నాయి, టోటల్ 6 సైడ్స్ ఉన్నాయి, 1 2 3 4 5 6 సైడ్స్, ఇక్కడికి వచ్చేవరకు 5 సైడ్స్, 4 సైడ్స్ ఉన్నాయి కాబట్టి మనకి 3 సైడ్స్ ఉండాలి, రైట్. అండ్ టూ వైట్ సర్కిల్స్ ఏవైతే ఇన్సైడ్ కాస్త అవుట్ సైడ్ అయింది, ఇక్కడ కూడా ఇన్సైడ్ ఉన్నాయి కాబట్టి అవుట్ సైడ్ 2 సర్కిల్స్ ఉండాలి. ఇన్సైడ్ బ్లాక్ డాట్ తీసుకున్నాడమ్మ, ఆ బ్లాక్ డాట్ని కాకండి, సేమ్ హ్యాస్ ఇస్ ట్రయాంగిల్ తోటి ఏదైతే ఉందో అది మీకు ఆన్సర్ అవుతుంది. కాబట్టి 40th ఫస్ట్ ఆప్షన్ ఇస్ అవర్ ఆన్సర్. మోడల్ టెస్ట్ 74లోని రీజనింగ్ క్వశ్చన్ యొక్క ఎక్స్ప్లెనేషన్ చూద్దాం. క్వశ్చన్ నెంబర్ 1, క్రింద ఇవ్వబడిన సంఖ్యా శ్రేణిలో తప్పుగా ఉన్న సంఖ్యను కనుగొనండి. సో ఈ క్వశ్చన్ వచ్చి నెంబర్ సిరీస్కి సంబంధించింది. సో 750, 535, 411, 348, 322, 314, 315, ఈ ఇచ్చిన వరుసలో తప్పుగా ఇవ్వబడిన సంఖ్యను గుర్తించండి. చూడండి, ఈ సిరీస్ గమనిస్తే సంఖ్యకు సంఖ్యకు మధ్య గ్యాప్ చాలా తక్కువగా ఉన్నట్టు అనిపిస్తుంది. అంటే మనం తీసుకోవాల్సిన మెథడు కేవలం డిఫరెన్స్ మెథడు. 750, 535 దీని డిఫరెన్స్ ఎంత అంటే మనకి -250. చూడండి, 10 - 5 = 5, 4 - 1 = 3, 7 - 2 = 5. 250 అనగానే మీకు వెంటనే 6³ - 1 ఐడియా వచ్చేయాలి. ఇంకొకటి చూద్దాం, 535 411 అయింది, అంటే ఇక్కడ ఎంత మైనస్ చేశాడో చూద్దాం. -124. చూడండి, 5 - 4 = 1, 3 - 2 = 1, 5 - 1 = 4. 124 అనగానే 5³ - 1 ఐడియా రావాలి. ఇంకా మనకి లాజిక్ కనెక్ట్ అయిందిగా, 6³ - 1, 5³ - 1
ఫోర్ క్యూ మైనస్ వన్ అంటే ఇక్కడ 63 మైనస్ చేయాలి. 11 - 3 = 8, 40 - 6 = 34 సరిపోయింది. తర్వాత 6 - 5 = 4, నెక్స్ట్ 3 క్యూ - 1 27 - 1 = 26, ఇక్కడ మైనస్ చేయాలి. 8 - 6 = 2, 4 - 2 = 3. సో 322 కూడా రాంగ్ నెంబర్ కాదు. సో మనకి 750 నుంచి 322 వరకు కూడా రాంగ్ ఎక్కడ రాలే. నెక్స్ట్ 2 క్యూ - 1 - 8 - 1 = 7, ఇక్కడ 7 మైనస్ చేయాలి. 322 - 7 = 315, ఇక్కడ రాంగ్ వచ్చింది. ఇక్కడ రావాల్సింది 315. నెక్స్ట్ ఏం చేయాలి, 2 క్యూబ్కి నెక్స్ట్ 1 క్యూబ్ - 1, దట్ మీన్స్ 0. 315లోంచి 0 తీస్తే మరలా 315. సో మరి మన ఆన్సరు ఈ ఇచ్చిన వరుసలో రాంగ్ నెంబర్ అంటే తప్పుగా ఇవ్వబడిన సంఖ్య ఏది అంటే 314 తప్పుగా ఇవ్వబడింది. ఈ ప్లేస్లో 315 రావాలి. మన ఆన్సర్ 4th. క్వశ్చన్ నెంబర్ 2, క్రింద ఇవ్వబడిన సంఖ్యా శ్రేణిలో లోపించిన సంఖ్యను కనుగొనండి అన్నాడు. అంటే ఈ బ్లాంక్లో కావలసిన నెంబర్ కావాలి. ఇది డిఫరెన్స్ మెథడా లేదా గుణకార పద్ధత, వర్గాలు గుణాల వాటికి దగ్గరలో ఉండే సంఖ్యా శ్రేణి గమనించాలి. చూడండి, ఇది మరి డిఫరెన్స్ మెథడ్లో వచ్చే అవకాశం తక్కువ కనపడుతుంది. మరి నెంబర్కి నెంబర్కి మధ్య గుణకారం ఏమైనా కనిపిస్తుందా అంటే 173, 297 అయ్యే ఛాన్స్ గుణకారంలో లేదు. అంటే డిఫరెన్స్ మెథడ్లో లేదు, గుణకార పద్ధతిలో లేదు. మరి వర్గాలు గుణాలు డైరెక్ట్గా ఇచ్చాడా అంటే వర్గాలు గుణాలు కూడా డైరెక్ట్గా ఇవ్వలేదు. అప్పుడు మనం చేయవలసింది ఏంటి, వర్గాలకు దగ్గరగా ఏమైనా నెంబర్స్ ఉన్నాయా, వర్గాలకు దగ్గరగా ఉన్నాయా అంటే ఇది మరి 169 దగ్గరగా కనబడుతుంది. అంటే 13² + 4 కనబడుతుంది. మరి 13 తర్వాత 13 ప్రైమ్ నెంబర్ కదా, ప్రధాన సంఖ్య. 13 తర్వాత 17 ఎక్స్పెక్ట్ చేద్దాం. 17² = 289 + 8 కనబడుతుంది ఇక్కడ. నెక్స్ట్ చూద్దాం, 13, 17 ప్రైమ్ నెంబర్స్గా, 13, 17 తర్వాత 19² తర్వాత ప్రధాన సంఖ్య 23² తర్వాత ప్రధాన సంఖ్య 29² ప్రధాన సంఖ్యలు మనం ఊహించడం జరిగింది. మరి 29² అంటే 841 కదా, మరి 841కి వాడు 11 యాడ్ చేశాడు ఇక్కడ. 23² అంటే 529, ఇక్కడ ఎంత యాడ్ చేసాడు, 5 యాడ్ చేయడం జరిగింది. మరి ఇక్కడ 19² ఎంత యాడ్ చేయాలో మనకు తెలియాలి. మరి వాడు యాడ్ చేసిన నెంబర్స్ జనరల్ సీక్వెన్స్లో లేవు. 4 తర్వాత 8, ఇక్కడ మళ్ళీ 5 తర్వాత 11 అలా వచ్చింది. అంటే జనరల్గా వాడు యాడ్ చేసుకుంటూ వెళ్ళలేదు. అంటే బహుశా లాజికల్గా ఆలోచించాడంటే లాజికల్గానే నెంబర్లు తీసుకున్నాడు. ఎలాగంటే 4 ఎలా వచ్చింది, 13లో 1 + 3 = 4 అలా వచ్చింది. 8 ఎలా వచ్చింది, 1 + 7 = 8 ఆ విధంగా వచ్చింది. ఇక్కడ 23కి 5 ఎందుకు యాడ్ చేసాడు, 2 + 3 = 5. మరి 29కి 11 ఎందుకు యాడ్ చేశాడు, 2 + 9 = 11. మరి అదేవిధంగా 19² మనం 1 + 9 = 10 యాడ్ చేయాలి. సో 19² + 19 = 361 + 10 = 371 మన ఆన్సర్. సో 371, సో ఆన్సర్ 371. అంటే వాడు చేసింది ప్రధాన సంఖ్యల స్క్వేర్లకి ఏ నెంబర్స్ యాడ్ చేశారంటే ఆ ఇచ్చిన ప్రధాన సంఖ్యల యొక్క అంకెల మొత్తాన్ని కలిపాడు. మన ఆన్సర్ 371. 3rd, క్రింద ఇవ్వబడిన సంఖ్యా శ్రేణిలో తప్పుగా ఉండే సంఖ్యను కనుక్కోండి అన్నాడు. ఇక్కడ కూడా రాంగ్ నెంబర్ ఎక్కడ. మరి బిగినింగ్ నుంచి ఎండింగ్ వరకు గమనిస్తే ఈ నెంబర్స్ ఫస్ట్లో చిన్న చిన్న నెంబర్స్ ఉన్నాయి చూడండి, లాస్ట్లో పెద్ద పెద్ద నెంబర్స్ ఉన్నాయి. అంటే బహుశా ఇది గుణకార పద్ధతి అయి ఉండాలి. బిగినింగ్లో చిన్న చిన్న సంఖ్యలు మరి ఎండింగ్లో పెద్ద పెద్ద సంఖ్యలు కనిపిస్తున్నాయి కాబట్టి బహుశా గుణకార పద్ధతి అయి ఉండాలి. మరి గుణకారాలు ఎన్ని రెట్లు అయ్యాయి, 2 రెట్ల, 3 రెట్ల, 4 రెట్ల అని చూస్తే చిన్న లాజిక్ కనపడుతుంది చూడండి. ఇక్కడ 100, 400 అయింది అంటే ఆల్మోస్ట్ 4తో గుణించినట్టు కనపడుతుంది. ఇక్కడ 400 - 1700 అయింది అంటే బహుశా ఇక్కడ కూడా 4తో గుణించినట్టు కనపడుతుంది. అంటే ఇక్కడ గుణకార పద్ధతి అయితే కన్ఫామ్. ఇక్కడ చూడండి, 4, 17, 68 అంటే ఇక్కడ కూడా 4తోనే గుణించినట్టు కనబడుతుంది. అంటే 4 రెట్లా కనిపిస్తుంది.
అంటే మనం ఇక్కడ నుంచి ట్రై చేద్దాం. అయితే 4 2 8 - 1 7 సరిపోయింది. 7 4 28 - 1 27 4 27 108 - 1 107 నెక్స్ట్ 4 107 428 - 1 427 సో 427 వరకు మనకు తప్పేం కనబడడంలే. నెక్స్ట్ చూద్దాం 4 × 4 = 27 సో 4 2 8 = 10 1 4 4 = 16 1 = 17 మరి మైనస్ వన్ చేయాలిగా. 1708 - 1 ఇక్కడ రావాల్సింది 1707 రావాలి. సో ఇక్కడ 1707 రావాలి, తప్పు 1708. మన ఆన్సరు సెకండ్ వన్. మరి నెక్స్ట్ వన్ ఓకే అయిందా? 1 × 4 చేసి మైనస్ వన్ చేయాలి. దేనికి? 1707కి. 1707 × 4 చేస్తే 4 7 28 4 4 0 0 2 4 7 28 2 4 1 4 6 మరి ఇందులో మైనస్ వన్ చేస్తే 6 8 2 7 రావాలి వచ్చిందిగా. సో అది ప్రారంభంలో చిన్న సంఖ్యలు ఉండి ఎండింగ్లో పెద్ద పెద్ద సంఖ్యలు ఉంటే గుణకార పద్ధతి. మరి ఆ గుణకారాలు ఎన్నిట్లు అయ్యాయి అంటే క్లూ దొరికింది. 100 400 అయింది 4 times. ఇక్కడ 17 4 68 4 times కాబట్టి 4తో మల్టిప్లై చేసి 1 1 మైనస్ చేయడం జరిగింది. మన రాంగ్ నెంబర్ వచ్చి 1708 రాంగ్ నెంబర్. ఈ ప్లేస్లో రావాల్సింది 1707. సో కాబట్టి మన రాంగ్ నెంబర్ వచ్చి 1708. ఓకే. సో క్వశ్చన్ నెంబర్ 4 లెటర్ సిరీస్కి సంబంధించిన ప్రశ్న ఇవ్వడం జరిగింది. మరి అక్షరాలకు సంబంధించి ఆల్ఫాబెట్ల ఆర్డర్లో వాటి నెంబర్స్ని పరిశీలిస్తే ఏ వచ్చి 1వ స్థానంలోని అక్షరము? డి 4 H 8 A 1 P 16 ఇలా రాసుకుంటూ వెళ్తున్నాం. మరి ఏ లాజిక్ ప్రకారం ఈ అక్షరాలు రాయడం జరిగిందంటే, మరి చూడండి ఇక్కడ 4 and 8 అన్నాడు. 4 అనగానే మీకు 2² గుర్తుకొచ్చేయాలి, 8 అనగానే 2³ గుర్తుకొచ్చేయాలి. అంటే 1² 1³ వాడు రాసు ఇచ్చిన క్రమం చూసారు, అక్షరాల క్రమం 1² 1³ 2² 2³ అలా అయితే ఇక్కడ 3² అనగా 9, 9th లెటర్ ఆంగ్ల వరుసలో ఐ. తర్వాత ఏం రావాలి? 3³ 3³ అంటే ఏం రావాలి? 27. మరి 27th లెటర్ ఏ అయినా చెక్ చేద్దాం. 27th లెటర్ కావాలంటే 27లో 26లో 1 time వస్తుంది కాబట్టి 27 - 26 1 అంటే ఏ సరిపోయిందిగా. తర్వాత మరి అదే టైప్లో 2² 2³ 3² 3³ 4² 4³ 5² 5³ 5³ అంటే 125. 5² అంటే 25 సరిపోయింది చూడండి. 5 అంటే 25 కదా, మనకి 125th లెటర్ కావాలి. 125th లెటర్ కావాలంటే మనం ఏం చేయాలంటే 125లో 26లు ఎన్నిసార్లు ఉంటాయి చూడండి. 125లో 26లు 4 సార్లు 4 26లు 104 తీసేయాలి. 125లోంచి 104 తీస్తే 21 అనగా యు అనే అక్షరము. 125th లెటర్ వచ్చి యు అనే లెటరు. సో అదా మరి ఇంకా డౌట్ రావచ్చు మీకు, 4² 4³ అంటే 64 ఎల్ అయిందా సార్ అని డౌట్ వస్తుంది. 64 అంటే ఎల్ అవునా కాదా చెక్ చేద్దాం. 64లో ఎన్ని 26లు వస్తాయంటే 2 26లు 52 తీసేయాలి. సో 64లోంచి 2 26లు 52 తీస్తే 12 అనగా ఎల్ అనే లెటరు. 64th ప్లేస్లో వచ్చే ఆంగ్ల అక్షరం ఎల్. సరిపోయిందిగా. 1² 1³ 2² 2³ 3² 3³ 4² 4³ 5² 5³ 125th ప్లేస్లో వచ్చే ఆంగ్ల అక్షరము యు. సో మన ఆన్సరు ఐ అండ్ యు అంటే ఫస్ట్ ఆప్షన్. 5th క్వశ్చన్, ఇది కూడా మనకి లెటర్ సిరీస్. అయితే ఇక్కడ క్రింది వాటిని జతపరచండి అని ఇచ్చారు. అయితే ఇక్కడ మనకి 4 సిరీస్ ఇచ్చారు. ఈ 4 సిరీస్ని మరి కింది ఇచ్చిన ఆప్షన్లో అంటే ఎదురుగా ఉండే లెటర్స్ని మ్యాచ్ చేసుకుంటూ వెళ్ళాలి. చూద్దాం. ఫస్ట్ వన్ మనకి నెంబర్స్ వేస్తే 2 4 6 9 12 16. మరి ఏ రీతిలో ఇచ్చాడు చూడండి. ఇక్కడ ఫస్ట్ 2 మనకి +2 +2, తర్వాత 2 లెటర్స్ +3 +3, తర్వాత నెక్స్ట్ 2 లెటర్స్ ఏం రావాలి? +4 +4 రావాలి. 16 + 4 = 20. 20th లెటర్ ఈజ్ టీ కాబట్టి ఏకి టీ అంటే మనకి ఏకి
టీ అంటే ఫోర్త్ వన్ వచ్చింది ఏ ఫోర్. ఏ ఫోర్ మనకి ఎక్కడెక్కడ ఉంది, మూడు నాలుగులో ఉంది. ఓకే, నెక్స్ట్ ఏజీఎల్పిఎస్ అవునా, ఏ ఫస్ట్ లెటర్, జి సెవెంత్ లెటర్, ఎల్ ట్వెల్త్ లెటర్, పి 16th, ఎస్ 19th. మరి ఇవి ఏ విధంగా పెంచుకుంటూ వెళ్తున్నారు చూడండి, 1, 7, 12, 16, 19. సో 1 + 6, 7, 7 + 5, 12, 12 + 4, 16, 16 + 3, 19, 6, 5, 4, 3, తర్వాత +2, 19 + 2 = 21. అది మనది. అంటే వాడు చేసింది ఏంటంటే ఇక్కడ +6, +5, +4, +3, +2, 19 + 2 = 21. 21 అంటే యూ లెటరేగా, సో యూ ఎక్కడుంది, బీకి 3. సో ఏ ఫోర్ బి 3, ఏ ఫోర్ థర్డ్ అండ్ ఫోర్లో ఏదో ఒకటి అవ్వాలి. ఓకే, సో రైట్. నెక్స్ట్ సిక్స్త్ వన్ చూద్దాం. సిక్స్త్ వన్ ఏ విధంగా ఉంది చూడండి, సిక్స్త్ వన్ వచ్చి, సిక్స్త్ వన్ Z26, W23, S19, P16, L12, I9, E5. ఇక్కడ వాటికి గ్యాప్ ఎలా ఉంది చూడండి, ఇక్కడ 26, 23, 19, 16, 12, 9, 5. ఇక్కడ -3 చేశారు అవునా, తర్వాత -4, తర్వాత -3, తర్వాత -4, తర్వాత -3, తర్వాత -4. అది ఆ విధంగా చేయడం జరిగింది అవునా. మరి ఇప్పుడు మనకు కావాల్సింది నెక్స్ట్ మళ్ళీ -3, అంతేనా మనకి ఇక్కడ కావాల్సింది చూడండి ఇక్కడ. సో -3 ఇక్కడ, -4, -3, -4, -3, -4, మళ్ళీ -3. మరి 5 - 3 అంటే 2 కదా, 2 అంటే మన ఆన్సర్ ఏంటి, బి. కాబట్టి మనకి సి వచ్చి సెకండ్ ఆప్షన్. సో A4 B3 C2, A4 B3 C2 ఎక్కడుంది, ఫోర్త్లో ఉంది. ఆన్సర్ ఫోర్త్ వన్ వేసేయచ్చు మనం. సో ఒకవేళ మీకు డి కూడా కావాలంటే డి తీసుకోవచ్చారు, ఆల్టర్నేట్ తీసుకోండి. ఆల్టర్నేట్లు అయితే MORV అలాగే NLI డాష్. ఆల్టర్నేట్గా వస్తుంది చూడండి, N14 L12 I9, 14 12 -2 అంతేనా, -2, 12 9 అయింది, -3, తర్వాత -4 అవ్వాలిగా, 9 - 4 = 5, ఫిఫ్త్ లెటర్ ఏంటి, ఈ. కాబట్టి మనకి డి వచ్చి ఫస్ట్. ఆ విధంగా మనకి ఫోర్త్ ఆప్షన్ వచ్చింది. ఓకేనా, సిక్స్త్ వన్ మనకి చూడండి, ఇక్కడ క్రింది ఇవ్వబడిన అక్షర శ్రేణిలో తప్పుగా ఉండే అక్షరాన్ని కనుక్కోండి అన్నాడు. మరి రెండు అక్షర క్రమాలు ఇచ్చారు. ఫస్ట్ అక్షరక్రమం పరిశీలిస్తే ఈ అక్షరాల నెంబర్లు వేసుకుంటూ వెళ్తే ప్రధాన సంఖ్యలా కనిపిస్తున్నాయి చూడండి, 2, 3, 5, 7, మళ్ళీ 7, 11, 13, 17, వరుసగా ప్రధాన సంఖ్యల స్థానంలోని అక్షరాలు. అది నెక్స్ట్ కంటిన్యూషన్ చూడండి, 17, 19, 23, 29. 29 ప్లేస్లో ఏంటి, సిఏ వస్తుందిగా, 29లో ఒక 26 వస్తుంది, తీసేస్తే 3 అనగా సి. కాబట్టి మరి ఇందులో ఎక్కడ మనకి రాంగ్ ఏం కనపడలేదు, తప్పుగా ఇవ్వబడిన శ్రేణి ఏమీ లేదు. ఈ పై వరుసలో అయితే రోమన్ 1లో ఇచ్చిన అక్షర శ్రేణి అయితే, రోమన్ 2లో ఇచ్చిన ఇది పరిశీలిద్దాం. రోమన్ 2లో చూడండి మనకి ఏ విధంగా ఇచ్చారు. సో U 21, S 19, O 15, M 13, I 9. మరి ఇది ఏ విధంగా ఇచ్చారు చూడండి, ఫస్ట్ లెటర్ నా 21 కి 19 అంటే మనకి -2, 19 కి 15 అంటే -4, 15 కి 13 అంటే -2, 13 కి 9 అంటే -4. ఫస్ట్ ప్రతి గ్రూప్లో ఫస్ట్ లెటర్ ఎలా వచ్చింది, -2 - 4 - 2 - 4. మరి ప్రతి గ్రూప్లో సెకండ్ లెటర్ ఎలా వచ్చింది చూడండి, 1, 2, 4, 8, 16. ప్రతి గ్రూప్లో సెకండ్ లెటర్ డబుల్ అవుతుంది చూడండి, 1, 2, 4, 8, 16. సో ఇక్కడ ప్రతి గ్రూప్లో సెకండ్ లెటర్ కూడా రాంగ్ ఇవ్వలేదు, ప్రతి గ్రూప్లో ఫస్ట్ లెటర్ కూడా -2 - 4 - 2 - 4. మరి ప్రతి గ్రూప్లో లాస్ట్ లెటర్ ఏ విధంగా వచ్చింది చూద్దాం,
ఐజేపిక్యూడబుల్ ఇక్కడ వేద్దాం, ఐజే తర్వాత సో పి తర్వాత క్యూ తర్వాత డబల్యూ. సో ప్రతి గ్రూప్లో లాస్ట్ లెటర్ ఐజేపిక్యూడబల్యూ. ఇది ఎలా వచ్చిందో పరిశీలిద్దాం ఒకసారి. సో మనకి ఐజేపిక్యూడబల్యూ ఇందులో ఎక్కడన్నా రాంగ్ వచ్చిందో చూద్దాం. సో i9 j10 + 1, సో p16 10 16 అయింది ప్లస్ 6, q17 16 17 అయింది ప్లస్ 1, w23 17 6గా యాడ్ అయింది. సో ప్లస్ 1 ప్లస్ 6 ప్లస్ 1 ప్లస్ 6. సో మరి లాస్ట్ ప్రతి గ్రూప్లోనూ లాస్ట్ లెటర్ కూడా ప్లస్ 1 ప్లస్ 6 ప్లస్ 1 ప్లస్ 6. కాబట్టి ఇక్కడ మరి రాంగ్ ఎక్కడైనా కనిపించలేదు, రోమన్ 1లోనే లేదు, రోమన్ 2లో కూడదు, కాబట్టి మన ఆప్షన్ 4 ఇచ్చేయచ్చు. ఓకే, ఈ క్రింద మడత పెట్టని కాగితాన్ని మడత పెట్టి ఘనంగా తయారు చేసినట్లయితే దానికి సరిపోయే ఖచ్చితమైన ఐచ్ఛికాన్ని 1, 2, 3 మరియు 4 ఐచ్ఛికాల నుంచి గుర్తించండి అన్నాడు. చూడండి ఇక్కడ మనకి ఈ ప్యాటర్న్ ఇచ్చారు కదా, ఇది ఫోల్డ్ చేసినప్పుడు ఒక క్యూబికల్ షేప్ అంటే ఒక క్యూబికల్ బాక్స్ ఏర్పడుతుంది. ఆ బాక్స్ ఏర్పడినప్పుడు దానికి ఏ సింబల్కి ఏది ఎదురుగా వస్తుందో మనం గమనించాలి. అందులో ఇచ్చిన 4 ఏది సరైనది అవుతుంది, ఎప్పుడు దీన్ని ఫోల్డ్ చేసినప్పుడు ఏర్పడే బాక్సుల్లో ఏ సింబల్కి ఏది ఎదురుగా వస్తుంది అనే విషయం గమనించాలి ఈ 4 బాక్సుల్లో మనకి. ఇప్పుడు ఇలా చూసినట్లయితే చూడండి, ఇది బీటాకి ఆపోజిట్లో తీటా వస్తుందన్నమాట. ఎప్పుడు కూడా పక్కపక్క సింబల్స్ ఎదురెదురుగా రావు. సో బీటాకి ఆపోజిట్ తీటా. నెక్స్ట్ ఈ ఆల్ఫాకి ఎదురుగా ఈ సై అనే గుర్తు వస్తుందన్నమాట. సో ఆల్ఫాకి ఎదురుగా సై అనే గుర్తు. నెక్స్ట్ మిగిలిపోయిన డాలరు గామా ఈ రెండు ఎదురెదురుగా వస్తాయి ఈ యొక్క ప్యాటర్న్ని ఫోల్డ్ చేసినప్పుడు. సో డాలర్కి ఎదురుగా గామా అంటే బీటా తీటా ఎదురెదురుగా రావాలి తప్ప పక్కపక్క ఉందనుకోండి ఆ బాక్స్ తప్పు కింద లెక్క. అలాగే మనకి ఆల్ఫాని సై ఈ రెండు ఎదురెదురుగా ఉండాలి తప్ప పక్కపక్క ఉన్నాయనుకోండి ఆ బాక్స్ ఇన్వాలిడ్. అలాగే చూడండి డాలర్కి ఎదురుగా మనకి గామా రావాలి, డాలరు గామా రెండు పక్కపక్క ఉంటే ఆ బాక్స్ తప్పు కింద లెక్క. ఇప్పుడు చూడండి 4 ఆప్షన్లు చూపించారు మనకి, ఫస్ట్ ఆప్షన్ చెక్ చేద్దాం. ఫస్ట్ ఆప్షన్లో చూడండి మనకి ఆల్ఫా సై పక్కపక్కన కనిపిస్తున్నాయి, కానీ ఆల్ఫాకి ఆపోజిట్లో సై రావాలి ఈ యొక్క ప్యాటర్న్ని ఫోల్డ్ చేసినప్పుడు. కానీ ఇక్కడ ఆల్ఫాని సై ఎదురెదురుగా లేవు పక్కపక్కన కనిపిస్తున్నాయి. సో కాబట్టి మనకి 1వది సరైనది కాదు. 2వ బాక్స్ పరిశీలిద్దాం. 2వ బాక్స్ చూడండి డాలరు గామా రెండు ఎదురెదురుగా వస్తాయి ఈ ప్యాటర్న్ని ఫోల్డ్ చేసినప్పుడు. డాలరు గామా ఎదురెదురుగా ఉండాలి, కానీ ఇక్కడ చూడండి డాలరు గామా రెండు పక్కపక్క వస్తున్నాయి, కానీ రెండు ఎలా ఉండాలి ఎదురెదురుగా ఉండాలి పక్కపక్క రాకూడదు. కాబట్టి ఈ సెకండ్ ఆప్షన్ కూడా రాంగే. 3వ వన్ చూద్దాం. 3వ వన్ చూడండి బీటాకి ఎదురుగా తీటా ఉండాలి పక్కపక్క ఉండకూడదు, కానీ ఇక్కడ చూడండి బీటా తీటా రెండు పక్కపక్కన కనిపిస్తున్నాయి, కానీ రెండు ఎలా ఉండాలి ఆపోజిట్లో ఉండాలి అంటే బీటా పైన ఉంటే అడుగుని తీటా రావాలి, కానీ మరి రెండు పక్కపక్కన కనిపిస్తున్నాయి. సో ఈ ప్యాటర్న్ ఫోల్డ్ చేసినప్పుడు మరి ఇది కూడా సరైనది కాదు. మిగిలింది ఎవరు, ఇంకా 4వ వన్నే. సో 4వ వన్లో చూడండి బీటా తీటా తీటా ఇలా ఉందనుకోండి దానికి ఎదురుగా ఇటు పక్కన బీటా వస్తుందన్నమాట. సో నెక్స్ట్ చూడండి గామాకి ఎదురుగా డాలరు పైన గామా ఉందిగా అంటే కింద ఏమి రావాలి డాలర్ రావాలి. సో నెక్స్ట్ చూడండి ఆల్ఫా ఆల్ఫాకి ఎదురుగా సై అనే గుర్తు, ఇక్కడ ఆల్ఫా కనిపిస్తుందో దానికి ఆపోజిట్లో అటుపక్క సై గుర్తు కనిపిస్తుందన్నమాట సై గుర్తు ఇది. సో అందువల్ల మనకి 1, 2, 3లు ఆప్షన్స్ రాంగ్, ఎందుకంటే మనకి ఆల్ఫా సై ఎలాగ ఎదురుగా ఉండాలి కానీ పక్కపక్క ఉన్నాయి 1 రాంగ్. నెక్స్ట్ గామాని డాలర్ రెండు కూడా ఎదురెదురుగా ఉండాలి కానీ ఇక్కడ ఎలా ఉన్నాయి పక్కపక్క ఉన్నాయి కాబట్టి 2వ వన్ ఆల్సో రాంగ్. బీటా తీటా ఎదురెదురుగా ఉండాలి కానీ ఇక్కడ ఎలా ఉన్నాయి పక్కపక్క ఉన్నాయి కాబట్టి ఇది కూడా రాంగే. సో 3వ వన్ కూడా రాంగే, కాబట్టి మిగిలిన ఏకైక ఆప్షన్ మనకి 4వ వన్ మాత్రమే. సో ఆన్సర్ 4వ వన్. ఓకే ఆన్సర్ 4వ వన్.
సో క్రింది పటములోని మొత్తం త్రిభుజాలు ఎన్ని అన్నారు. అంటే దీనికి యాక్చువల్గా మనకి మామూలుగా లెక్కించడం కొద్దిగా కష్టం ఇది. సో దీనికి ఏమైనా మనకి దాదాపుగా అంటే షార్ట్ కట్స్ ఏమైనా ఉంటే చూసుకోలేదు, చాలా టైం వేస్ట్ అయ్యే అవకాశం ఉంది. దీనికి మామూలుగా షార్ట్ కట్స్ మామూలుగా ఏంటంటే, ఒక త్రిభుజం ఉన్నప్పుడు దాన్ని ఒక సమభాగంగా ఇలా నిలువుగా ఒక సపరేషన్గా వచ్చినప్పుడు ఒక త్రిభుజానికి, సో నిలువుగా ఒక గీత వచ్చినప్పుడు అందులో ఎన్ని త్రిభుజాలు ఉంటాయంటే 1, 2. సో 1 + 2 = 3 వస్తాయి అనే విషయం గుర్తుంటే మనకి సగం ఆన్సర్ వచ్చినట్టే. మరి ఇందులో అలాంటివి ఏమైనా ఉన్నాయంటే చూడండి, ఇక్కడ త్రిభుజము అందులో నిలువు గీత అంటే ఇందులో 3, ఓకేనా. నెక్స్ట్ ఇక్కడ చూడండి, త్రిభుజము అందులో నిలువుగా ఒక గీత అంటే ఇందులో 3, 1 + 2, 1 + 2, 3 అక్కడ వరకు ఓకే. అలాగే నెక్స్ట్ ఇంకా 3 త్రిభుజాలు పెద్ద పెద్ద ఉన్నాయి చూడండి. ఈ పెద్ద త్రిభుజము ఇందులో మరి నిలువుగా ఒక గీత కాబట్టి దీంట్లో కూడా ఖచ్చితంగా 3 త్రిభుజాలు ఉంటాయి. అలా నెక్స్ట్ చూడండి, ఇంకొక పెద్ద త్రిభుజం ఉంది లోపల, అందులో కూడా నిలువుగా ఒక గీత ఉంది అంటే దీంట్లో కూడా 3 త్రిభుజాలు వస్తాయి. నెక్స్ట్ లోపల మరొక త్రిభుజం చూడండి, అందులో కూడా నిలువుగా ఒక గీత ఉందా, నిలువుగా ఒక గీత ఉంది అంటే ఇందులో కూడా 3 త్రిభుజాలు వస్తాయి. మొత్తం ఎన్ని వచ్చి చూడండి, 1, 2, 3, 4, 5 15 వచ్చాయి. అలాగే నెక్స్ట్ రెండు భాగాలవి కూడా క్లియర్గా కనిపిస్తున్నాయి. 2 భాగాలు గల త్రిభుజాలు, 2 పార్ట్స్ గల త్రిభుజాలు క్లియర్గా కనిపిస్తున్నాయి. ఎక్కడ సార్ 2 పార్ట్స్ అంటే 4, 8 కనిపిస్తున్నాయి చూడండి. 1, 2 పార్ట్లు గల త్రిభుజాలు 1, 2. సో ఇక్కడ మరి ఎన్ని ఉన్నాయి అంటే 1 మరియు 2. 1, 2 భాగాలు గల త్రిభుజాలు 2 కనిపించండి, 1 మరియు 2 అంటే ఇటుపక్క 2 ఉన్నాయి. అలాగైతే మరి ఇటుపక్క కూడా 2 ఉండాలా, 1, 2 అది కానీ. సో అలాగైతే ఇక్కడ ఇటుపక్క చూడండి, 1, 2, 1, 2 ఇక్కడ చూడండి, 1, 2. సో మొత్తం ఎన్ని వచ్చాయంటే 1, 2, 3, 4 4, 8. సో 2 పార్ట్స్ అంటాం, 2 పార్ట్స్ అంటే ఇలాగమాట, 1, 2 ఇలాంటివి. సో ఇలాంటివి ఎన్ని వచ్చాయంటే మనకి 8 వచ్చాయి, మొత్తం 8 చూడండి ఇక్కడ. సో 1, 2, సో 3, 4, 5, 6, 7, 8 సో ఆ విధంగా 4, 8. సో 15 + 8 = 23 అంటే మనం 23 వరకు చాలా ఈజీగా లెక్కించేసాం చూడండి. సో ఇక్కడ ఇక్కడ 2 అయితే ఇక్కడ 2 జస్ట్ 1, 2 అలాగే 1, 2. సో 4, 8 2, 2 సో ఈ పార్ట్లో 2 ఉన్నాయి చూడండి, ఈ పార్ట్లో 2 ఉన్నాయి, 4, 8 వేస్తాం 23 వస్తాయి. మరి ఇంకా ఉన్నాయంటే ఇప్పుడు మనం చూడవలసింది, ఈ 23 మనం ఈజీగానే లెక్క పెట్టాం, ఇంకొక 4 కనిపిస్తున్నాయి. ఆ 4 మాత్రం కాస్త మనం పరిశీలిస్తే ఆ 4 మనకి జాతక చూస్తే కానీ ఐడియా రాదు. ఆ 4th వన్ చూడండి, 4 ఎలాగ ఉన్నాయో. వన్, సో అదేవిధంగా 2. సిటి పక్క 2 ఉంటే దాని ఆపోజిట్లో 2 ఉంటాయిగా. సో ఫస్ట్ వన్ మనకి జాతక గమనిస్తే చూడండి ఇలా 1 కనిపించిందిగా. సో 1 ఇలా 1 అనుకోండి, దాని ఆపోజిట్లో మరొకటి వస్తుంది చూడండి. ఇలా 1 అయితే దీని ఆపోజిట్లో మరొకటి అంటే 2. ఓకే, నెక్స్ట్ వచ్చి ఇంకొక 2 ఉన్నాయి చూడండి. ఇంకొక 2 ఎక్కడ ఉన్నాయి చూడండి, ఒకటి సీది ఒకటి అయితే దీని ఆపోజిట్లో మరొకటి ఉండాలిగా, ఇంకో మరొకటి. సో 2 + 2 = 4 అదండి. సో చూడవలసింది ఏంటంటే 1, ఇలా 1 ఉంటే దాని ఆపోజిట్లో మరొకటి 2, అలాగే ఇదంతా కలిసి ఇక్కడి నుంచి ఇదంతా కలిసి 1, ఇలా 1 అయితే దాని ఆపోజిట్లో మరొకటి. సో మొత్తం ఎన్ని ఉన్నాయంటే మనకి 2 + 2 = 4 కనిపించాయి, 23 + 4 = 27
అంటే 23 వరకు మనం ఈజీగా చేసేయచ్చు. ఎలాగంటే ఒక త్రిభుజానికి నిలువుగా ఒక గీత ఉన్నప్పుడు 1+2, 3 ఉంటాయి, అలాంటివి ఏమున్నాయి. సో ఇక్కడ త్రిభుజానికి నిలువుగా గీత 3, త్రిభుజానికి నిలువుగా ఒక గీత 3, అలాగే నెక్స్ట్ పెద్ద త్రిభుజానికి నిలువుగా ఒక గీత, కాబట్టి ఈ త్రిభుజంలో 3 ఉంటాయి. అలాగే నెక్స్ట్ ఈ త్రిభుజానికి పెద్ద త్రిభుజానికి నిలువుగా ఒక గీత, ఇందులో మరి ఎన్ని ఉంటాయి, 3 ఉంటాయి. అలాగే నెక్స్ట్ ఈ త్రిభుజానికి లోపల ఉండే త్రిభుజానికి నిలువుగా ఒక గీత, అందులో కూడా 3 ఉంటాయి. సో మొత్తం 5 3 15 వరకు వస్తాయి. ఇంకో 8 ఎలా ఉన్నాయి సార్ అంటారు, 1 2 ఇక్కడ 2, అలాగే 1 2 ఇక్కడ 2, 1 2 ఇక్కడ 2, 1 నెక్స్ట్ చూడండి 1 2 ఇలా అన్నమాట. ఇది 1 అయితే ఇది 2, అలాగే ఇది 1 అయితే ఇది 2. సో ఎన్ని వచ్చాయంటే మనకి మొత్తం ఇది 1 అయితే ఇది 2, ఇది 1 అయితే ఇది 2, మొత్తం 4 8 23 వరకు వస్తాయి. ఇంకా 23 వరకు దాన్ని ఈజీగా కౌంట్ చేస్తాం మనం. మిగతా 4 మాత్రం మనం చూడవలసింది ఏంటంటే, ఇది ఒకటి, దానికి ఆపోజిట్లో మరొకటి 2, అలాగే నెక్స్ట్ 3, దాని ఆపోజిట్లో మరొకటి. సో ఇటు పక్క 2 వచ్చేయంటే అటు పక్క 2 వచ్చేస్తే ఆటోమేటిక్గా. సో ఆన్సరు 27, మ్యాక్సిమం 27 ఉంది, ఇంకా మనం గెస్ చేయని అవసరం లేదు. సో 27 మనం వేసుకోవచ్చు అన్నమాట. సో దీనికి షార్ట్ కట్ మాత్రం, డైరెక్ట్ షార్ట్ కట్ మాత్రం లేదు, ఎందుకంటే త్రిభుజంలో 3 త్రిభుజాలు ఇచ్చి లైన్స్ డిఫరెంట్గా ఇచ్చాడు కాబట్టి సాధ్యమైనంత వరకు 23 వరకు మనం సులువుగా లెక్కించవచ్చు. మిగతా 4 మాత్రం కాస్త మన పిక్చర్ అబ్జర్వేషన్లోనే వస్తుంది. ద ఆన్సర్ వచ్చి 27. సో 9th క్వశ్చన్, మార్చ్ 17, 2019 తారీఖు అంటే ఎక్స్ వారం అయినట్లయితే జనవరి 15, 2011 మరి ఏ రోజు అవుతుంది అన్నారు. ఇది క్యాలెండర్లోని క్వశ్చన్. అయితే మనం ఎక్స్ వారం అన్నారు అంటే అది ఏ వారమో మనం క్యాలిక్యులేట్ చేయాలి. మనం తెలిసిందేగా చూడండి. సో 2019 మార్చ్ 17 అన్నారు. మరి దీనికి ఏ రోజు క్యాలిక్యులేట్ చేయాలిగా మనం తెలిసిందేగా చూడండి. ఫస్ట్ మనం ఏం చేస్తాం, సో ఇయర్ క్యాలిక్యులేషన్, 2000 ఇయర్లో ఎంత కోడ్ 6, 2000 కోడ్ 6 తెలిసిందేగా, 2000 కోడ్ 6. తర్వాత ఏం చేస్తాం, మార్చ్ మంత్, మార్చి నెల కోడ్ చూస్తాం, మార్చ్ కోడ్ ఎంత, 3A, మార్చ్ కోడ్ 3. తర్వాత థర్డ్ స్టెప్ ఏం చేస్తాం, ఇచ్చిన ఇయర్లో లాస్ట్ 2 డిజిట్స్కి డేట్ కలుపుతాం. మరి 17 ప్లస్ 19 ఈక్వాలిటీ ఎంత అంటే 36, థర్డ్ స్టెప్ అది. మరి ఫోర్త్ స్టెప్ ఏం చేస్తాం, నెంబర్ ఆఫ్ లీప్ ఇయర్స్ అంటే 19కి లీప్ ఇయర్స్ క్యాలిక్యులేట్ చేస్తాం, 19కి లీప్ ఇయర్స్ ఎన్ని క్యాలిక్యులేట్ చేస్తాం. మరి 19కి లీప్ ఇయర్స్ ఎలా ఉంటాయి, 19 4తో డివైడ్ చేస్తే 4 4s 16 అంటే 4 ఉంటాయి. మరి 19కి లీప్ ఇయర్స్ ఎన్ని అంటే 4 4 ఇక్కడ యాడ్ చేస్తాం. టోటల్ చూడండి 40 43 49 అంటే మనం 49 అంటే మరి ఆడ్ డేస్ అన్ని 7తో డివైడ్ చేస్తే 0 ఆడ్, మరి 0 అంటే సండేగా, 0 అంటే సండే. మరి మనకి 17th మాత్ 2019 ఏమొచ్చింది, సండే వచ్చింది, ఈ ప్లేస్ సండే వచ్చింది. మరి వాడు అడుగుతుంది ఏంటి, 2011 జనవరి 15 అడిగాడు. మరి అది క్యాలిక్యులేట్ చేయాలి, మరి 2011 జనవరి 15 కావాలంటే మళ్ళీ మన క్యాలిక్యులేషను 2000 కోడ్ ఎంత 6, జనవరి కోడ్ ఎంత 0, తర్వాత ఏం చేయాలి మనం 15, డేట్ 15కి సో 11 లాస్ట్ 2 డిజిట్లు కలిపితే 11 ప్లస్ 15 ఎంత, 11 ప్లస్ 15 26. సో 15ని 11 15 15 10 25 1 26. తర్వాత 11కి లీప్ ఇయర్స్ ఎన్ని ఉంటాయి క్యాలిక్యులేట్ చేయాలిగా, 11కి లీప్ ఇయర్స్ 4తో డివైడ్ చేస్తే 4 2 8 అంటే 2 ఉంటాయి. ఇప్పుడు టోటల్ చేస్తే ఎంత వస్తుంది, 34 వచ్చింది. 34 ఆడ్ డేస్ కావాలిగా, 7తో డివైడ్ చేస్తే 7 4 28 6 ఆడ్ 6 అంటే మరి ఏమొస్తుంది, సాటర్డే కదా. సో 6 ఆడ్ అంటే శనివారము, సాటర్డే. మరి మనకి ఏమొచ్చింది అక్కడ, మార్చ్ 17, 2019 ఆదివారం వచ్చింది. మరి 2011 జనవరి 15 ఏమొచ్చింది, శనివారం వచ్చింది. అంటే ఆదివారంలోంచి మరి ఊరు తగ్గి శనివారం వచ్చింది, ఈ ప్లేస్ శనివారం వచ్చింది. అంటే మనకి ఎక్స్ కదా ఇది, ఎక్స్ అంటే ఏంటి, మనకి ఎక్స్ ప్లేస్లో సండే వచ్చింది. మరి ఇదేమవుతుంది, శనివారం వచ్చింది అంటే ఎక్స్ మైనస్ 1 అయ్యగా, ఎక్స్ సండే అయితే మరి ఇక్కడ మనకు వచ్చింది శనివారం వచ్చింది.
అంటే సండేగా ఒకరోజు తగ్గింది అంటే ఎక్స్ మైనస్ వన్, అదే సోమవారం వచ్చిందంటే ఎక్స్ ప్లస్ వన్ వేసేవాళ్ళం. మరి ఇది సండే వచ్చి ఇది సాటర్డే వచ్చింది కాబట్టి ఒకరోజు తగ్గింది కాబట్టి ఎక్స్కి మైనస్ వన్, అంటే మన ఆన్సర్ ఎక్స్ మైనస్ వన్. టెన్త్ వన్ మనకి కోడింగ్ డీకోడింగ్లో నెంబర్ కోడింగ్ నుంచి ఇవ్వడం జరిగింది. ప్రిన్సిపాల్కి 294 అన్నారు, అంటే ప్రిన్సిపాల్లో లెటర్స్కి ప్రతి లెటర్కి నెంబర్ మనకి ఐడియా ఉండాలి. దాన్ని టోటల్ చేస్తే చూడండి, P16 ప్లస్ R18 ప్లస్ I9 N14 C3 I9 P16 A1 L12. మరి ఇవన్నీ యాడ్ చేస్తే ఎంత రావాలి మనకి చూడండి, ఎంత వచ్చిందో, ఇవన్నీ యాడ్ చేస్తే 98 వచ్చింది. మరి అక్కడ ఎంత ఉంది, 294 ఉంది. 98 294 అయ్యే ఛాన్స్ ఉందా, ఇంటూ 3తో మల్టిప్లై చేస్తే 294 వస్తుంది. 3తో మల్టిప్లై చేసాడని ఒక ఐడియా వచ్చింది మనకి. అలాగే మన స్టేట్మెంట్ 351 అన్నాడు. మరి ఎస్ అంటే 19, సో టీ అంటే 20, ఏ అంటే 1, సో టీ అంటే 20, ఈ అంటే 5, ఎం 13, ఈ 5, ఎన్ 14, టీ 20. మరి ఇవన్నీ యాడ్ చేస్తే మనకి ఎంత వస్తుంది చూడండి, సో స్టేట్మెంట్ టోటల్ చేస్తే 117, సో ఇంటూ 3, 3 ఏళ్ళు 21, 1 2, 3 1 3 2 5, 351 వస్తుంది. అంటే వాడు ఇచ్చిన అక్షరాల నెంబర్స్ని యాడ్ చేసుకుంటూ వెళ్ళి తర్వాత వచ్చిన టోటల్ని కాన్స్టెంట్గా 3తో మల్టిప్లై చేశాడు. మరి అదేవిధంగా ఇన్కంప్లీట్ కూడా అలా చేయాలి మనం. సో I9, N14, C3, O15, M13, P16, L12, E5, సో T20, E5 ఇది యాడ్ చేస్తే ఎంత వస్తుందో చూడాలి. మరి ఇది యాడ్ చేస్తే మొత్తం ఎంత వచ్చింది, 112 వచ్చింది. మరి వాడు అన్ని చోట్ల ఏం చేస్తాడు, కాన్స్టెంట్గా 3తో మల్టిప్లై చేస్తున్నాడా, మనం కూడా ఇన్కంప్లీట్ టోటల్ని 112 3తో గుణిస్తే మరి ఆన్సర్ ఎంత వచ్చిందంటే 336 వచ్చింది. మరి 336 ఎక్కడ ఉంది, 4th ఆప్షన్లో ఉంది. సో మన ఆన్సర్ 4th ఆప్షన్. క్వశ్చన్ నెంబర్ 11 చూద్దాం చూడండి. మనకి ఇది కూడా కోడింగ్ అండ్ డీకోడింగే, జస్ట్ ఒక్కటి చూద్దాం. మనకి ఇది సక్సెస్ఫుల్ అనేది ఎక్కువగా కనపడుతుంది. మన స్టూడెంట్స్ చూద్దాం, స్టూడెంట్స్ ఎందుకంటే ఎక్కువ ఉండే పదానికి టైం ఎక్కువ పడుతుంది కాబట్టి స్టూడెంట్స్ చూద్దాం. స్టూడెంట్స్ అనేవాడు STUDENTS అనేవాడు ఏమని చేసే చూడండి, TS తర్వాత WB తర్వాత H తర్వాత K తర్వాత X తర్వాత O ఇలా రాసుకున్నాడు. మరి ఏ విధంగా కోడింగ్ ఇచ్చుకున్నాడు చూడండి, ప్లస్ 1 మైనస్ 1 ప్లస్ 2 మైనస్ 2 ప్లస్ 3 మైనస్ 3 ప్లస్ 4 మైనస్ 4 ఆ విధంగా కోడింగ్ ఇచ్చుకున్నాడు. మీరు లెటర్స్కి నెంబర్లు వేస్తే ఆటోమేటిక్గా ఐడియా వచ్చేస్తుంది. అదేవిధంగా మనం ఎగ్జామినేషన్ కూడా అలాగే చేయాలి. ఎగ్జామినేషన్కి సేమ్ ఎగ్జామినేషన్స్, వాడు ఇక్కడ కోడింగ్ ఎలా ఇచ్చాడో మనం అదే రీతిలో కోడింగ్ ఇచ్చుకుంటూ వెళ్ళాలన్నమాట ఎగ్జామినేషన్స్. ముందు ఏం చేయాలి, ప్లస్ 1 అంటే F, తర్వాత మైనస్ 1 అంటే ఎవరు, W, FW, తర్వాత ప్లస్ 1 మైనస్ 1 తర్వాత ప్లస్ 2, ఏ ప్లస్ 2 అంటే C, తర్వాత M మైనస్ 2 అంటే ఎవరు, K, తర్వాత ప్లస్ 3, I ప్లస్ 3 అంటే L, N మైనస్ 3, 14 మైనస్ 3 అంటే K, ఏ ప్లస్ 4 అంటే ఏకి నెక్స్ట్ 4th లెటర్ E, టీ మైనస్ 4, 20 మైనస్ 4 16 P, ఎక్కడుందో చూడండి, WFWCK LKEP, తర్వాత NJMT ఉందలే చూద్దాం. ఓకే, సో నెక్స్ట్ ఐకి ప్లస్ 5 అంటే 14 N, తర్వాత ఓకి మైనస్ 5 అంటే 10 J, తర్వాత ప్లస్ 6 ఎన్కి ప్లస్ 6 అంటే 14 ప్లస్ 6 20 T, తర్వాత మైనస్ 6 19లోంచి 6 తీస్తే ఎంత, 13 M. సో మనకి చూడండి లాస్ట్లో ఏమొచ్చిందో చూడండి, FWCKLKEPNJ, మరి లాస్ట్లో NJMT రావాలి. మరి వచ్చిందిలో చూడండి, ఎగ్జామినేషన్స్ కదా,
ప్లస్ వన్ మైనస్ వన్ ప్లస్ టూ మైనస్ టూ ప్లస్ త్రీ మైనస్ త్రీ ప్లస్ ఫోర్ మైనస్ ఫోర్ ప్లస్ ఫైవ్ మైనస్ ఫైవ్ ప్లస్ సిక్స్ మైనస్ సిక్స్. 19లోంచి 6 తీస్తే మరి ఎంత రావాలి? 13 రావాలి. మరికి ఆన్సర్ ఎఫ్ డబ్ల్యూ, సో సికేఎల్ కేఈపి ఎన్జే టిఎం ఫస్ట్ ఆప్షన్లో కనిపించింది. ఓకే, సో పర్సంటేజ్కి కోడింగ్ ఇచ్చారు, కల్టివేటెడ్ కూడా కోడింగ్ ఇచ్చారు. అలా అయితే ల్యాండ్కి ఏ విధంగా ఇచ్చారు అని అడుగుతున్నారు. ఇక్కడ మనకి 3, 6, 9, 10 మనకి పర్సంటేజ్ తీసుకుందాం. పర్సంటేజ్కి కోడింగ్ ఎలా ఇచ్చారో చూడండి, పర్సంటేజ్కి కోడింగ్ ఎలా ఇచ్చారో పరిశీలిద్దాం. పర్సంటేజ్కి వి టి జెడ్ తర్వాత జి తర్వాత ఎం తర్వాత వి ఎక్స్ ఐవికే అని ఇచ్చారు. మరి ఇక్కడ మీరు సేమ్ ప్లేస్ కోడింగ్ రావట్లేదు చూడండి, ఇలా పీకి వి, ఈకి టి, ఆర్కి జెడ్, సికి జి, అలా చేస్తే రావట్లేదు. మరి ఏమొస్తుంది? సేమ్ ప్లేస్ కోడింగ్ రాకపోతే ఫస్ట్ లాస్ట్ చూసుకోవచ్చు మీరు. పి అండ్ కే, కే అండ్ పి, కేపి కప్, ఆపోజిట్ లెటర్ వస్తుంది. ఆపోజిట్ లెటర్ సైడ్ ఉన్నాయిగా, ఏజెడ్, బీవై, సిఎక్స్, డిడబ్ల్యూ, ఈవి, ఎఫ్యు, జిటి, హెచ్ఎస్, ఐఆర్, జేక్యూ, కేపి, ఎల్ఓ, ఎంఎన్, ఇవన్నీ ఆపోజిట్ లెటర్స్. మీకు ఐడియా ఉన్నాయిగా ఇవన్నీ. మరి పీకి ఆపోజిట్ కే ఇచ్చారు చూడండి, తర్వాత ఈకి ఆపోజిట్ లెటర్ వి, తర్వాత సికి తర్వాత ఆర్కి ఆపోజిట్ లెటర్ ఐ, ఆ విధంగా ఇచ్చారు. సో మనకి ఆపోజిట్ లెటర్స్ని చివరి నుంచి రాసుకొచ్చారు, కాబట్టి మనం కూడా ఎల్ఏండ్ ల్యాండ్కి అదే విధంగా ఆపోజిట్ లెటర్స్ లాస్ట్ నుంచి రాసుకురావాలి. మరి ఎల్కి ఆపోజిట్ ఓ, ఓకే, మరి ఏకి ఆపోజిట్ లెటర్ జెడ్, ఎన్కి ఆపోజిట్ లెటర్ ఎం, డికి ఆపోజిట్ లెటర్ డబ్ల్యూ, డబ్ల్యూఎంజెడ్ఓ, డబ్ల్యూఎంజెడ్ఓ సెకండ్ ఆప్షన్. క్వశ్చన్ నెంబర్ 13 చూడండి, ఇది కూడా మనకి సో కోడింగ్ డీ కోడింగ్కి సంబంధించింది. అయితే మనం ఇది చూద్దాం, ఇది పెద్దగా ఉంది మ్యాథమెటిక్స్. రెండో చూద్దండి ఎంఏహెచ్, ఇది చూద్దాం. సో ఇది అయితే కొద్దిగా తక్కువగా ఉంది కాబట్టి లాజిక్ మనకి ఈజీగా కనెక్ట్ అవుతుంది. మహాత్మా అని ఇచ్చారు, దీనికి మరి కోడింగ్ ఎలా ఇచ్చారు చూడండి, ఎంకి ఎన్ ఇచ్చారు, ఏకి జెడ్ ఇచ్చారు, హెచ్కి జే ఇచ్చారు, ఏకి జెడ్ ఇచ్చారు, సో టీకి జీ ఇచ్చారు, ఎంకి ఎన్ ఇచ్చారు, ఏకి జడ్ ఇవ్వడం జరిగింది. ఇక్కడ కూడా ఆల్మోస్ట్ ఆపోజిట్ లెటర్స్ ఇచ్చారు, ఇక్కడ కూడా ఆపోజిట్ లెటర్సే, కానీ హెచ్కి ఆపోజిట్ లెటర్ మాత్రం రాయకుండా జే రాయడం జరిగింది. హెచ్ మాత్రం జే రాశారు, మిగతా అన్నిటికీ కూడా కంప్లీట్గా ఆపోజిట్ లెటర్స్ రాశారు. మనం కూడా ఇప్పుడు ఏం రాయాలి, మహేష్లో హెచ్ ఉంటే మాత్రం దానికి జేఏ రాయాలి, ఎందుకంటే హెచ్కి వాడు జేనే కోడింగ్ చేశాడు కాబట్టి. మిగతా వాడికి మాత్రం ఆపోజిట్ లెటర్సే రాయాలి. మరి ఎంకి ఆపోజిట్ లెటర్ ఎన్, ఏకి ఆపోజిట్ జెడ్, హెచ్కి వాడు మరి జే అనుకుంటున్నాడు కాబట్టి మనం కూడా జేనే అనుకుందాం. సో మరి ఈకి ఆపోజిట్ పి, ఎస్కి ఆపోజిట్ హెచ్, హెచ్కి ఆపోజిట్ ఎస్, మరి మన ఆన్సరు ఎన్ జెడ్ జేవి హెచ్ఎస్. చూడండి ఎక్కడ ఉందో, ఎన్ జెడ్ జేవి, మహేష్ కదా అడిగింది వాడు. ఓకే, మరి హెచ్కి వాడు జే రాస్తున్నాడు కాబట్టి మనం కూడా జే రాయాలిగా. సో హెచ్కి జే రాస్తున్నాడు కాబట్టి ఆపోజిట్ రాయకూడదు, హెచ్కి జే రాశాడు, మనం కూడా ఇక్కడ హెచ్కి జేనే, ఇక్కడే హెచ్కి జేనే రాయాలి. ఆపోజిట్ లెటర్ రాస్తే మనకు ఆప్షన్ లేదు అక్కడ. సో కాబట్టి ఎన్ జెడ్ జేవి హెచ్జే ఎక్కడ ఉందో చూడండి, ఎన్ జెడ్ జేవి హెచ్జే మనకి థర్డ్ ఆప్షన్లో కనిపిస్తుంది. ఓకే, క్వశ్చన్ నెంబర్ 14, కింద ఇవ్వబడిన ప్రతి ప్రశ్నలో సరిపోలేని దాన్ని గుర్తించండి అన్నాడు. అంటే ఇక్కడ 4 నెంబర్లు ఇచ్చారు, ఇవి భిన్న పరీక్ష ఆడ్ బన్ అవుట్. ఇచ్చిన 4 సంఖ్యలలో 3 సంఖ్యలు ఒకే జాతి ఒకే లక్షణాలు కలిగి ఉండేవి, ఒకటి తప్ప. మరి 4 చూస్తే మనకి 4 కూడా మనకి బేస్ సంఖ్యలే కనబడుతున్నాయి, 4 బేస్ సంఖ్యలే. ఎప్పుడైనా సరే 4 బేస్ సంఖ్యలు ఇచ్చినప్పుడు మరి అందులో ప్రధాన సంఖ్యలు ఉన్నాయలే చూసుకోవాలి. ఎప్పుడైనా సరే 4 బేస్ సంఖ్యలు అయినట్లయితే, 4 బేస్ సంఖ్యలు అయితే నెక్స్ట్ మీరు ఏం చేయాలి, ప్రధాన సంఖ్యలు ఉన్నాయో లేదో చెక్ చేసుకోవాలి. ప్రధాన సంఖ్యలు, ప్రధాన సంఖ్యలు అంటే ఒకటో ఎక్కముతోనూ మరియు అదే సంఖ్యతో తప్ప ఏ ఇతర సంఖ్యల చేత భాగించబడవు. మరి 211 ప్రధాన సంఖ్య ఏ ఒకటితోనూ అదే నెంబర్తో మాత్రమే భాగించబడుతుంది. 281 కూడా ప్రధాన సంఖ్యే. మరి 231 కూడా ప్రధాన సంఖ్యే.
291 ప్రధాన సంఖ్య కాదు, సంయుక్త సంఖ్య. ఎలా సార్ అంటే ఇది మూడో ఏకంతో పోతుంది చూడండి. 3 9 27 రెండు ఉంది 21. 3 97 చూడండి, 3 7 21 1 2 3 9 27 2 29. సో ఇది సంయుక్త సంఖ్య, అంటే కారణాంకాలు కలిగి ఉండేవి సంయుక్త సంఖ్య. కాబట్టి మన 1 2 3లు ప్రధాన సంఖ్యలు, 4వది తప్ప. మన ఆన్సర్ 4th 1. 15th, ఇది కూడా మనకి క్రింది వాటిల్లో సరిపోలేని దాన్ని గుర్తించండి అన్నాడు. ఇది వర్డ్ ఆడ్మన్ అవుట్, పదాలు ఇచ్చి అందులో భిన్న పరీక్ష. అయితే ఇది మనకి ఎకానమీకి సంబంధించింది ఇవ్వడం జరిగింది. కస్టమ్స్, సేవా పన్ను, కేంద్ర ఉత్పత్తి సంఘం, అమ్మక పన్ను అన్నారు. ఈ నాలుగింటిలో ఇవన్నీ కూడా, నాలుగు కూడా మరి ఇండైరెక్ట్గా ఇండైరెక్ట్ ట్యాక్స్ లాగా కనబడుతున్నాయి. కానీ మనకి బేసికల్గా ఇవి కస్టమ్స్ కానీ, సేవా పన్ను కానీ, కేంద్ర ఉత్పత్తి సుంకం కానీ, 1 2 3లు మనకి ఖచ్చితంగా ఇది సెంట్రల్ గవర్నమెంట్తో విధించబడే పన్నులు, సెంట్రల్ ట్యాక్సెస్. అంటే మీకు ఎకానమీ సబ్జెక్ట్లో కాస్త అవగాహన ఉన్న వాళ్ళు కానీ ఈజీగానే చేయగలరు. కస్టమ్స్ కానీ, సేవా పన్ను కానీ, కేంద్ర ఉత్పత్తి సుంకం కానీ, మూడు కూడా కేంద్ర ప్రభుత్వంచే విధించబడే ట్యాక్సెస్. మరి అమ్మక పన్ను అంటే సేల్స్ ట్యాక్స్ అంటాం. ఇది మరి రాష్ట్ర ప్రభుత్వాలకు సంబంధించింది, రాష్ట్ర ప్రభుత్వాల చేత మరి విధించబడే పన్ను కాబట్టి స్టేట్ ట్యాక్స్ మన. సో ఇందువల్ల 1 2 3లు అన్నీ కూడా కేంద్ర ప్రభుత్వంతో విధించబడే ట్యాక్సులు, ఒక 4th 1 తప్ప. దీన్ని మనం సేల్స్ ట్యాక్స్ అని పిలుస్తూ ఉంటాం. ఆన్సర్ 4th 1. 16 చూడండి, ఇది మిస్సింగ్ క్యారెక్టర్స్, అంటే 4 5 6 వల్ల, 4 5 6 వల్ల 245 ఎలా వచ్చిందో, అలాగే 5 6 7 వల్ల 384 ఎలా వచ్చిందో, అలాగే 6 7 8 వల్ల అదే రీతిలో ఆన్సర్ రావాలి. మరి 4 5 6 కలిపినా రాదు, గుణించినా రాదు, తీసివేత రాదు, భాగహారం రాదు. మరి స్క్వేర్లు వస్తా, స్క్వేర్లు 3 స్క్వేర్లు చేసినా రావట్లేదు. మరి 3 క్యూబులు చేస్తే ఎక్కువైపోతుందిగా. మరి ఏం చేద్దాం సార్ అంటే 3 క్యూబులు చేస్తే ఎక్కువ అవుతుంది కాబట్టి లాస్ట్ క్యూబులు చేద్దాం. 216 216, ఓకే 6 క్యూబ్ చేసాం. తర్వాత మరి 216కి ఎంత కలపాల్సి వచ్చింది, 29 కలిపితేనే 245. మరి 29 ఎలా వచ్చింది సార్ అంటారు. 29 ఎలా వచ్చిందంటే ఈ 4 5ని ఒకసారి గుణించాడు, 4 × 5 20. తర్వాత 4 + 5 9, ఆ విధంగా 29 వచ్చింది. అంటే వాడు ఏం చేశాడు, ముందు 6 క్యూబ్ చేశాడు 216. మరి 29 కలిపితే కానీ 245 రావట్లేదు. 29 ఎలా వచ్చింది, 4 5 20, 4 + 5 9. అంటే వాడు మనకు చేసింది ఏంటంటే ఫస్ట్ 2 సంఖ్యలను ఇంటూ చేశాడు, తర్వాత కలిపాడు 29. 3వ నెంబర్ పెద్ద నెంబర్ని క్యూబ్ చేశాడు. మరి ఇది ఎలాగ చేయాలిగా, 7 క్యూబ్ అంటే ఎంత, 343. తర్వాత ఏం చేయాలి వాడు, 5 6ని గుణించాలి, తర్వాత కలపాలి. 5 × 6 30, 5 + 6 11, అంటే 41 కలిపితేనే మనకి ఎంత రావాలి, 384 రావాలి. వచ్చిందంటే వచ్చిందిగా. సో అదే రీతిలో మనం ఇప్పుడు ఏం చేయాలి, 8 క్యూబ్ చేయాలి. 8 క్యూబ్ = 512. మరి 512కి ఎంత కలపాలి, 6 × 7 6 × 7 42. తర్వాత 6 + 7 13, 42 13 అంటే 55 కలపాలి. 512కి ఎంత కలపాలి, 55 కలపాలి. అంటే ఎంత వస్తుంది చూడండి మనకి, 567 వచ్చింది. 567 ఉందా అంటే ఉంది, థర్డ్ ఆప్షన్. అంటే ఈ 3 సంఖ్యల్లో పెద్ద సంఖ్యని క్యూబ్ చేశాడు, ఫస్ట్ 2 సంఖ్యల్ని ఇంటూ చేసాడు, తర్వాత కలిపాడు. ఆ తర్వాత వచ్చిన ఫలితమే 567. క్వశ్చన్ నెంబర్ 17, ఇది కూడా చూడండి, క్రింది ప్రశ్నలో లోపించిన సంఖ్యను కనుగొనండి అన్నాడు. అంటే 11, 19, 21 వల్ల 230 రావాలి. మరి 11, 19, 21 కలిపితే రావట్లేదుగా, గుణిస్తే వస్తుందా అంటే వస్తుంది. ఎలాగా, 11 × 19 అంటే అది చూడండి ఎంత వచ్చిందో, 11 × 10 = 110, 11 × 9 = 99. సో 209 వచ్చింది. ఆ 209కి ఎంత కలిపాడు, 21 కలిపాడు, 230. అంటే ఆపోజిట్ 2 నెంబర్లు గుణించాడు,
ఆ తర్వాత బాటమ్ నెంబర్ కలిపాడు. ఇది కూడా చూడండి, 22 x 28 ఎంత వచ్చిందో చూడండి, 22 x 28 సో 176 సో తర్వాత 44 616 616కి మరి 31 కలిపాడా చూడండి, 616కి 31 కలిపితే సరిపోయింది చూడండి, 616. ఈ రెండు ఆపోజిట్లు గుణిస్తే 616, బాటంలో ఉండే 31 కలిస్తే ఎంత వచ్చింది, 647 సరిపోయింది. అంటే వాడు ఆపోజిట్ నెంబర్లు గుణించి బాటం నెంబర్ కలిపాడు. మనం కూడా 33 x 37 33 x 37 గుణిస్తే ఓకేనా, 7 × 21 = 1 7 × 21 = 2 23 3 × 9 = 9 1221 వచ్చింది. మరి 1221కి ఏం కలపాలి, కింద ఉండే 41 కలపాలి బాటమ్ నెంబరు. అప్పుడు ఎంత వస్తుంది మనకి, 1262 వచ్చింది. 1262 ఎక్కడుంది, సెకండ్ ఆప్షన్లో కనిపించింది. సో కాబట్టి మనకి ఆప్షన్ అంటే వాడు ఇచ్చింది త్రిభుజంలో రెండు ఆపోజిట్లని గుణించి బాటమ్ నెంబర్ కలపడం జరిగింది. సో క్వశ్చన్ నెంబర్ 18 x 20 మనకి ఎనాలజీ బేస్డ్ అంటే మనకి చూడండి, ఆశావాది ఉల్లాసంగా ఎప్పుడు కూడా ఎనాలజీ క్వశ్చన్లో పోలికలు చూడాలి. ఆశావాది ఎప్పుడు ఉల్లాసంగా ఉంటాడు, నిరాశవాది ఎప్పుడు దిగులుగా కనిపిస్తాడు. అంతేగా, ఆశావాది ఉల్లాసంగా కనపడితే నిరాశావాది ఎప్పుడు దిగులుగానే కనపడతాడు. సో ఏదైనా మంచి జరిగేది అని ఆలోచించేవాడు ఆశావాది, ప్రతీది మనకు వ్యతిరేకంగా జరుగుతుందని తలుచుకునేవాడు నిరాశావాది. నిరాశవాది ఎప్పుడు దిగులుగానే కనిపిస్తాడు. 19 చూడండి ఒకసారి, 19 ఏమి ఇచ్చారు, 720 x 840 రిలేషన్, మరి అదే టైప్ రిలేషన్ 60 కూడా కనిపించాలి. ఇది సంఖ్యాబోలిక పరీక్ష అంటాం. కానీ ఇక్కడ క్లియర్గా కనిపిస్తుంది ఏంటంటే, మనకి ఈ 720 x 840 రిలేషన్ అటుపక్క కూడా అదే రిలేషన్ కనిపిస్తున్నాయి. ఎలా అంటే చూడండి, ఇక్కడ రేషియో మనకి ఇది 12తో డివైడ్ చేసాం అనుకోండి, 12 ఇందులో 60 times, దీన్ని కూడా అదే నెంబర్ 12తో డివైడ్ చేసాం అనుకోండి, 12 sevens 12 70s సరిపోయిందా. మరి 60 ఇక్కడ ఉందిగా, అయితే 70 ఇక్కడ ఉండాలి. అంటే మనకి ఈ రెండు పోలికలు ఎలా ఇచ్చాడు, రేషియో టైప్లో ఇచ్చాడు మనకి. దీని 12తో డివైడ్ చేస్తే 60, దీని 12తో డివైడ్ చేస్తే 70. సో కాబట్టి మన ఆప్షన్ 3లో స్పష్టంగా కనపడుతుంది. 20 చూడండి, ఇది కూడా ఎనాలజీ పోలిక పరీక్షలోది. అయితే ఇక్కడ మనకి లెటర్స్ సంబంధించింది ఇచ్చారు. లెటర్స్ అంటే చూడండి, వై అంటే 25గా ఆంగ్ల వరుసలో దానికి హోల్ స్క్వేర్ ఇచ్చి 49 ఇచ్చారు. అదే క్రమంలో మనకి డబ్ల్యూ అంటే 23 హోల్ స్క్వేర్కి విలువ ఎంత అని అడిగారు. అంతేగా, వై అంటే 25గా ఆంగ్ల వరుసలో డబ్ల్యూ అంటే 23. మరి 49 ఎలా వచ్చింది, 7² 49 అంటే ఈ 7 ఎలా వచ్చింది, 25లో 2 + 5 అది 25 అంటే మరి 2 + 5గా 2 + 5 ఎంత, 7 7² 49. అలాగే మనం ఏం చేయాలి ఇక్కడ, 2 + 3 5 5² 25. ఆ విధంగా మన ఆన్సర్ 25 వచ్చిందన్నమాట. సో మనకి వై ప్లేస్లో 25th లెటర్ కాబట్టి 25 × 2 + 5 అంటే 7 7² రాసుకున్నాడు. డబ్ల్యూ అంటే 23 2 + 3 5 5² రాసుకున్నాడు. ఆన్సర్ వచ్చి 25. 21 మనకి డైరెక్షన్ టెస్ట్లో భాగం. డైరెక్షన్ టెస్ట్ అనగానే మనకి కాంపాస్ గుర్తుకొచ్చేలా, కాంపాస్ దిక్సూచి. దిక్సూచిలో నార్త్, క్లాక్ వైజ్లో ఈస్ట్, క్లాక్ వైజ్లో సౌత్, క్లాక్ వైజ్లో వెస్ట్. సో ఇలా గుర్తుకొచ్చేయాలి. మరి ఇక్కడ చూడండి, రవి అన్నవాడు తూర్పు వైపుకి 20 meters అంట. అంటే ఒక చోట నుంచి ప్రారంభమయ్యి స్టార్టింగ్ ఇది అనుకున్నాం, తూర్పు వైపుకి ఎంత అంటే 20 meters. వెళ్ళాడు తూర్పు వైపుకి, ఓకే. తర్వాత ఏం చేశాడు, రైట్ సైడ్కి 21 meters వెళ్ళాడు. అంటే రైట్ అంటే క్లాక్ వైజ్, ఇలా యారో ఉందా, రైట్ అంటే క్లాక్ వైజ్ కిందకి రాసుకోవాలి. ఎంత రైట్కి, 21. తర్వాత మరలా రైట్కి 40 అన్నాడు. సో ఎప్పుడైతే ఈస్ట్ వైపుకి 20 వెళ్ళి రైట్ సైడ్కి ఎంత, 21 వెళ్ళాడు. తర్వాత యారో ఇలా ఉందిగా, రైట్ అంటే క్లాక్ వైజ్, ఇలా ఉన్నప్పుడు రైట్ అంటే క్లాక్ వైజ్ తిప్పాలి చేయిలా. ఎంత అంటే 40 అన్నాడు. 40 అంటే ఆల్రెడీ 20 ఉందిగా, 20 చేసి ఇంకో 20 ఎక్స్ట్రా గీయాలి మనం. సో 20 + 20 = 40. సో ఇక్కడితో ఆగిపోయాడు. ఇప్పుడు వాడు ఏమంటున్నాడు,
ఈ ప్రారంభానికి ఈ గమ్యస్థానానికి మధ్య దూరం ఎంత? ఇది అడిగాడు వాడు. ఈ ప్లేస్ ఇది స్టార్టింగ్ ఇదేగా, స్టార్టింగ్ ఈ ప్లేస్ అంటే వాడు చూడండి ప్రారంభ స్థలం నుంచి ప్రస్తుతం ఎంత కనిష్ట దూరంలో ఉన్నాడు అంటే స్టార్టింగ్ ప్లేస్ ఇదేగా, మరి ఈ ప్లేస్కి దీనికి దీనికి మధ్య దూరం ఎంత అని అడిగాడు. మరి ఈ దూరం కావాలంటే దీని ఆపోజిట్ దూరం ఎంత తెలుసుకోవాలి. మరి ఇది 21 కాబట్టి దీని ఆపోజిట్ కూడా 21 అవుతుంది. సో ఈ లైన్ 21, ఇది 20. మరి ఇది కర్ణం యొక్క దూరము అయితే మనకి లంబకోణ త్రిభుజం ఐడియా వస్తుంది చూడండి. పైథాగరస్ లా ప్రకారము ఈ భుజము 21, ఈ భుజం 20 అయితే కర్ణము దూరం ఎంత? సో 21 స్క్వేర్ పైథాగరస్ లా ప్రకారం 20 స్క్వేర్ అంటే 441 ప్లస్ 400 841. 841కి వర్గమూలం ఎంత? 29. సో మన ఆన్సర్ ఎంత అంటే 29. సో అలా చేసుకోవచ్చు. ఇది ప్రారంభం నుంచి ఎండింగ్కి దూరం ఎంత అంటే 29 మీటర్లు. అయితే దీనికి ఇంకోలా కూడా చేయొచ్చు. ఎలాగా సార్ అంటే తూర్పు వైపుకి 20 అన్నాడుగా, తూర్పుకి 20, తర్వాత కుడి పక్కకు అన్నాడు, తూర్పుకి వెళ్ళిన తర్వాత కుడి, తూర్పుకి వెళ్ళిన తర్వాత కుడి అంటే క్లాక్ వైజ్ కిందకేగా దక్షిణం, దక్షిణానికి ఎంత అన్నాడు? దక్షిణానికి వచ్చి 21 అన్నాడు. తర్వాత ఏం చేశాడు, మళ్ళీ కుడి పక్కకి, దక్షిణానికి కుడి, దక్షిణంకి వెళ్ళి కుడి అంటే దక్షిణానికి కుడి వైపు కంటే క్లాక్ వైజ్ పశ్చిమం, పశ్చిమం ఎంత? 40 అన్నాడు. ఇది తూర్పుకి 20, దక్షిణానికి 21, పశ్చిమం 40. ఇలా కూడా చేసుకోవచ్చు మనం వితౌట్ డయాగ్రామ్. ఇక్కడ ముందు తూర్పుకి వెళ్ళాడు, తూర్పునికి కుడి పక్క అంటే క్లాక్ వైజ్ దక్షిణం ఎంత? 21. దక్షిణానికి వెళ్ళిన తర్వాత మళ్ళీ దక్షిణానికి కుడి పక్క అంటే పశ్చిమం అంత 40. ఇప్పుడు ఇలా అంటే ఆపోజిట్ డైరెక్షన్ వచ్చినప్పుడు మైనస్ చేస్తాం. ఇందులో చూడండి తూర్పు పడమర ఆపోజిట్లు 40 - 20 అంటే 20. మరి ఎక్కువ వాల్యూ ఎక్కడుంది? పశ్చిమానికి ఉంది అంటే పశ్చిమం 20. ఇంకేం మిగిలింది? దక్షిణం మిగిలింది, దక్షిణం 21 మిగిలింది. ఇప్పుడు ఈ రెండు సాల్వ్ చేస్తే ఆన్సర్ అయిపోయినట్టే. ఎప్పుడు చూడండి రెండు ఆపోజిట్లు వస్తే మనం మైనస్ చేస్తాం, దక్షిణము పశ్చిమం ఆపోజిట్లు కాదు. సేమ్ డైరెక్షన్ వస్తే ప్లస్ చేస్తాం, పశ్చిమానికి పశ్చిమం రాలే, దక్షిణానికి దక్షిణం రాలే. అంటే ఇక్కడ సేమ్ డైరెక్షన్ లేవు, ఆపోజిట్లు లేవు. మరి ఇలా వచ్చినప్పుడు ఏం చేస్తామంటే సేమ్ డైరెక్షన్ కానీ మరి ఆపోజిట్ డైరెక్షన్ కానీ లేవు. పశ్చిమానికి తూర్పు ఉండాలి లేదు, పశ్చిమానికి పశ్చిమం ఉండాలి లేదు, సేమ్ డైరెక్షన్ లేదు, ఆపోజిట్ లేవు. అలాంటప్పుడు ఈ రెండు నెంబర్ని స్క్వేర్లు చేసేస్తాం అన్నమాట. 20 స్క్వేర్ 21 స్క్వేర్, తర్వాత రూట్ కట్టేస్తాం. సో అప్పుడు ఎంత? 841కి వర్గమూలం ఎంత? 29. ఇలా కూడా చేసుకోవచ్చు వితౌట్ డయాగ్రామ్. అంటే తూర్పుకి వెళ్ళిన తర్వాత కుడిపక్క కంటే దక్షిణం 21, దక్షిణానికి వెళ్ళిన తర్వాత మళ్ళీ కుడిపక్క, దక్షిణానికి కుడిపక్క అంటే పశ్చిమం 40. సో ఇలా చూడండి తూర్పు పడమర ఆపోజిట్లు కాబట్టి మైనస్ చేస్తాం, 40 - 20 - 20. మరి వాల్యూ ఏంటి? ఎక్కువగా 40 పశ్చిమానికి ఉంది కాబట్టి పశ్చిమ 20 తీసుకుంటాం. తర్వాత ఏం మిగిలింది? దక్షిణం 21. పశ్చిమానికి దక్షిణానికి ఇప్పుడు క్యాలిక్యులేట్ చేస్తాం. మరి రెండు కలపాలా తీసేయాలంటే రెండు సేమ్ డైరెక్షన్ అయితే కలుపుతాం, పశ్చిమానికి పశ్చిమం లేదుగా కలపకూడదు. మరి ఆపోజిట్లు పశ్చిమానికి తూర్పు ఉండాలి, ఉంటే తీసేస్తాం, లేదుగా ఆపోజిట్లు లేవు సేమ్ డైరెక్షన్లు లేవు. అప్పుడు ఏం చేస్తాం? ఆ రెండు వాల్యూస్ని స్క్వేర్ చేసి కలిపేస్తాం. 20 స్క్వేర్ ప్లస్ 21 స్క్వేర్ 841, అంటే దాని వర్గమూలం 29. అలా కూడా వితౌట్ డయాగ్రామ్ చేసుకోవచ్చు మనం, ఏది ఈజీగా ఉంటే అది. 22 వచ్చి మనకి బ్లడ్ రిలేషన్కి సంబంధించింది, రక్త సంబంధం. అయితే ఇక్కడ మరి డయాగ్రామ్ వేసుకుంటేనే మనకి ఈజీగా సాల్వ్ అవుతుంది. చూడండి డి యొక్క తల్లి వై అన్నారు, డి యొక్క తల్లి వై, ఓకే, టీ యొక్క సోదరి డి అన్నారు, టీ యొక్క సోదరి ఎవరు? డి. డయాగ్రామ్ అలా వేసుకోవచ్చుగా. నెక్స్ట్ టీ మరియు జేలు పెళ్ళి అనే జంట అన్నారు, టీ జేలు భార్యాభర్తలు, ఓకే. నెక్స్ట్ యు యొక్క తల్లి జే అన్నారు, యుకి తల్లి జే అంట, యు అనే వారికి తల్లి, తల్లిదండ్రుల పైన రాసుకోవాలిగా. యుకి తల్లి జే, జే తల్లి అయ్యారనుకోండి టీ తండ్రిగా, ఓకే. జేకి మరి ఏకైక సంతానం ఉన్నారంట, జేకి ఏకైక సంతానం అంటే ఇంక యూఏ అవ్వాలి. జే యొక్క తండ్రి ఎవరు? జడ్ అంట. జే యొక్క తండ్రి ఎవరు? జడ్, ఓకే. వైకి కేవలం ఇద్దరు సంతానం కలరు, సరిపోయిందిగా. వైకి కేవలం ఇద్దరే అంట, వైకి డి మరియు టీలు ఇద్దరే, అలాగే జేకి ఒకే ఒక సంతానం యు, సరిపోయింది.
ఇప్పుడు టీ జడ్కి ఏమవుతారు అన్నాడు. చూడండి, ఈ టీ అనేవారు జడ్కి ఏమవుతారంటే మరి కూతురికి భర్త. టీ అనేవారు జడ్కి ఏమవుతారు? కూతురికి భర్త అంటే అల్లుడు. టీ అనేవారు జడ్కి ఏమవుతారు? కూతురు భర్త అల్లుడు. సో అల్లుడు మనకి థర్డ్ వన్లో కనిపిస్తుంది. ఓకే, సో 23 నుంచి 25 మనకి వెన్ చిత్రాలకి సంబంధించి ఇచ్చారు. అందులో మొత్తం ఇక్కడ 500 మంది విద్యార్థులు ఉంటే 3 సబ్జెక్టులో డిస్టింక్షన్ పొందిన వాళ్ళు గురించి డీటెయిల్స్ ఇవ్వడం జరిగింది. అవి ఏంటి? రీజనింగ్, అర్థమెటిక్ అండ్ మ్యాథమెటిక్స్. మరి ఆ 3 సబ్జెక్టులో డిస్టింక్షన్ సాధించిన డీటెయిల్స్ ఇవ్వడం జరిగింది. ఇప్పుడు క్వశ్చన్ చూడండి, 2 సబ్జెక్టులో డిస్టింక్షన్ సాధించిన వాళ్ళ ఎంత శాతమో అన్నాడు. 2 సబ్జెక్టులు అంటే మనం ఏం చెక్ చేయాలి? ఇలా అన్నమాట, 2 సబ్జెక్టులు అంటే రీజనింగ్ అండ్ అర్థమెటిక్లో 12 మంది, అలాగే నెక్స్ట్ రీజనింగ్ అండ్ మ్యాథమెటిక్స్లో 15 మంది. 2 సబ్జెక్టులు అంటే రెండింటికి మాత్రమే కామన్గా ఉండే నెంబర్లు తీసుకోవాలి. అలాగే అర్థమెటిక్ అండ్ మ్యాథమెటిక్స్ 13 మంది. 2 సబ్జెక్టులో అన్నప్పుడు కేవలం రెండింటికి మాత్రమే కామన్గా ఉండే నెంబర్లు తీసుకోవాలి. 12 + 15 + 13 మరి ఎంత వచ్చిందో చూడండి. సో 27 40 మంది. 2 సబ్జెక్టులో డిస్టింక్షన్ పొందిన వాళ్ళు 40 మంది. కానీ వాడు ఏమడిగాడు? పర్సంటేజ్ అడిగాడు. అప్పుడు ఏం చేయాలి? మొత్తం 500 మంది విద్యార్థులు ఉంటే అందులో 2 సబ్జెక్టులో డిస్టింక్షన్ వచ్చిన వాళ్ళు 40 మంది. అలా అయితే 100కి ఎంత? అప్పుడు పర్సంటేజ్ వచ్చేస్తుంది మనకి, అంటే 100 × 40/500. మరి 00 క్యాన్సిల్ అయ్యి 5 ఇందులో 8 టైమ్స్ మనకి ఎంత? 8%. ఎక్కడ ఉంది? ఫస్ట్ వన్లో కనిపించింది. ఇది 24th ఏమి ఇచ్చారు చూడండి, డిస్టింక్షన్ సాధించిన విద్యార్థులు ఎంత శాతము? అంటే వీళ్ళందరూ కూడా డిస్టింక్షన్ సాధించిన వాళ్ళేగా, మొత్తం ఈ నెంబర్లన్నీ కలిపేయాలి. 42, 12, 11, 15, 47, 13, 50 మొత్తం ఎన్ని నెంబర్లు కలిస్తే డిస్టింక్షన్ సాధించిన వాళ్ళు వస్తుంది? చూడండి, అప్పుడు ఇందాక ఆల్రెడీ మనం కలిపేసాంగా, 40, 51, 93, 93, 143, 143, 147. సో కలిపితే మనకి ఎంత వచ్చింది? 190 వచ్చింది చూడండి. 190 మంది ఉన్నారు మొత్తం డిస్టింక్షన్ సాధించిన వాళ్ళు. ఎంతమందికి? 500 మందికి. కానీ పర్సంటేజ్ కావాలన్నాడుగా, అంటే 500 మంది విద్యార్థుల్లో 190 మందికి మరి డిస్టింక్షన్ వస్తే పర్సంటేజ్ 100కి ఎంత? మరి క్యాలిక్యులేషన్ తెలిసిందేగా, 100 × 190/500. మరి 00 క్యాన్సిల్ అయితే 5 వచ్చి ఇందులో 38 టైమ్స్, అంటే మన ఆన్సర్ ఎంత? 38%. 38% డిస్టింక్షన్ పొందిన విద్యార్థుల శాతం ఎంత అంటే 38. మరి క్వశ్చన్ నెంబర్ 25 చూడండి. క్వశ్చన్ నెంబర్ 25 గణితంలో డిస్టింక్షన్ అన్నాడు. గణితం అంటే ఇదంతా తీసుకోవాలి. కేవలం గణితం మాత్రమే అంటే 50 తీసుకోవాలి, అలా అనలేదుగా. గణితం అంటే ఇదంతా తీసుకోవాలి. ఇదంతా మరి ఇందులో గణితం అంటే మొత్తం అంతా తీసుకోవాలిగా. మరి అందులో గణితంలో డిస్టింక్షన్ వచ్చిన వాళ్ళు అంటే గణితంలో మొత్తం నెంబర్స్ ఎన్ని ఉన్నాయి చూడండి? 11, 15, 13, 50. మరి ఇవన్నీ కౌంట్ చేస్తే ఎంత వచ్చింది చూడండి? 63, 73, 78, 89, 89 వచ్చింది. మ్యాథమెటిక్స్లో డిస్టింక్షన్ వచ్చిన వాళ్ళు 89, అంటే 500 మందిలో 89 మందికి డిస్టింక్షన్ వస్తే మరి 100లో ఎంతమందికి? సో 100 × 89/500. మరి క్యాలిక్యులేషన్లో 00 క్యాన్సిల్ అయితే 5 ఇందులో 5 × 17 = 85. ఇంకా ఎంత ఉంది? 4 పాయింట్ పడితే 8, అంటే మరి 5 × 17 = 85 అంటే 4 ఉంది, పాయింట్ పెడితే 45 × 17.8%. సో మనకి ఆన్సర్ 1. ఈ విధంగా మనకి వెన్ చిత్రంలో ఈ విధంగా ఇవ్వడం జరిగింది. 26 to 30 మనకి డేటా సఫిషియన్సీ అంటే దత్తాంశ వివరణ ఇచ్చారు. అంటే మనకి 2 క్వశ్చన్ ఇచ్చిన తర్వాత 2 క్లూస్ ఇస్తారు, 2 ఎక్స్ప్లనేషన్స్, 2 వివరణలు ఇస్తారు. ఆ 2 ప్రవచనాల్లో ఏది కరెక్ట్గా, అంటే 1వది మాత్రమే ఉపయోగిస్తూ వస్తుందా, 2వది మాత్రమే ఉపయోగిస్తూ వస్తుందా, లేదా 2 కలిపితేనే వస్తుందా, 2 కలిపినా రాదా అనే విషయం చూసుకోవాలి. రమణ ఏ సంవత్సరంలో జన్మించారు అన్నాడు. దానికి 1లో ఏమిచ్చాడు? రమణ తండ్రి కన్నా 25 సంవత్సరాలు చిన్నవాడు. రమణ ఏ సంవత్సరంలో జన్మించాడంటే రమణ తన తండ్రి కన్నా 25 సంవత్సరాలు చిన్నవాడంట. మరి తన తండ్రి ఎప్పుడు జన్మించాడు తెలియాలిగా,
తెలియలేదు. కాబట్టి తండ్రి ఏ సంవత్సరంలో జన్మించాడో తెలిస్తే అప్పుడు రమణ ఏ సంవత్సరంలో జన్మించాడో తెలుస్తుంది. ఎందుకంటే 25 సంవత్సరాలు చిన్నవాడు అన్నాడు కాబట్టి. ఒకటి వల్ల రావట్లే. రెండవది, 64లో జన్మించిన రమణ యొక్క సోదరుడు, రమణ సోదరుడు 64లో జన్మించాడంట. తన తండ్రి కన్నా 35 సంవత్సరాలు చిన్నవాడు. ఇప్పుడు తెలుస్తుంది రమణ తండ్రి ఏ సంవత్సరంలో జన్మించాడో రెండులో తెలుస్తుంది. చూడండి, 1964లో ఎవరు జన్మించారు? రమణ బ్రదర్ జన్మించాడు. రమణ ఎవరు? సోదరుడు. మరి రమణ తండ్రి ఎప్పుడు? తన తండ్రి కన్నా 35 సంవత్సరాలు చిన్నవాడంట. ఎవరు? మనకి రమణ యొక్క సోదరుడు తన తండ్రి కన్నా 35 సంవత్సరాలు చిన్నవాడు. అంటే మరి మనం ఏం చేయాలి? ఇక్కడ చూడండి, 1929లో రమణ తండ్రి పుట్టడం జరిగింది. తండ్రి రమణ తండ్రి 1929 అయితే రమణ సోదరుడు 1964, అంటే 35 సంవత్సరాలు చిన్నవాడు అని తెలిసింది. ఇప్పుడు రమణ ఎప్పుడు జన్మించాడు తెలిసిపోతుందిగా. రమణ తండ్రి 1929 అయితే రమణ తన తండ్రి కన్నా 25 సంవత్సరాలు చిన్నవాడు. అంటే దీనికి 25 కలిపేసామనుకోండి, మనకి 1954లో మరి రమణ జన్మించాడు. దీన్ని బట్టి మనకి రెండు ప్రవచనాలు కలిపితే కానీ ఆన్సర్ రావట్లేదు. కాబట్టి రెండు కలిపి ప్రశ్నకు జవాబు ఇవ్వగలిగితే మూడవది. మనకి ఇంత పర్టికులర్గా అవసరం లేదండి, అంటే ఇదంతా డీటెయిల్గా ఏం చేయడం అవసరం లేదు. రెండులో తండ్రి జన్మించాడని తెలిసింది, తండ్రి కంటే వీడు 20 సంవత్సరాలు చిన్నవాడు. కాబట్టి 1 and 2 కలిపితే వచ్చేస్తుంది. ఇలా క్యాలిక్యులేషన్ పాటు ఏం అవసరం లే. ఓకే, నెక్స్ట్ ఇది కూడా మరి దత్తాంశ వివరణే. ఎన్ ఎంకి ఏమవుతారు అన్నాడు. మరి ఎన్ యొక్క భర్త ఓ అన్నాడు. ఇందులో ఎమ్ గొడవే లేదు, అందువల్ల ఒకటి వల్ల రాదు. మరి రెండు వల్ల వస్తుందా చూడండి. రెండులో అసలు మనకి చూడండి, ఎం యొక్క సోదరుడు యొక్క సోదరి జడ్ ఎవరనగా ఎన్ యొక్క కూతురు అన్నాడు. మరి మనకి రెండుకి ప్రత్యేకంగా వస్తుందా అంటే అది కనపట్లే. రెండు క్లబ్ చేసి చూద్దామండి అసలు. ఎన్ యొక్క భర్త ఎవరు? ఓ. 1వ ప్రవచనంలో ఎన్ యొక్క భర్త ఎవరు? ఓ అని ఇచ్చారు. 2లో ఎం యొక్క సోదరు యొక్క సోదరి జడ్ ఎవరనగా ఎన్ యొక్క కూతురు అంట. ఎన్ యొక్క కూతురు ఎవరు? జడ్డు. ఈ జడ్ ఎవరు? ఎం యొక్క సోదరుడు యొక్క సోదరు అంట. అచ్చా, ఎం అనే వారికి సోదరుడు ఉన్నారు, ఆ సోదరుడికి సోదరి. అంటే దీన్ని బట్టి ఎంకి కూడా సోదరి జడ్డే. సో ఎనక భర్త ఓ అన్నాడు 1వ ప్రవచనంలో. 2వ ప్రవచనంలో ఏమన్నాడు? ఎనక కూతురు జడ్ ఎవరంటే ఎం యొక్క సోదరుడికి సోదరి. ఇప్పుడు ఎన్ ఎంకి ఏమవుతారో తెలిసిపోతుందిగా. ఎన్ అన్నవారు ఎంకి ఏమవుతారు అంటే తల్లి అవుతారు. సో ఖచ్చితంగా మనకి 2 ఉపయోగించాలి. 1, 2 కలిస్తేనే మనకి ఆన్సర్ వచ్చే అవకాశం ఉంది. కాబట్టి దీనికి కూడా 3వదే. ఓకే, 28 చూద్దాం. మీరా, జ్యోతి, పింకీ మరియు సాధనలో ఎవరు పొడవైన వారు అన్నాడు. 1వ దాంట్లో ఏమన్నాడు? మీరా పింకీ మరియు సాధన కన్నా పొడవైంది కాదు. మీరా అంటండి పింకీ సాధన కన్నా, వీళ్ళిద్దరికన్నా పొడవు కాదంటండి. ఎవరు? మీరా. మీరైనవారు వీళ్ళిద్దరికంటా పొడవు కాదంటే పొట్టేగా. మరి వీళ్ళిద్దరిలో ఎవరు పొడవు? పింకీ సాధన. ఇద్దరిలో సాధన పింకీయా లేకపోతే పింకీ సాధన, ఇద్దరిలో ఎవరు పొడవో తెలియదండి. కానీ వాడు 1వ ప్రవచనంలో ఏమన్నాడంటే, మీరా పింకీ సాధన కన్నా పొడవైనది కాదు, వీళ్ళిద్దరికన్నా పొడవు కాదంటే పొట్టేగా. మరి వీళ్ళిద్దరిలో ఎవరు పొడవు? పింకీ సాధన. ముందు పింకీ వస్తారా ముందు సాధన వస్తారా తెలియదండి. ప్రస్తుతానికి 1వ దాంట్లో ఎవరు పొడవో తెలియట్లే. ఇప్పుడు 2 చూద్దామండి. జ్యోతి సాధన కన్నా పొడవైనది. సాధన కన్నా పొడవైనది అంట. మరి సాధన కన్నా పొడవైనది అంటే జ్యోతిని ఇక్కడ వేస్తామా? సాధన కన్నా పొడవైనది అంటే జ్యోతిని ఇక్కడ వేస్తామా? జ్యోతి మరి సాధన కన్నా పొడవైంది అన్నాడు, కరెక్టే అండి. మరి పింకీ కన్నా పొడవా చెప్పాడా? సాధన కన్నా పొడవన్నాడు, కరెక్టే. మరి పింకీ కన్నా పొడవేనా తెలియదుగా. సాధన కన్నా పొడవ అనుకోండి, ఇక్కడ వస్తారు పింకీకి సాధనకి మధ్యలో. ఒకవేళ ఇలా ఉందనుకోండి కంపారిజను, అప్పుడు ఎవరు? మనకి జ్యోతి ఇక్కడ వస్తారు. మరి ఖచ్చితమైన క్లారిటీ లేదండి. సో అసలు పింకీ సాధనాల్లో ఎవరు పొడవో తెలుసుకోవాలి ఫస్ట్. మరి వాడు
మనకి చూడండి, మీరా పింకీ సాధనల కన్నా పొడవు కాదు అంటే పొట్టని తెలుసు. మరి పింకీ సాధనలు ఎవరు పొడవు తెలిస్తేనే క్లారిటీ వస్తుందండి, అది తెలియదు. మరి రెండవ దాంట్లో ఏమిచ్చారు, జ్యోతి సాధన కన్నా పొడవు అంటండి. సాధన కన్నా పొడవు ఇక్కడ అవ్వచ్చు, సాధన కన్నా పొడవు ఇక్కడ అవ్వచ్చు. మరి ఈ రెండు కంపారిజన్లో ఫస్ట్ ప్లేస్ ఎవరు అనేది తెలియటం లేదు. కాబట్టి రెండు ఉపయోగించినా సరే మనకు ఆన్సర్ వచ్చే అవకాశం లేదు కాబట్టి సో నాలుగవది ఆన్సర్ అండి. 29 కూడా దత్తాంశ వివరణకే సంబంధించింది ఇచ్చారు. ఎక్స్ డబ్ల్యూకి ఏమవుతారు అన్నాడండి. మరి ఇక్కడ ఒకటో దాంట్లో అసలు డబ్ల్యూ లేనే లేరు, రెండులో డబ్ల్యూ ఉన్నారు, దానివల్ల ఏమైనా వస్తో చేద్దామండి. జడ్ యొక్క సోదరుడు ఎవరు? డబ్ల్యూ. మరియు జడ్ యొక్క తల్లి ఎవరు? ఎక్స్. ఎక్స్ డబ్ల్యూకి ఏమవుతారు తెలిసిపోతుంది కదండి. ఎక్స్ డబ్ల్యూకి తల్లి అవుతారు అంటే కేవలం రెండవ దాంట్లో వల్ల ఆన్సర్ వస్తుందండి, ఒకటోది అవసరం లేదు. ఎక్స్ యొక్క భర్త వి తెలిసినా తెలియకపోయినా మనకు అనవసరం అండి. రెండవ ప్రవచనంలో మరి జడ్కి సోదరుడు డబ్ల్యూ, జడ్కి తల్లి ఎక్స్, దీన్ని బట్టి ఎక్స్ డబ్ల్యూకి ఏమవుతారు? తల్లి. అంటే ఖచ్చితంగా మనకి మరి రెండు వల్లే మరి ఆన్సర్ వస్తుంది కాబట్టి ఓన్లీ టూ, రెండు మాత్రమే. క్వశ్చన్ నెంబర్ 30 అండి. ఈ కళాశాలలో కో ఎడ్యుకేషన్ కలదా? కో ఎడ్యుకేషన్ అంటే బాయ్స్ అండ్ గర్ల్స్ ఇద్దరు ఉంటారా లేదా అని అడుగుతున్నాడండి. మరి క్వశ్చన్, మరి ప్రవచనం వల్ల ఏమన్నాడు, ఈ కళాశాలలో మగ ఉపాధ్యాయుల కన్నా ఆడ ఉపాధ్యాయులు ఎక్కువగా ఉన్నారన్నాడండి. టీచర్స్ నుంచి మాట్లాడుతున్నాడు, వాడికి కావాల్సింది కో ఎడ్యుకేషన్ ఉందా అంటే తరగతిలో బాయ్స్ గర్ల్స్ ఇద్దరు ఉంటారా అన్నాడు. మరి ప్రవచనం వల్ల ఓన్లీ టీచర్స్ గురించి మాట్లాడాడండి. టీచర్స్ అంటే ఆడ ఉపాధ్యాయులు మగవారి కంటే ఆడవారు టీచర్స్ ఎక్కువ ఉన్నారు. ఇక్కడ కావాల్సింది ఏంటండి, స్టూడెంట్స్ మగవారు బాయ్స్ అండ్ గర్ల్స్ ఇద్దరు ఉన్నారా లేదని అడుగుతున్నాడు. కానీ ప్రవచనం ఒకటిలో వాడు కేవలం టీచర్స్ గురించే చెప్తున్నాడు కాబట్టి వన్ వల్ల రాదు, టూ వల్ల వస్తుందండి. పోనీ నాకు తెలిసినంత, నాకు తెలిసిన ఒక అమ్మాయి ఈ కళాశాల నుండి టాపర్ అంట. ఈ కళాశాలలో అమ్మాయి, నాకు తెలిసిన అమ్మాయి టాపర్ అన్నాడు, కరెక్టే. అంటే ఈ కళాశాలలో అమ్మాయిలు ఉన్నారు, మరి అబ్బాయిలు ఉన్నారు చెప్పాడండి. కో ఎడ్యుకేషన్ అంటే అమ్మాయిలు అబ్బాయిలు ఇద్దరు ఉన్నారా లేదా. మరి ఒకటవ ప్రవచనంలో ఓన్లీ టీచర్స్ గురించే మాట్లాడుతున్నాడు, అందువల్ల బాయ్స్ గర్ల్స్ స్ట్రెంత్ ఉందా లేదా అనేది తెలియదు. మరి ప్రవచనం టూలో ఏం చెప్తున్నాడండి, ఈ కళాశాలలో నాకు తెలిసిన అమ్మాయి టాపర్ అంటున్నాడు. మరి అమ్మాయి టాపర్, అమ్మాయి ఉందని తెలిసింది, అమ్మాయిలు ఉంటారని తెలిసింది, కానీ అబ్బాయిలు ఉన్నారా లేదా తెలియదుగా. దీన్ని బట్టి ఒకటి రెండు రెండింటి వల్ల కూడా మరి మనకి కో ఎడ్యుకేషన్ ఉందా లేదా అనే విషయం చెప్పలేము. ఒకటో దాంట్లోమో టీచర్స్ గురించి మాట్లాడుతున్నాడు, రెండవ దాంట్లో నాకు తెలిసిన అమ్మాయి గురించి మాట్లాడుతున్నాడు. అంటే మరి బాయ్స్ గురించి వివరణ లేదు ఇందులో కాబట్టి దీనివల్ల ఆన్సర్ వచ్చే అవకాశం లేదు కాబట్టి ఆన్సర్ 4th అండి. నెక్స్ట్ క్వశ్చన్ నెంబర్ 31, ఇది మనకి మ్యాథమెటికల్ ఆపరేషన్ అనే క్వశ్చన్ ఇది. సో 3 ఇక్కడ చూడండి, ఇంటూ అనగా డివిజన్, మైనస్ అనగా ఇంటూ, డివిజన్ అనగా ప్లస్, ప్లస్ అనగా మైనస్ అన్నారు కదా. మనకి ఇప్పుడు బ్రాకెట్లో వాడు ఇచ్చిన సింబల్స్ని వేరే సింబల్స్కి మార్చుకోవాలి మనం. చూడండి, మైనస్ మైనస్ అనగా ఇంటూ అన్నారు, డివిజన్ డివిజన్ అనగా ప్లస్. సో మైనస్ అనగా ఇంటూ, డివిజన్ అనగా ప్లస్, తర్వాత ఇంటూ ఇంటూ అనగా డివిజన్, ప్లస్ ప్లస్ స్థానంలో ప్లస్ అనగా మైనస్. ఇప్పుడు ఇది బాడ్మాస్ రూల్ ప్రకారం మనం ట్రై చేసుకుంటూ వెళ్ళాలి. బాడ్మాస్లో బి అంటే బ్రాకెట్గా ముందు బ్రాకెట్లో ఉండేవి సాల్వ్ చేసుకుంటూ వెళ్ళాలి. బ్రాకెట్లో చూడండి, మనకి డివిజన్ తర్వాత సో గుణకారము, తర్వాత కూడిక, తర్వాత తీసివేత, ముందు బ్రాకెట్. మరి బ్రాకెట్లో ఫస్ట్ ఏమున్నాయి, గుణకారం ఉందిగా 3 15 45 ప్లస్ 19, 45 ప్లస్ 19 ఎంత, 64. అంటే బ్రాకెట్లో 64, తర్వాత డివైడెడ్ బై 8, తర్వాత 6. ఇప్పుడు మనకి 64/8 అంటే 8 కదండి, 8 8. సో 8 - 6 = 2. అంటే వాడు సింబల్స్ని వేరే సింబల్స్లోకి రీప్లేస్ చేసుకుంటే మనకి ఎంత వచ్చిందంటే ఆన్సర్ 2 వచ్చింది. 32 చూడండి, మళ్ళీ సింబల్స్ మార్చుకోమన్నాడు. మైనస్ అంటే డివిజన్, ప్లస్ అంటే ఇంటూ, డివిజన్ అంటే మైనస్, ఇంటూ అంటే ప్లస్. ఈ క్రింది వాళ్ళలో ఏది ఖచ్చితమైన సమీకరణం అన్నారు. అయితే మనం 1 వేసుకుంటే చూడండి, 1 52. సో డివిజన్ డివిజన్ అనగా మైనస్, తర్వాత ప్లస్ ప్లస్ అనగా ఇంటూ, తర్వాత ఇంటూ ఇంటూ అనగా ప్లస్, సో మైనస్ మైనస్ అనగా డివిజన్.
ఇది 36 అవుతుందనే చెక్ చేసుకో, లేకపోతే ఇది న్యూమెరికల్ కాస్త ఫాస్ట్గా ఉండే వాళ్ళకి ఇది ఈజీగా సాల్వ్ చేయగలరు. సో ఇక్కడ చూడండి, బాట్ మాస్ రూల్ ప్రకారం ముందు డివిజన్కి చేయాలిగా 8/2 అంటే 4, తర్వాత బాట్ మాస్ రూల్లో డివిజన్ తర్వాత ఇంటూకి వెళ్ళాలిగా 4 5 20, తర్వాత ప్లస్ మామూలే, తర్వాత ఈ గుర్తులు వేసుకోవాలి. ఇప్పుడు ప్లస్ మైనస్లో ముందు ప్లస్ చేయాలిగా 52 4 56, అందులోంచి 20 తీస్తే 36. సో మరి ఫస్ట్ ఈక్వేషన్ ఓకే అయింది. సో మన ఆన్సర్ 1. 33-34 మనకి సీటింగ్ అరేంజ్మెంట్ ఇచ్చారు, అది కూడా వరుస క్రమంలో. మరి గోడ మీద కూర్చున్న వారు వాళ్ళందరూ కూడా ఈస్ట్ ఫేసింగ్లో ఉన్నారు అంటున్నాడు. మరి ఈస్ట్ ఫేసింగ్ అంటే మామూలుగా మనకి నార్త్, ఈస్టు, సౌత్, వెస్ట్. మరి ఈస్ట్ ఫేసింగ్ అన్నప్పుడు మీరు వరుస క్రమం కాబట్టి మనం ఇలా వరుస క్రమం తీసుకోవచ్చు, ఇలా 1 2 3 4 5 6 7. వాళ్ళందరూ కూడా ఈస్ట్ ఫేసింగ్ అంటే మనం ఈస్ట్ ఇలా వేసుకోవచ్చు. ఈస్ట్ ఫేసింగ్ ఈస్ట్ ఇది అయిందనుకోండి, ఈస్ట్ క్లాక్ వైజ్లో ఏముంటుందంటే దక్షిణం ఉంటుంది, దక్షిణము, దక్షిణానికి ఎదురుగా ఉత్తరం ఉంటుంది అన్నమాట. ఇప్పుడు మొత్తం 1 2 3 4 5 6 7 మెంబర్స్గా ఫస్ట్ ఎక్కడి నుంచి స్టార్ట్ చేయాలి చూడండి. మొత్తం మనకు పాయింట్లు 5 ఇచ్చారు, అందులో దక్షిణ చివర వైపు నుంచి 3వ స్థానంలో డి ఉన్నారు. మరి తూర్పు ఇది అయిందనుకోండి, తూర్పు క్లాక్ వైజ్లో దక్షిణం అండి, ఇది దక్షిణం అవుతుంది. మరి దక్షిణ చివరి నుంచి 3వ స్థానం అంటే 1 2 3 డి ఈ ప్లేస్లో ఉండాలన్నమాట అండి. సో మనకి ఆ పాయింట్ ఓకే. తర్వాత 2వ పాయింట్ చూడండి, డీకి తక్షణం కుడిపక్క సి అన్నాడండి. డీ ఇలా ఉన్నారనుకోండి, డీకి కుడి, డీకి ఎడమ, మన రైట్ మన లెఫ్ట్ అవుతాయండి. డీకి తక్షణం కుడిపక్క ఎవరు, సి అన్నాడు, సరిపోయిందండి. తర్వాత నెక్స్ట్ ఏ పాయింట్ తీసుకోవాలి చూడండి. తర్వాత పాయింట్ 3వ పాయింట్ తీసుకుంటే సరిపోతుంది చూడండి. బి ఒకవైపు చివరిన కలడు, మరియు అతనికి పక్కనే ఈ ఉన్నారు. బి ఒక చివరి అంటే బీని చివరి వేసుకున్నాం అనుకోండి, అతని పక్కన ఈ లేడుగా కాడు, బీని ఈ చివరి కాకుండా ఈ చివరి వేసుకుందామండి. బి అనేవారు ఒక చివరి ఉన్నారు, అతనికి పక్కనే ఈ ఉన్నారు. ఇది కూడా అయిపోయిందండి. నెక్స్ట్ చూడండి, 4వ పాయింట్, ఈకి ఎఫ్కి మధ్యలో జీ ఉన్నారు అన్నాడండి. ఈకి ఎఫ్కి మధ్యలో ఎవరు, జీ అనేవారు ఉన్నారు. మొత్తం 7 మెంబర్స్కి 6 మెంబర్స్ అయిపోయారు, ఒకే ఒక పర్సన్ ఏ మిగిలేరు. ఆ ఏని ఈ చివర మిగిలింది, ఇక్కడ రాసుకోవచ్చు మనం. ఇప్పుడు చూడండి, మొత్తం టోటల్ 7 మెంబర్స్ ఈస్ట్ ఫేసింగ్లో ఉన్నారు. క్వశ్చన్ చూద్దాం, ఈకి తక్షణం కుడిపక్క ఎవరు అన్నాడండి. ఈ ఇలా ఉన్నారుగా, ఈకి కుడి ఇదవుతుంది కదండి, మన కుడే తీసుకోవచ్చు. ఈకి తక్షణం కుడిపక్క ఎవరు, జీ. సో ఆప్షన్ 4 అండి ఇది. నెక్స్ట్ మనకి డి ఇద్దరు వ్యక్తుల మధ్య, ఏ ఇద్దరు వ్యక్తుల మధ్య కూర్చున్నారు అన్నాడు డి అనేవారు. చూడండి ఇక్కడ డి అనేవారు ఎవరెవరి మధ్యలో, ఎఫ్కే సికి మధ్యలో ఉన్నారు. డి అనేవారు ఎఫ్సీల మధ్య ఉన్నారు, డి అనేవారు ఎఫ్సీల మధ్య ఉన్నారు. ఒక రోజులో గడియారంలో ముళ్ళులు ఎన్నిసార్లు అమ్మంగా ఉంటాయన్నారండి. అంటే మనకి గడియారంలో తీసుకున్నాం అనుకోండి, 12 1 2 3 4 5 6 7 8 9 10 11. లంబం అంటే చూడండి, ఇప్పుడు 3 ఉన్నప్పుడు 2 ముళ్ళు లంబంగా కనిపిస్తాయండి, అంటే వాటి మధ్య డిగ్రీలు 90 డిగ్రీలు. మరి ఇలా రోజుకి ఎన్నిసార్లు కనిపిస్తాయి అంటున్నాడండి, రోజుకి ఎన్నిసార్లు కనిపిస్తాయి అంటున్నాడు. అప్పుడు మనం ఏం చేయాలంటే, యాక్చువల్గా 2 ముళ్ళు మధ్య లంబ దిశ అంటే 90 డిగ్రీలు కొన ఉండేవి గంటకు 2 సార్లు ఉంటాయండి, గంటకు 2 సార్లు. కానీ మనకి 8 to 10 2 అవర్స్కి 3 టైమ్స్ లంబంగా కనపడతాయండి. అలాగే 2 to 4కి 2 అవర్స్కి 3 టైమ్సే మనకి లంబంగా కనపడతాయండి. 2 ముళ్ళు ఒకదానికొకటి లంబ దిశలో, 8 to 10 2 అవర్స్కి 4 టైమ్స్ ఉండాలి కానీ 3 టైమ్సే. 2 to 4 2 అవర్స్కి 2 into 2 4 టైమ్స్ ఉండాలండి కానీ 3 టైమ్సే కనపడతాయండి. కానీ మిగతా వాటికి ప్రతి గంటకు 2 సార్లు అండి. అంటే 8 to 10 2 to 4 అంటే మనకి 12కి 4 తీసేద్దాం, 8 గంటలండి. అంటే మరి 8 2 16 అంటే ఒక హాఫ్ డేలో ప్రతి గంటకు 2 సార్లు లంబ దిశలో వస్తాయండి, 8 గంటలకు 8 2 16. అలాగే 8 to 10 2 to 4 ప్రతి గంటకు 2 సార్లు అయితే 8 to 10 2 అవర్స్కి 4 రావాలి కానీ 3 టైమ్సే వస్తాయండి. అలాగే 2 to 4 ప్రతి గంటకు 2 టైమ్స్ అంటే 2 to 4 4 టైమ్స్ రావాలి కానీ 3 టైమ్సే వస్తాయండి. కాబట్టి 3 3 6 16 6 22, ఒక హాఫ్ డేకి 22 టైమ్స్ అండి. హాఫ్ డేకి 22 అయితే మరి ఫుల్ డేకి ఎంత అంటే 2 into 2 44 టైమ్స్. ఆ విధంగా మనకి 44 సార్లు రోజుకి ముళ్ళు ఒకదానికొకటి లంబ దిశలో వస్తాయి. సో 8 to 10కి 2 to 4కి మాత్రం ప్రతి గంటకి 2 టైమ్స్ రావాల్సినవి. ఇక్కడ
2 అవర్స్కి 4 టైమ్స్ రావాలి, 3 టైమ్స్ వస్తుందండి. ఇక్కడ మరి 2 అవర్స్కి 4 టైమ్స్ రావాలి, ఎందుకంటే 3 టైమ్స్ వస్తుంది. ఎందుకంటే అండి, అది 8కి 9కి మధ్యలో ఒకసారి వస్తుందండి, 9కి 10కి మధ్యలో ఒకసారి వస్తుందండి, 9 అయినప్పుడు ఒకసారి అండి, అలా 3 టైమ్స్. అలాగే 2 టు 4 చూడండి, 2కి 3కి మధ్యలో ఒకసారి అండి, 3కి 4కి మధ్యలో ఒకసారి లంబ దిశలో ఉంటాయండి, 3 అయినప్పుడు ఒకసారి ఉంటాయండి అలా. కాబట్టి 1, 2, 3 అలా క్యాలిక్యులేట్ చేసుకోవచ్చు మనం. సో ఆన్సర్ వచ్చి 44 అండి. 36 వచ్చి ర్యాంకింగ్ టెస్ట్లో క్వశ్చన్ ఇచ్చారు చూడండి, ఒక తరగతిలో బాలురు వరుసలో నిలబడి ఉన్నారు, ఆ వరుసలో ఒక బాలుడు ఇటు నుంచి చూసినా 21 ఏంటండి, ఒక వరుసలో ఒక బాలుని ఇటు నుంచి చూసినా 21వ ప్లేస్లో ఉన్నాడు, మరి ఇటు నుంచి చూసినా 21వ ప్లేస్లో ఉన్నాడు. అలా అయితే మొత్తం ఎంతమంది ఉంటారు అంటే, మొత్తం నెంబర్ ఆఫ్ బాయ్స్ ఈక్వల్ టు ఫస్ట్ నుంచి మరియు లాస్ట్ నుంచి -1. ఫస్ట్ నుంచి అతడి ప్లేస్ ఎంత? 21వ ప్లేసే. లాస్ట్ నుంచి అతడి ప్లేస్ ఎంత? 21వ ప్లేసే. సో 21 + 21 - 1 -42 - 1 = 41. సో ఎంతమంది ఆ వరుసలో ఉన్నారు అంటే 41 మంది ఉన్నారు. 37th క్వశ్చన్ చూడండి, ఇది కూడా ర్యాంకింగ్ టెస్టే. మహేష్ మరియు సురేష్ యొక్క ర్యాంకులు పైనుంచి వరుసగా 7వ ర్యాంకు మరియు 11వ ర్యాంకు. అయితే మొత్తం తరగతిలో 31 మంది విద్యార్థులు ఉన్నారు, ఆ తరగతి గదిలో కింద నుంచి వారి యొక్క ర్యాంకులు ఎంత? ఇప్పుడు చూడండి, మహేష్ ర్యాంకు ఎక్కడి నుంచి రావాలండి? క్రింద నుంచి ర్యాంకు రావాలి, క్రింద ర్యాంకు రావాలి. అప్పుడు మనం ఏం చేస్తామండి ర్యాంకు రావాలంటే? n+1 - పైనుంచి ర్యాంకు తీసేస్తే చాలండి. మరి మహేష్ ర్యాంక్ కింద నుంచి రావాలంటే n ఎంత అండి? n వాల్యూ మొత్తం విద్యార్థులు 31 + 1 - 31 + 1. మహేష్ యొక్క ర్యాంకు పైనుంచి ఎంత చూడండి? మహేష్ యొక్క ర్యాంకు పైనుంచి ఎంత అంటే 7, అంటే 32లోంచి ఎంత అండి? 7 తీసేయాలి. 32లోంచి మరి 7 తీస్తే 25 కదండి, 25. కాబట్టి మనకి మహేష్ ర్యాంకు క్రింద నుంచి ఎంత అంటే 25. 25 మనకి ఒక చోటే కనపడినట్టు చూడండి, 25. మరి 21 ఎవరిది? సురేష్ది. సురేష్ ర్యాంకు క్రింద నుంచి ఎంత? అది కూడా తెలుసుకుందామండి. సురేష్ ర్యాంకు క్రింద నుంచి ఎంత? సో ఇక్కడ కూడా n+1 - పైనుంచి ర్యాంకు. మరి n వాల్యూ ఎంత అండి? 31 + 1 - మరి సురేష్ ర్యాంకు మరి పైనుంచి ఎంత అంటే మనకి 11. సో 31 + 1 - 32 - 11 అండి. అంటే ఎంత వచ్చింది చూడండి? 2లోంచి 1 తీస్తే 1, 3లోంచి 1 తీస్తే 2, 21. సో ఆ విధంగా మనకి ఆన్సర్ 3rd ఆప్షన్ వచ్చిందండి. 38 మనకి నాన్ వెర్బల్ రీజనింగ్లో భాగంగా ఇచ్చారు. మరి ఇక్కడ క్లారిటీ చూడండి, క్లియర్గానే ఉంది. సో ఫస్ట్ నుంచి సెకండు, సెకండ్ నుంచి థర్డ్, థర్డ్ నుంచి ఫోర్త్, తర్వాత వచ్చే పటాను కనుగొనండి అన్నాడండి. క్లియర్గా ఫస్ట్ నుంచి సెకండ్కి బాటమ్ లైన్లో ఒక లైన్ యాడ్ అయ్యిందండి. తర్వాత చూడండి మళ్ళీ వెర్టికల్గా యాడ్ అయ్యింది, కానీ సైజ్ తగ్గుతుందండి. తర్వాత నెక్స్ట్ చూడండి మళ్ళీ బాటంలో ఒక లైన్ యాడ్ అయ్యింది. కాబట్టి నెక్స్ట్ బాక్స్ మనకి ఎలా ఉండాలంటే క్లియర్గా తెలిసిపోతుంది. నెక్స్ట్ బాక్స్ ఎలా ఉండాలో మనకి బాటము వెర్టికల్ అంటే మనకి వెర్టికల్గా ఇంకో లైను తగ్గుకుంటూ రావాలి. బాటంలో 2 లైన్స్ మామూలే అండి. సో కాబట్టి నెక్స్ట్ సెకండ్ బాక్స్లో బాటం యాడ్ అయింది, థర్డ్లో వెర్టికల్ యాడ్ అయ్యిందండి, మళ్ళీ ఫోర్త్లో బాటం యాడ్ అయింది, మరి ఫిఫ్త్లో ఏమవ్వాలండి? మనకి వెర్టికల్గా యాడ్ అవ్వాలి. సో మరి ఆ టైప్ది మనకి ఎక్కడ కనిపిస్తుంది అంటే చూడండి, మనకి ఈ టైప్ బాక్స్ మనకి 3rd 1లో కనిపిస్తుందండి స్పష్టంగా. సో బాటం వెర్టికల్ మనకి క్లియర్గా ఆప్షన్ 3లో కనిపిస్తుంది. క్వశ్చన్ నెంబర్ 39 ఒకసారి క్లియర్గా అబ్జర్వ్ చేద్దండి ఎలా ఉందో. సో ఈ రెండు పిక్చర్లకి సారూప్యత ఎలాగుందో, ఈ రెండు పిక్చర్లు అలాగే ఉండాలంటండి. మరి చూడండి ఇక్కడ ఈ బాక్స్ నుంచి ఈ బాక్స్ ఎలా అవుతుందో. సో ఇక్కడ అవుట్ సైడ్ చూడండి, ఇది ఈ బాక్స్ క్లాక్ వైజ్లో చూడండి ఈ బాక్స్ ఎలా ఉందో. సో ఇలా ఉంది కదండి ఇది. మరి ఇక్కడ ఏమైందండి, క్లాక్ వైజ్లో మనకి 135 డిగ్రీస్ తిరిగిందండి.
అంటే ఇది క్లాక్ వైజ్ 135 అంటే ఇక్కడి నుంచి ఇక్కడికి 90 అండి, ఇక్కడి నుంచి ఇక్కడికి 45 అంటే మనకి ఎలా వచ్చిందండి ఇది? సో ఈ రకంగా వచ్చింది. సో క్లాక్ వైజ్ మనకి ఎంత అండి? 135 డిగ్రీలు తిరిగినట్టు అండి. మనం కూడా ఏం చేయాలండి ఇది? ఈ బాక్స్ ఉంది సార్, ఇది కూడా క్లాక్ వైజ్ ఎంత? ఇది ఇలా ఉండే బాక్స్ క్లాక్ వైజ్ ఎంత? 135 డిగ్రీలు తిరగాలండి. మరి దీనికి 135 అండి, చూడండి ఇక్కడి నుంచి ఇక్కడికి ఎంత అండి? ఇక్కడి నుంచి ఇక్కడికి 90, అక్కడి నుంచి 45, అంటే మనకి ఇలా రావాలన్నమాట అండి ఇలా. సో అండి మనకి ఇచ్చింది చూడండి, సో క్లాక్ వైజ్ 95 అంటే ఇది క్లాక్ వైజ్ ఇక్కడి నుంచి ఇక్కడికి 90, అక్కడి నుంచి ఇక్కడికి 45, క్లాక్ వైజ్ 135 డిగ్రీలు. మనకి ఒకటోది అలాగుంది, నెక్స్ట్ రెండోది అలాగుంది, నాలుగోది అలా ఉందండి. సో 1, 2, 4 అండి. నెక్స్ట్ మనకి లోపల చూడండి ఈ పిక్చర్ ఎలాగుందో, యాంటీ క్లాక్, యాంటీ క్లాక్ 135 డిగ్రీలు తిరుగుతుందండి. యాంటీ క్లాక్ 135 డిగ్రీలు. మనం కూడా ఇది యాంటీ క్లాక్ 135 డిగ్రీలు తిరుగుతాయి. దీన్ని చూడండి, దీనికి యాంటీ క్లాక్ 135 అండి, దీనికి యాంటీ క్లాక్ 135 అంటే ఎంత అండి చూడండి? సో ఇది 95, ఇంకొక 45 అంటే ఇలా రావాలండి. అంటే మనకి ఏ ప్లేస్ రావాలంటే మనకి క్లియర్గా చూడండి. సో ఒకటోది నాలుగోది కనిపిస్తున్నాయి చూడండి, 1, 4 ఆన్సర్ అండి. 1లో కానీ 4లో కానీ ఉండొచ్చండి. మరి నెక్స్ట్ 1, 4 అయిన తర్వాత ఈ లైన్ చూడండి, ఈ లైన్ చూడండి. సో క్లాక్ వైజ్లో ఇక్కడి నుంచి ఇక్కడికి ఎలా అయింది చూడండి, ఇది ఇక్కడి నుంచి ఇక్కడికి 90 డిగ్రీలు, 135. ఇది కూడా మనకి 135 యాంటీ క్లాక్లో తిరిగిందండి. ఇది లైన్ డయాగ్నల్ లైన్ అండి. సో ఇది కూడా మనకి యాంటీ క్లాక్లో 135. మరి ఇది కూడా డయాగ్నల్ లైన్ యాంటీ క్లాక్లో 135 అంటే ఇక్కడి నుంచి, సో ఇక్కడి నుంచి ఇక్కడికి 90 నిలువుగా రావాలండి. నిలువుగా వచ్చేది ఎక్కడ నుంచి చూడండి, నిలువుగా వచ్చేది మనకి క్లియర్గా 1లో కనిపిస్తుందండి. అంటే వాడు టోటల్గా పిక్చర్ ఏం చేశారంటే ఈ అవుటర్ది వచ్చి క్లాక్ వైజ్ 130 డిగ్రీలు, మనకి అవుటర్ క్లాక్ వైజ్ 130 డిగ్రీలు అంటే ఈ షేప్లో ఉండాలండి. సో అదేవిధంగా లోపల చూసారా ఈ బాక్స్ డయాగ్నల్ అయిన ఉండే బాక్స్ వచ్చి యాంటీ క్లాక్లో 135 అండి. ఇది యాంటీ క్లాక్లో 135 అంటే ఇలా వచ్చిందండి. సో ఇది కూడా మనకి యాంటీ క్లాక్లో 135 అంటే మనకి 1 రావాలి. సో కాబట్టి మన ఆన్సర్ వచ్చి ఓన్లీ 1. క్వశ్చన్ నెంబర్ 40 అండి. క్వశ్చన్ నెంబర్ 40 చూడండి, ఈ రెండు ఎలా వచ్చాయో నెక్స్ట్ రెండు అదేవిధంగా ఉండాలి. మరి ఇక్కడ షడ్భుజి 6 భుజాలు కలది, 1 తగ్గి 5 భుజాలు అయిందండి. అలాగే చతురస్రం 4 భుజాలది, 1 తగ్గి 3 భుజాలు గల త్రిభుజం అవ్వాలి. అదే ఓకే. సో 6 భుజాలు గల షడ్భుజి 1 భుజం తగ్గి 5 భుజాలు గల పంచభుజిగా మారింది. మరి ఇక్కడ 4 భుజాలు గల చతురస్రం 1 భుజం తగ్గి మరి త్రిభుజంగా మారిందండి. తర్వాత లోపల 2 ప్లేన్ స్క్వేర్స్ బయటికి అటు ఇటు వచ్చాయండి. ఇక్కడ కూడా లోపల ఉండే 2 ప్లేన్ స్క్వేర్స్ బయటకు వచ్చి అటు ఇటు మారాలి, కుడి ఎడమ. మధ్యలో ఏమైందండి? మరి డాట్ వచ్చింది, షేడెడ్ డాట్. మనకు కూడా మధ్యలో షేడెడ్ డాట్ రావాలి. మరి ఆ టైప్ది మనకి ఎక్కడ కనపడింది అంటే చూడండి, 2లో లేదు, 4లో లేదు, 3లో లేదు, 1లో మాత్రమే కనిపించిందండి. సో ఆన్సర్ ఓన్లీ 1. షామీ రిషుడ్, అనిహితి పబ్లికేషన్స్ ద్వారా తెలంగాణ ఎస్ఐ కానిస్టేబుల్ సంబంధించిన అన్ని బుక్స్ కూడా అవైలబుల్గా ఉన్నాయి. అర్థమెటిక్, అర్థమెటిక్ వర్క్ బుక్, రీజనింగ్, రీజనింగ్ వర్క్ బుక్, జనరల్ నాలెడ్జ్ బుక్, కరెంట్ అఫైర్ ఇయర్ బుక్, తెలంగాణ ఎస్ఐ ఇంగ్లీష్ బుక్, తెలంగాణ కానిస్టేబుల్ ఇంగ్లీష్ బుక్, ఇండియన్ హిస్టరీ, ఇండియన్ జోగ్రఫీ, ఇండియన్ ఎకానమీ, ఇండియన్ పాలిటీ, బయోలాజికల్ సైన్స్, ఫిజికల్ సైన్స్, తెలంగాణ హిస్టరీ, తెలంగాణ ఉద్యమం, ఎథిక్స్, తెలంగాణ ఎస్ఐ ప్రీవియస్ పేపర్స్, తెలంగాణ కానిస్టేబుల్ ప్రీవియస్ పేపర్స్, తెలంగాణ ఎస్ఐ మోడల్ పేపర్స్, తెలంగాణ కానిస్టేబుల్ మోడల్ పేపర్స్ అండ్ మంత్లీ మ్యాగజైన్. ఈ బుక్స్ అన్నీ తెలుగు మీడియం మరియు ఇంగ్లీష్ మీడియంలో లభించును.